ރައްޔިތުން މަޖިލިސްގެ ރައީސް، ރައީސް މުޙައްމަދު ނަޝީދަށް އަމާޒުކޮށް ދީފައިވާ ޓެރަރިޒަމް ހަމަލާގެ ތަހުގީގާ ގުޅުންހުރި މުހިއްމު މައުލޫމާތުތަކެއް ހިއްސާ ކުރުމަށް. އަޅުގަނޑު މިރޭ މި މައުލޫމާތުތައް ހިއްސާ ކުރި ކަމުގަ ވިޔަސް، މި ތަހުގީގަކީ އަދިވެސް ހިނގަމުންދާ ތަހުގީގަކަށް، ލައިވް އިންވެސްޓިގޭޝަން ކަން ހުރިހާ ފަރާތްތަކެއް މައުލޫމާތަށްޓަކާ ދަންނަވާލަން. މި ހަމަލާ ދިނުމުގެ އަމަލީ ގޮތުން ހަރަކާތްތެރިވި ހަތަރު މީހެއްގެ މައްޗަށް ދައުވާކޮށްދިނުމަށް އެދި، ޕްރޮސިކިއުޓަރ ޖެނެރަލްގެ އޮފީހަށް 2021 ޖުލައި 21 ވަނަ ދުވަހު ވަނީ ފޮނުވިފަ. ރައީސް ނަޝީދަށް ހަމަލާދީ މަރާލަން ޖެހޭ ކަމަށް މި މައްސަލާގަ ތުހުމަތު ކުރޭ ފަރާތްތަކަށް ވިސްނާދީ އަދި އިރުޝާދު ދިން ފަރާތެއް ތަހުގީގަށް ގަބޫލުކުރޭ ގޮތުގަ މި ހަމަލާ ރޭވުމުގަ އެންމެ އިސް އެއް ފަރާތް މިއަދު ވަގުތެއްގަ ވަނީ އައްޑޫ ސިޓީއިން ހައްޔަރު ކުރެވިފަ. އޭނާއަކީ ހއ. ހޯރަފުށީ އަލަނާސިގޭ މުޙައްމަދު ތަސްލީމް. މީނާއަކީ 2017 ވަނަ އަހަރު މާލޭގަ ހިންގަމުން އައި އަމިއްލަ ކުންފުންޏެއް ކަމަށްވާ އެޓިކް އިންޓަނޭޝަނަލް ޕްރައިވެޓް ލިމިޓެޑްގެ އޮފީސް ތެރޭގަ ބޮމެއް ހެދުމުގަ އަމަލީ ގޮތުން ހަރަކާތްތެރިވަމުން ދަނިކޮށް، 2017 ވަނަ އަހަރުގެ އޭޕްރީލް 26 ވަނަ ދުވަހު ހައްޔަރު ކުރެވި، ތަހުގީގުކޮށް، އޭނާގެ މައްސަލަ ޝަރީއަތަށް ހުށަހަޅާފަ ވަނިކޮށް، 2018 ވަނަ އަހަރުގެ އޮކްޓޯބަރު 4 ވަނަ ދުވަހު ބަންދުން ދޫކޮށްފަވާ މީހެއް. ދޫކޮށްލި މައްސަލާގަ އިސްތިއުނާފް ކުރެވުނު ނަމަވެސް، 6 މޭގެ ހަމަލާއާ ގުޅިގެން ހިންގުނު އޮޕަރޭޝަންގަ އަލުން ހައްޔަރު ކުރުމާ ގުޅިގެން އިސްތިއުނާފް ނުނިމި 2 އަހަރަށްވުރެ ގިނަ ދުވަސް ވެފަ ވާތީ އެ މައްސަލަ އަނބުރާ ވަނީ ގެނެވިފަ. ތަހުގީގަށް މިހާތަނަށް ހޯދުނު މައުލޫމާތުތަކުގެ އަލީގަ މި ހަމަލާ ދިނުމުގަ ބައިވެރި ފަރާތްތަކުން އެ ފަރާތްތައް ގަބޫލުކުރާ ކުރުމުގެ މައްޗަށް ރައީސް ނަޝީދުގެ ފުރާނަ ނަގާލުމަށް ނިންމާ، އެކަމުގެ ރޭވުންތަކާ ތައްޔާރީތައް 2019 ވަނަ އަހަރުން ފެށިގެން ވަމުން އައިސް، 2020 ވަނަ އަހަރުގެ ފަހުކޮޅުން ފެށިގެން މި ހަމަލާ ދިނުމުގެ ގޮތުން އަމަލީ ގޮތުން މަސައްކަތް ފަށާފަވާކަން ފާހަގަ ކުރެވިފަވޭ. 6 މޭގަ ދެވުނު ހަމަލާއަކީ މިގޮތުން ހަމަލާ ދޭން އުޅުނު ތިންވަނަ ފަހަރު. އޭގެ ތަފްސީލް ފަހުން ބަޔާން ކުރެވިގެންދާނެ. މިހާތަނަށް މި މައްސަލައާ ގުޅިގެން ތަހުގީގު ކުރެވުނު ބައެއް މަސައްކަތްތަކާ ބެހޭ ތަފްސީލް އަޅުގަނޑު ދަންނަވާލާނަން. އެގޮތުން ސުވާލުކޮށް ބަޔާން ނެގުމުގެ ހަރަކާތަށް ބަލާލާއިރުގަ 840އަށްވުރެ ގިނަ މީހުންނާ ފުލުހުން ބައްދަލުކޮށް މައުލޫމާތު ހޯދާފަވޭ. މީގެ ތެރޭގަ ފުލުހުން ޑޯ ޓު ޑޯއަށް ކޮށްފަވާ ވިޒިޓްތައް ވެސް ހިމެނޭ. 228 މީހުންނާ އިންޓަވިއުކޮށް އެފަރާތްތަކުގެ ބަޔާން ނެގިފަވޭ. ސީސީޓީވީ ފުޓޭޖާ ގުޅިގެން ކުރެވުނު މަސައްކަތަށް ބަލާއިރު، އަމިއްލަ މީސްމީހުންގެ 109 ތަނަކުން ސީސީޓީވީ ފުޓޭޖް ތަހުގީގަށް ލިބިފަވޭ. އަމިއްލަ ކެމެރާތަކުގެ ޖުމްލަ ވަގުތުން ދަންނަވާކަށް ވަންޏާ، 5716 ގަޑިއިރުގެ ފުޓޭޖް މި ތަހުގީގުގެ ބޭނުމަށް ރިޓެއިން ކުރެވި ދިރާސާ ކުރެވިފަވޭ. މާލެ އަދި ހުޅުމާލެ ހިމެނޭހެން 190 ތަނެއްގަ ހަރުކުރެވިފަވާ 372 ޕޮލިސް ސަރވިސްގެ ސީސީޓީވީ ކެމެރާގެ ފުޓޭޖް، ޖުމްލަކޮށް ދަންނަވާކަށް ވަންޏާމު 60,072 ގަޑިއިރުގެ ފުޓޭޖް ނަގާ ރިޓެއިންކޮށް އަދި އެނަލައިޒް ކުރެވިފަވޭ. ސީސީޓީވީ ފުޓޭޖް އެނަލައިޒްކޮށް މައްސަލަޔާ ގުޅުންހުރި އެވިޑެންސް ފުޓޭޖް ހިމެނޭ ވަކިވަކި ކެމެރާތަކުގެ އަދަދު 206އަކަށް އަރާ. މީގެ ތެރެއިން ތަހުގީގަށް ހޯދިފަވާ ކެމެރާތަކުން ތުހުމަތުކުރެވޭ ފަރާތްތަކުގެ ހަރަކާތްތައް ދައްކުވާދޭ 1829 ކްލިޕެއް އަޅުމެންނަށް ހޯދިފަވޭ. މިއާއެކު ބަލާ ފާސްކުރުމުގެ ހަރަކާތްތަކަށް ބަލާލާއިރުގަ ޖުމްލަ 103 ބަލާ ފާސްކުރުމެއް ކުރިޔަށް ގެންދެވިފަވޭ. މީގެ ތެރޭގަ ތަންތަނާ، އުޅަނދުފަހަރާ އަދި މީހުން ހިމެނޭ. ފޮރެންސިކްސްގެ މަސައްކަތަށް ބަލާއިރުގަ ހާދިސާ ހިނގި މައި ސައިޓް ނުވަތަ ކްރައިމް ސީންގެ ޕްރޮސެސް ކުރުމަށްޓަކާ 9 ގަޑިއިރު އަޅުމެންގެ ފޮރެންސިކްސްގެ ސީން އޮފް ކްރައިމް އޮފިސާސް ފުރިހަމަކޮށްފަވޭ. 830އަށްވުރެ ގިނަ ފިޒިކަލް އެވިޑެންސް ނުވަތަ މާއްދީ ހެކި ނެގިފަވޭ އެ ސީން އޮފް ކްރައިމް ތެރެއިން. 220އަށްވުރެ ގިނަ އިރު ސްކްރީނިންގެ މަސައްކަތުގަ ހޭދަކޮށްފަވޭ. 20 ފޮރެންސިކް އެނަލިސްޓުން ވެގެން ޖުމްލަ 3125 ގަޑިއިރު ލެބޯޓްރީ އެނަލިސިސްގެ މަސައްކަތުގަ ހޭދަކޮށްފަވޭ. ރާއްޖޭން ބޭރުގެ ދެ ޕާޓްނަރ އެޖެންސީގެ ލެބޯޓްރީއަށް މި ދެންނެވި ފިޒިކަލް އެވިޑެންސްގެ ސާމްޕަލްތައް ފޮނުވި ތަހުލީލް ކުރެވެމުން މިހާރުވެސް އެބަ ގެންދޭ. މީގެ ތެރެއިން އޮސްޓްރޭލިއާގެ އޮސްޓްރޭލިއަން ފެޑެރަލް ޕޮލިސް އިން ކުރިޔަށް ގެންދިޔަ ތަހުލީލްތަކުގެ ރިޕޯޓް ލިބި، މި ރިޕޯޓްތަކުގެ ތެރޭގަ އައިއީޑީގެ އެނަލިސިސް ހެދިފަވޭ، އަދި ސީސީޓީވީ ފުޓޭޖް އެންހޭންސް ކުރެވިފަވޭ. މި މައްސަލާގަ 21 ޖުލައިގަ ދައުވާކުރުމަށްޓަކާ ޕްރޮސިކިއުޓަރ ޖެނެރަލް އޮފީހަށް ފޮނުވިފަ ފަރާތްތަކަކީ ވާވް ތިނަދޫ، ހިޔާ، އަދުހަމް އަޙްމަދު ރަޝީދު، ގާފް އަލިފް ކޮނޑޭ، ފޮޅޭމާ، ތަހުމީން އަޙްމަދު، ކާފް މާލެ، މީމް އަލިފް ފޭރުގެ، މުޖާޒް އަޙްމަދު، ލާމް ގަން، ދުންފިނި އުފާ، އަޙްމަދު ފާތިޙް. ތަހުގީގުގެ ހޯދުންތަކަށް ބަލާއިރު، ދައުވާކުރަން ފޮނުވުނު މީހުންގެ ތެރެއިން އަދުހަމް އަޙްމަދު ރަޝީދަކީ ހަމަލާ ދިނުމަށްޓަކާ އަތަމާ ޕެލެސް ގޯޅިގަނޑުގަ ހުރެގެން ބޮން ގޮއްވާލި މީހާ. މީނާ ހުރީ މި ހަމަލާ ޖާނުން ފިދާވެގެން ވެސް ދޭން ތައްޔާރަށްކަން ތަހުގީގަށް މިހާރު ހޯދިފަވޭ. ތަހުމީން އަޙްމަދަކީ މި މައްސަލާގަ ހަމަލާ ދިނުމަށް ބޭނުންކުރި ސައިކަލުގެ ވެރިފަރާތް އަދި ސައިކަލުގެ ބޮން ހަރުކުރުމުގަ ބައިވެރިވި މީހެއްގެ އިތުރުން މި ހަމަލާ ދިން ސެލްގެ އިސް މީހެއްކަން ތަހުގީގަށް އެނގިފަވޭ. މުޖާޒް އަޙްމަދަކީ ހަމަލާ ދިނުމަށްފަހު އަދުހަމް ފިލައިގެން ދިޔުމާ ލައިގެން ހުރި އަންނައުނު ބަދަލުކޮށް މާލޭގަ އެރޭ ފިލައި ހުރުމަށް މަގުފަހިކޮށްދިން މީހާ. އަޙްމަދު ފާތިޙް ހަމަލާ ދިނުމަށްފަހު އަދުހަމް ރަޝީދު ފިލަން އެހީތެރިވެ ދިނުމަށް މުޖާޒް އޭނާ ގާތަށް އެވަގުތު ސައިކަލުގަ ގެންގޮސްދިން މީހާ. މި ހަތަރު މީހުންގެ އިތުރުން މި މައްސަލާގަ ތުހުމަތު ކުރެވިގެން ތަހުގީގު އިތުރަށް މިހާރު ހިނގަމުންދާ ފަރާތްތަކަކީ ނޫނު މަނަދޫ ނޫރީގޭ އަލީ ހައިޝަމް، ކާފް މާލެ މާފަންނު ކުދެހިގެ އިސްހާޤް، ގާފް އަލިފް ވިލިނގިލި ކުދުރުވާގެ ފަހުމީ އަލީ، އަލިފް އަލިފް މާޅޮސް އަސަރީގެ މުޙައްމަދު ނާޒިމް، ހާ އަލިފް މޮޅަދޫ ބަހާރުގެ ޢަބްދުﷲ އަލިމަނިކް، ހާ އަލިފް ހޯރަފުށި އަލަނާސިގެ މުޙައްމަދު ތަސްލީމް. މިހާތަނަށް ލިބިފައިވާ މައުލޫމާތުތަކަށް ބަލާއިރުގަ ހަމަލާ ދިނުމަށް ރާވާ ހިންގުމުގަ އެންމެ އިސް ދައުރެއް އަދާކޮށްފައިވާ މީހުންނަކީ މުޙައްމަދު ތަސްލީމް، އިސްހާޤް އަދި އަލީ ހައިޝަމް. މިމީހުންގެ ތެރެއިން އަލީ ހައިޝަމްގެ ބައި ޑިއުޓީ ޕްރޮސިކިއުޝަންގެ މަރުހަލާއަށް މިހާރު ވާނީ ފޮނުވިފަ. މީގެ ބޭނުމަކީ ތަހުގީގުގަ އޭނާއާ ގުޅޭގޮތުން ފުރިހަމަ ކުރަން ޖެހޭ އިތުރު އެއްވެސް ކަމެއް އޮތްތޯ ޕްރޮސިކިއުޓަރ ޖެނެރަލް އޮފީހާ މަޝްވަރާކޮށްގެން ކުރިއަށް ގެންދިއުން. އަދި އެކަން ކަށަވަރު ކުރުން. އަލީ ހައިޝަމަކީ ގޮއްވާލެވުނު ސައިކަލުގަ ބޮން ހަރުކުރުމުގަ އަމަލީ ގޮތުން ހަރަކާތްތެރިވި ފަރާތެއް. އިސްހާޤަކީ މި ހަމަލާ ރާވާ ހިންގުމުގަ އިސް ދައުރެއް އަދާކުރި މީހެއް. އަދި ހަމަލާޔަށް އަދުހަމް ރަޝީދު ތައްޔާރު ކުރުމުގަ އެންމެ އިސްކޮށް ހަރަކާތްތެރިވި އެކަކު. ފަހުމީ އަލީއާ މުޙައްމަދު ނާޒިމަކީ ވެސް މި ހަމަލާގަ އަމަލީ ގޮތުން އެކި ދައުރު އަދާކޮށްފަވާ ދެމީހުން. ޢަބްދުﷲ އަލިމަނިކަކީ ދިވެހިރާއްޖޭގަ ހަރުކަށި ފިކުރު ފެތުރުމުގަ އިސްކޮށް ހަރަކާތްތެރިވާ މީހެއް. މި ހަމަލާދިން އަދުހަމް އަޙްމަދު ރަޝީދު ފިލުވުމާ ހެކި ނައްތާލުމުގަ އަމަލީ ގޮތުން ބައިވެރިވެ އެފަދަ ދައުރެއް އަދާކޮށްފާކަން ތަހުގީގަށް މައުލޫމާތު ލިބިފަވޭ. މުޙައްމަދު ތަސްލީމަކީ ރައީސް ނަޝީދަކީ އިސްލާމް ދީނުން ބޭރުވެ، މުރުތައްދުވެފަވާ މީހެއްކަމަށް ކަނޑައަޅާ، ރައީސް ނަޝީދަކީ މަރާލަން ޖެހޭ މީހެއްކަމަށް ބުނެ، އެކަމަށް ވަކާލާތުކޮށް، ހަރުކަށި ފިކުރަށް މި ސެލްގެ މީހުން ވައްދާ ސެލްއެއްގެ ގޮތުގަ އޮޕަރޭޓް ކުރަންވީ ގޮތް ކިޔާދީ، އަދި އެކަމާ ބެހޭ ވީޑިއޯއާއި ފޮތްތައް މި މީހުންނަށް ދީ ހަދާފަވާ މީހެއް. ޖުމްލަކޮށް މި ދަންނަވާލީ، މި މައްސަލާގަ މިހާތަނަށް މި ހިންގުނު މި ގާތްގަނޑަކަށް ފާއިތުވެދިޔަ 90 ދުވަހެއްހާ ދުވަސް މުއްދަތުގެ ތެރޭގަ ތަހުގީގަށް ބަންދުކުރެވޭ ފަރާތްތަކުގެ ތެރެއިން ޕްރޮސިކިއުޓް ކުރުމަށްޓަކާ ފޮނުވާ ފަރާތްތަކުގެ މައްޗަށް އަޅުމެންނަށް ހޯދިފަވާ މައުލޫމާތާ އެ ފަރާތްތަކުން އަދާކޮށްފަވާ ދައުރު އަދި ހަމައެއާއެކީގަ ތަހުގީގު މިހާރުވެސް ހިނގަމުންދާ ފަރާތްތަކުގެ އަޅުމެންނަށް އެނގެން ހުރި މައުލޫމާތާ ހޯދިފަވާ ހެކި ގަރީނާތަކުގެ މައްޗަށް އެ ފަރާތްތަކުގެ ދައުރު މިންވަރު މި ހާމަކުރީ. މީގެ އިތުރުން މިރޭ އަޅުމެންގެ އެއް މަޤްޞަދު އެއީ މި ހަމަލާގެ ފަހަތުގަ މިއޮތް މޯޓިވް ވަރަށް ސާފުކޮށް ބަޔާންކޮށްދިނުން. އަދި ހަމަ އެއާއެކީގަ މި ހަމަލާ، މިފަދަ ހަމަލާއެއްގަ ފެސިލިޓޭޓް ކޮށްދިނުމާ، އަދި ފެސިލިޓޭޓް ކޮށްދިނުމުގެ އެއްވެސް މިންވަރަކަށް ފައިސާގެ ހޭދައެއް ކޮށްފަވާ ކަމަށް ވަންޏާމު، އެ ފައިސާ ހޭދަކޮށްފަވާ މިންވަރު ދެނެގަތުމަށްޓަކާ ފުލުހުން މިހާތަނަށް ކޮށްފަވާ ތަހުގީގާ އަދި ކުރަމުންދާ ތަހުގީގު ތަފްސީލުވެސް މިރޭ އަޅުމެން ހިއްސާކުރާނަން. ހަރުކަށި ފިކުރުގެ މައްސަލައަށް ހައްލު ހޯދުމަށްޓަކާ، ޚާއްޞަ ގޮތެއްގަ ޖިނާއީ ނިޒާމުގެ ތެރެއިން ފިޔަވަޅު އަޅާ މިފަދަ ހަމަލާތައް ހުއްޓުވުމަށްޓަކާ ހަރުދަނާ މަސައްކަތްތަކެއް ކުރުމަށް މިހާރު ވަނީ ފެށިފަ. އެގޮތުން ރައްޔިތުން މަޖިލިސްގެ 241 ކޮމިޓީގެ ރިޕޯޓުގަ ކަނޑައަޅާފަ ނުވަތަ ބަޔާންކޮށްފަ ރިކޮމެންޑޭޝަންތަކާ ގުޅިގެން އަޅުމެންގެ ފުލުހުންގެ އިދާރާޔާ ދިވެހި ފުލުހުން ޚިދުމަތް އަދި އަޅުމެންގެ މި މަސައްކަތާ ގުޅުންހުރި ދައުލަތުގެ އެހެނިހެން މުއައްސަސާތަކާ ގުޅިގެން މަސައްކަތްތަކެއް މިހާރުވެސް ކުރަން ވަނީ ފެށިފަ. ވަކިން ޚާއްޞަކޮށް، ދިވެހި ފުލުހުންގެ ޚިދުމަތުގެ ތެރޭގަ ތަހުގީގާ، އޮޕަރޭޝަންސާ އަދި އިންޓެލިޖެންސާ އިންޓަގްރޭޓް ކުރެވިގެން، ވަޔަލެންޓް އެކްސްޓްރީމިޒަމް ނުވަތަ ހަރުކަށި ފިކުރަށް ފިޔަވަޅު އެޅުމަށްޓަކާ، އިތުރު ހަރުދަނާކަން ގެނައުމަށްޓަކާ މަސައްކަތްތަކެއް ކުރަން މިހާރު މިވަނީ ފެށިފަ. މިހާހިސާބުން އަޅުގަނޑު ޕްރޮސިކިއުޓަރ ޖެނެރަލް އުސްތާޛު ޙުސައިން ޝަމީމަށް ފުރުޞަތު އަރުވާނަން ޕްރޮސިކިއުޓަރ ޖެނެރަލްގެ ފަރާތުން އެއްޗެއް ވިދާޅުވުމަށް. އައްސަލާމު ޢަލައިކުމް. ޝުކުރިއްޔާ. އާދެ، މި މައްސަލާގެ ތަހުގީގު ފެށުމާ އެއްކޮށް، ޕްރޮސިކިއުޓަރ ޖެނެރަލްގެ އޮފީހުގެ ވަކީލުން، ޕްރޮސިކިއުޓަރުން ފުލުހުންނާ އެއްކޮށް މަސައްކަތް ކުރަމުން ގެންދެވި، އަޅުގަނޑުމެންގެ ބޭފުޅަކު، ދެބޭފުޅަކު މި މައްސަލާގެ ތަހުގީގު ޓީމާ އެއްކޮށް އަބަދުވެސް ހަރަކާތްތެރިވަމުން ގެންދެވި. ދެން، މި މަސައްކަތުގެ ތެރޭގަ ތަހުގީގަށް ބޭނުންވާ ގާނޫނީ ލަފަޔާ އިޖުރާއީ ކަންކަމުގަ ބޭނުންވާ ލަފަޔާ، ބައެއްކަހަލަ އަމުރުތައް ހޯދުމުގަ ބޭނުންވާ ލަފާ ހަމަ އަބަދުވެސް ދެމުން ދިޔަ. އަދި ކޮންމެ ހަފްތާއަކު އެއްފަހަރު ސީދާ އަޅުގަނޑަށް މި މައްސަލާގެ އަޕްޑޭޓެއް، މި މައްސަލާގެ ތަހުގީގު ހިނގަމުންދާ ގޮތް ފުލުހުން ހިއްސާ ކުރައްވަމުން ގެންދެވި. އަޅުމެން ދިޔައީ ވަރަށް ގާތުން މި ތަހުގީގު ކަންތައްތައް ބަލަމުން. އަދި މިހާރުވެސް މި ގެންދަނީ ބަލަމުން. ދެން މި މައްސަލާގަ މިހާތަނަށް ދެންމެ ސީޕީ އެ ވިދާޅުވީ ހަތަރު މީހެއްގެ މައްޗަށް ދައުވާ ކުރުމަށްޓަކާ ޕީޖީ އޮފީހަށް މައްސަލަ ފޮނުއްވާފަ ވޭ. އެ ހަތަރު މީހުންގެ މި ގާނޫނު ބުނާ ގޮތުން އަޅުގަނޑުމެންނަށް މި ލިބެނީ 15 ދުވަސް އެ މައްސަލައިގެ ގޮތެއް ނިންމުމަށް. އިރާދަކުރެއްވިއްޔާ، އެ 15 ދުވަހުގެ ތެރޭގަ އަޅުގަނޑުމެންނަށް މި މައްސަލައިގަ ކުރާ ދައުވާތަކާ އެ ތަފްސީލްތައް ކޯޓަށް ހުށަހަޅާނަން. އަދި ކޯޓަށް ހުށަހަޅާފަ އެ ހުށަހެޅޭ ދައުވާތަކުގެ ތަފްސީލްތައް ތިބޭފުޅުންނާ ހިއްސާ ކުރަން. މީގެ މިއަންނަ މަހު ކުރީކޮޅު ތިބޭފުޅުންނާ އަޅުގަނޑުމެން އަދި ވަކިން ބައްދަލު ކުރާނަން. އެ ދައުވާތަކުގެ ތަފްސީލްތައް ތިބޭފުޅުންނަށް އަރުވާނަން. މިހާރު ދާ މަރުހަލާއަކީ ފުލުހުން އެއްކުރައްވާފަ ހުރި ހުރިހާ މައުލޫމާތެއް ދިރާސާކޮށް، އޭގަ އަޅުގަނޑުމެން ކޯޓަށް ހުށަހަޅާން ޑޮކިއުމަންޓްތަކާ، ހުށަނާޅާން ޑޮކިއުމަންޓްތަކާ މިކަންކަން ސާފުކޮށް ބަޔާންކުރުމާ، އެ ދައުވާތައް އެކުލަވާލުމުގެ މަސައްކަތް މިހާރު ކުރިއަށް މިދަނީ. އަޅުގަނޑުމެންނަށް އެބަ އޮތް 11 ބޮކްސް ފައިލްގެ ލިޔުންތައް މި މައްސަލާގަ ލިބިފަ. އެހެންމަ އެ ހުރިހާ ލިޔުމެއް މިހާރު އެދަނީ ދިރާސާ ކުރެވެމުން. އަދި އިތުރަށް ބައެއް މައުލޫމާތުތައް އަދި އިތުރަށްވެސް ލިބެން ހުރީމަ، އެ މައުލޫމާތުތަކަށްވެސް އަޅުގަނޑުމެން މިދަނީ މި ބަލަމުން. ދެން މި މައްސަލާގަ މިހާތަނަށް ތުހުމަތު ކުރެވޭ މީހުންގެ ތެރެއިން ބައެއް މީހުން އިއުތިރާފްގެ އެއްބަސްވުން ހަދަން އަޅުގަނޑުމެންނާ ވާހަކަ ދައްކަމުން އެބަ ދޭ. އަޅުގަނޑުމެން އަދި އެކަމަކަށް ގޮތެއް ނިންމާފައެއް ނުވާނެ. އަޅުގަނޑުމެން އެ ޑިސްކަޝަންތައް އިތުރަށް ކުރިއަށް ގެންދާނީ މި މައްސަލަ ދިރާސާ ކުރަމުން ދާއިރުގަ. އަޅުގަނޑު ދެން ތިބޭފުޅުންނާ ބައްދަލު ކުރާއިރުގަ އެކަމުގަ އަޅުގަނޑުމެން ނިންމާފަ ހުރި ނިންމުންތައް ތިބޭފުޅުންނާ ހިއްސާ ކުރެވޭވަރު ވާނެ. އެނގިވަޑައިގަންނަވާނެ ގޮތުން، ޖިނާއީ އިޖުރާއަތުގެ ގާނޫނު ބުނާ ގޮތުން، އިއުތިރާފްގެ އެއްބަސްވުން ހަދާ މަރުހަލާއެއް އޮވޭ. އިއުތިރާފްގެ އެއްބަސްވުން ވީމަ ލިބޭ ލުއިތަކެއްވެސް ހުރޭ. އަދި އޭގެން މި މުޅި ތަހުގީގަށްވެސް އަދި މުޅި ޖިނާއީ އަދުލުގެ ނިޒާމުގެ ޕްރޮސެސްއަށްވެސް ލިބޭ ލުއިތަކެއް ހުރޭ. އެހެންމަ އެއީ ކުރަމުން އަންނަ ކަމެއް، މިހާރުވެސް ކުރާ ކަމެއް، އަދި ކުރިއަށް އޮތްތަނުގަ ކުރެވޭނެވެސް ކަމެއް. އަޅުގަނޑުމެން ދިރާސާ ކުރަމުން މިދަނީ އެ އިއުތިރާފް ވާން އެއްބަސްވާ މީހުންގެ ފަރާތުން ކޮންކޮން މައުލޫމާތެއްތޯ ލިބެނީ، އެ ލިބޭ މައުލޫމާތުގެ އަލީގަ އަޅުގަނޑުމެންނަށް ރަނގަޅު އެއްބަސްވުމަކަށް ނުވަތަ ރަނގަޅަށް މި މައްސަލައިގެ އަސްލު ހޯދަން ކިހާވަރެއްގެ އެހީތެރިކަމެއްތޯ ލިބެނީ. އެކަންކަމަށް ބަލާފަ އަޅުގަނޑުމެން އެއަށް ގޮތެއް ނިންމާނެ. ދެން މީގެ އިތުރުން މިވަގުތު ވެސް މި ތަހުގީގު އެބަ ކުރިއަށް ދޭ. މިހާރު މި ނިމުނު ހަތަރު މީހުންގެ ބައި އިތުރަށް ދެންމެ ސީޕީ ވިދާޅުވިހެން އިތުރު މީހުންގެ ތަހުގީގުތައް ކުރިއަށް އެބަދޭ. އެ ތަހުގީގުތަކުގެ އަޕްޑޭޓްތައް އަޅުގަނޑުމެންނަށް ގަވާއިދުން ލިބެމުން ވެސް ދޭ. އަދި އިތުރަށް އޭގަ ކުރެވެން ހުރި މަސައްކަތްތައް އަޅުގަނޑު މިދަނީ ފުލުހުންނާ އެއްކޮށް މަސައްކަތް ކުރަމުން. އަޅުގަނޑު ހިތުން މިހާތަނަށް މި ތަހުގީގު ހިނގަމުންދާ ގޮތާމެދު އަޅުގަނޑުމެން ހިތްހަމަޖެހޭ. އަދިވެސް އަޅުގަނޑުމެން ބޭނުންވާ ވަރަށް މި ބޭނުންވާ ސްޕީޑުގަ ކުރިއަށް ގެންދިއުމަށް ބައެއްކަހަލަ ގޮންޖެހުންތައް އެބަ ހުރި. ފުރަތަމަކޮޅު އަޅުގަނޑުމެންނަށް ދިމާވި ކަމަކީ، ކޮވިޑާ ގުޅިގެން އައި ގޮންޖެހުންތަކެއް. މިހާރު އެކަން ތަންކޮޅެއް ކުޑަ، އެހެންނަމަވެސް އިތުރު ތަފާތު ގޮންޖެހުންތައް އެބަ ހުރި. އަޅުގަނޑު މި އުއްމީދު ކުރަނީ އަޅުގަނޑުމެންނަށް މިހާރަށްވުރެ މިދާ ސްޕީޑަށްވުރެ އަދި އިތުރަށް ބާރަށް ކުރިއަށް އޮތްތަނުގަ މަސައްކަތްކޮށް، މިކަމުގަ މިހާރު މިހިރަ މީހުންގެ މައްސަލަތައްވެސް އަޅުގަނޑުމެންނަށް ކުރިއަށް އޮތް މަހެއް ދެމަހެއްހާ ދުވަސް ތެރޭގަ ކޯޓާ ހަމަޔަށް ގެންދެވޭނެ ކަމަށް. ދެން މި ކަމުގެ މި މައްސަލައިގެ ޓައިމްލައިން ހިނގާނެ ގޮތެއް ކަމަށް އަޅުގަނޑަށް މި ތަސައްވަރު ކުރެވެނީ، ގާނޫނު ބުނާ ގޮތުން އަޅުގަނޑުމެން މި އަންނަ މަހު އޮގަސްޓް މަހު 4ގެ ކުރިން މި މައްސަލައިގެ ލިޔުންތައް ކޯޓަށް ހުށަހަޅަން ޖެހޭ. ކޯޓަށް ހުށަހެޅީމަ ކޯޓުން އެ ލިޔުންތައް ދައުވާ ލިބޭ މީހުންނާ ހަވާލު ކުރަން 5 ދުވަސް ލިބެނީ. އެ 5 ދުވަސް ނިމުނީމަ 30 ދުވަހުގެ ތެރޭގަ އިބްތިދާއީ އަޑުއެހުން ފަށާނީ. އެއަށްފަހު 70 ދުވަހުގެ ތެރޭގަ އާންމު ގޮތެއްގަ ޝަރީއަތް ނިމެންވާނެ. އެހެންވީމަ އަޅުގަނޑުމެން މި ބަލަނީ ކުރިއަށް އޮތް 3 މަހެއްހާ ދުވަސް ތެރޭގަ މި މައްސަލައިގެ ޝަރީއަތްތައްވެސް ނިމި، އަޅުގަނޑުމެންނަށް މީގެ ކޮޅެއްގަ ޖެހޭނެ ހިސާބަށް ގެންދެވޭނެ ކަމަށް. އެހެންވެ އެއީ މައިގަނޑު ގޮތެއްގަ އަޅުގަނޑު ދަންނަވާލަން ހުރި ވާހަކަޔަކީ، މިވަގުތުވެސް މި މައްސަލައިގެ ތަހުގީގުތައް އެބަ ހިނގާ، މީހުންނާ ސުވާލު ކުރެވެމުން އެބަ ދޭ، އަޅުގަނޑުމެންނަށް އެ މަސައްކަތުގަ ފުލުހުންނާ ބައިވެރިވެގެން އެބަ ކުރިއަށް ގެންދަން. އަދި މީގެ އިތުރުން އަޅުގަނޑުމެންނަށް ލަފާދޭ ބޭރުގެ މާހިރުން އެބަ ތިއްބެވި. މި މައްސަލައިގަ އިނގިރޭސިވިލާތުގެ މާހިރަކާ އެމެރިކާގެ މާހިރެއް އެބަ މަސައްކަތް ކޮށްދެއްވާ. އެބޭފުޅުންގެ ލަފަޔާ އިރުޝާދުވެސް އަޅުގަނޑުމެންނަށް މި މައްސަލައިގަ ލިބެމުން އެބަ ދޭ. އެހެންވީމަ މި ހުރިހާ ކަމަކަށް ބެލިގެން މައްސަލަ މި ކުރިއަށް ދަނީ. އަޅުގަނޑުމެން ވަރަށް ޚާއްޞަ ސަމާލުކަމެއް ދީގެން، ވަރަށް ޚާއްޞަ އިސްކަމެއް ދީގެން ކުރިއަށް ގެންދާ މައްސަލައެއް މި މައްސަލައަކީ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ ސޯ. މި ހިސާބުން އަޅުގަނޑު ތަހުގީގާ ގުޅުން ހުރި ބައެއް ކަންކަން ހާމަކޮށްލާނަން. މިގޮތުން އެންމެ ފުރަތަމަ އަޅުގަނޑު މި ބަލާލަނީ ތަހުގީގަށް މިހާތަނަށް ހޯދުނު މައުލޫމާތުގެ އަލީގަ މި ހަމަލާގެ މޯޓިވްގެ ގޮތުގަ އަޅުމެންނަށް ފާހަގަކުރެވޭ ކަންތައްތައް. އެގޮތުން މި ހަމަލާ ދިން ފަރާތްތަކުން ރައީސް މުހައްމަދު ނަޝީދު އަވަހާރަކޮށްލަން މަސައްކަތްކޮށްފަވަނީ، ހަމަލާ ދިން މީހުންގެ ވިސްނުމާ ގަބޫލުކުރުންތަކުގަ އެމަނިކުފާނަކީ އިސްލާމް ދީނާ ކީރިތި ރަސޫލާ ފާޅުގަ ފުރައްސާރަކޮށް، ދީނުން ބޭރުވެފައިވާ މީހެއްގެ ގޮތުގަ ކަނޑައަޅާ އެމަނިކުފާނުގެ ލޭ ހުއްދަވެފައިވާ ކަމަށް ނިންމައިގެންކަން ތަހުގީގަށް ފާހަގަކުރެވޭ. މިގޮތުން އެކި ތަންތަނުގަ ރައީސް ނަޝީދު ސިޔާސީ ގޮތުންނާ ރަސްމީ ވާޖިބު އަދާކުރުމުގެ ގޮތުން ކުރައްވާފައިވާ މަސައްކަތުގެ ތެރެއިން ނިންމަވާ ނިންމެވުންތަކާ، ދައްކަވާފައިވާ ވާހަކަފުޅުތަކާ، އެކި ކަންކަމާ ގުޅިގެން ރައީސް ނަޝީދު ކުރައްވާ ކަންކަމަށް ނިސްބަތްކޮށް، އެމަނިކުފާނަކީ އިސްލާމް ދީނަށް ފާޅުގަ ފުރައްސާރަ ކުރާ މީހެއް ކަމަށާ، ދީނުން ބޭރުވެފައިވާ މީހެއް ކަމަށް ކަނޑައަޅާ މަރާލަންޖެހޭ މީހެއް ގޮތުގައި ދެކި، އެކަމަށް މަގުފަހިކުރުމަށްޓަކާ ތަކުރާރުކޮށް މަސައްކަތް ކުރަމުން އައިސްފަވާކަން ތަހުގީގަށް ލިބިފައި މައުލޫމާތުތަކުން އަޅުމެންނަށް ފާހަގަކުރެވުނު. އަދި މި ހަމަލާ ދިން ފަރާތްތަކަކީ އައިސިސްގެ ފިކުރަށް ތާއީދުކުރާ، ދިވެހިރާއްޖޭގަ އައިއެސްގެ ފިކުރު ފެތުރުމަށް މަސައްކަތްކުރާ ބައެއްކަމާ، އެމީހުންނަކީ ދިވެހި ދައުލަތް ގަބޫލުކުރާ ބައެއް ނޫންކަމާ، ދިވެހި ބިމާ ދައުލަތަކީ ކުފުރުގެ ދައުލަތެއް ގޮތުގަ ދެކޭކަމާ، ދައުލަތުގެ މުއައްސަސާތަކާ މުވައްޒަފުން އެމީހުން ދެކެނީ ތޯޣޫތުންގެ ގޮތުގަކަން ތަހުގީގަށް ފާހަގަކުރެވިފައިވޭ. އަދި ދިވެހިރާއްޖޭގެ ދުސްތޫރީ ނިޒާމާ، ވެރިކަމާ، ގައުމިއްޔަތަކީ އެމީހުން ގަބޫލުކުރާ އެއްޗެއް ނޫންކަމާ، ދައުލަތުގެ އިދާރީ ހިންގުމުގެ ނިޒާމްތަކާ، ދިވެހި ރައްޔިތުންގެ ހައިސިއްޔަތުން އަދާކުރަންޖެހޭ ދުސްތޫރީ އަދި ގާނޫނީ ޒިންމާތަކާ ވާޖިބްތައް މި މީހުން ބަލައިނުގަންނަކަން ވެސް އަޅުމެން ތަހުގީގަށް ލިބިފައި މައުލޫމާތުން ފާހަގަކުރެވޭ. އަދި މިފަދަ ނިންމުންތައް ނިންމުމުގައި އެމީހުން އެހެން މީހުންނަށް ބަޔާންކޮށްދެނީ ރަސްމީ ތައުލީމުގެ ނިޒާމުގެ ތެރެއިން އެއްވެސް ދީނީ ތައުލީމެއް ހާސިލްކޮށްފަ ނުވާ، އަމިއްލައަށް ދީނީ އިލްމުވެރިން ގޮތުގަ ދެކިގެން ފަތުވާ ނެރޭ ފަރާތްތައް ކަމާ، ކީރިތި ޤުރުއާނާ ރަސޫލާގެ ސުންނަތާ އިސްލާމީ ފިޤުހީ ގާއިދާތައް އެމީހުންގެ ތަޞައްވުރާ އެއްގޮތަށް މާނަކޮށް، ތަރުޖަމާކޮށް، އެހެން މީހުންނަށް ބަޔާންކޮށްދީ، ފަނާކުރަނީ މިފަދަ އަމަލުތަކަށް މީހުން ލަންބުވާ ހިތްޖެއްސެވުމަށް މި މީހުން މަސައްކަތް ކުރަމުންދާކަން ވެސް މި ތަހުގީގުން ފާހަގަކުރެވުނު. މައިގަނޑު ގޮތެއްގަ އަޅުމެންނަށް މި ދެންނެވި ގޮތަށް ފާހަގަކުރެވުނު މި މައްސަލައިގެ މޯޓިވްއަކީ ހަރުކަށި ފިކުރުގެ ވިސްނުމުގެ ސަބަބުތަކަށްޓަކާ ރައީސް ނަޝީދު އަވަހާރަކޮށްލުންކަން. ދެން ކުރިން ކަމިޝަނަރ އޮފް ޕޮލިސް ވެސް ފާހަގަކުރެއްވި ގޮތަށް މި ހަމަލާ ދިނުމަށްޓަކާ އެކި ފަހަރުމަތިން އެމީހުން މަސައްކަތްކޮށްފަވޭ. މިގޮތުން މި ހަމަލާ ދިނުމަށްޓަކާ މި ބޭނުންކުރި ސައިކަލަކީ މި 2019 ވަނަ އަހަރުގެ ތެރޭގަ މި މީހުން ގަނެފަހުރި ސައިކަލެއްކަން އަޅުމެން ތަހުގީގަށް ހޯދިފަވަނީ. އަދި ރައީސް ނަޝީދު އަވަހާރަކޮށްލުމަށްޓަކާ މި ފަރާތްތަކުން 2019 ވަނަ އަހަރުގަ ގަތް ސައިކަލް 2020 ވަނަ އަހަރުގެ ފަހުކޮޅުގެ ތެރޭގަ މާފަންނު ޔާގޫތުގެ ކައިރީގަ ބަހައްޓައިގެން ވެސް ގޮއްވާލަން މަސައްކަތް ކުރިކަން ތަހުގީގަށް ފާހަގަކުރެވިފައިވޭ. މިގޮތުން ހަތަރު ދުވަހެއްގެ މަތިން އެތަނުގެ ސައިކަލް ބަހައްޓައިގެން، އައިއީޑީ ހަރުކޮށްފަ ބަހައްޓައިގެން ސައިކަލް ގޮއްވާލުމަށްޓަކާ އެމީހުން މަސައްކަތްކޮށްފަވާކަން މައުލޫމާތު އަޅުމެންނަށް ލިބިފައިވޭ. އަދި އެގޮތަށް ހަމަލާ ދޭން ވެސް މަސައްކަތް ކުރީ، އެ ހަމަލާ ޖާނުން ފިދާވެގެން ވެސް ދިނުމުގެ ނިޔަތުގަކަން ވެސް ތަހުގީގަށް އެނގިފަވަނީ. މިތަނުގަ ސައިކަލް ބަހައްޓައިގެން މި މީހުން މަސައްކަތް ކުރުމުގެ ތެރޭގަ ރައީސް ނަޝީދަށް ހަމަލާ ދެވޭ ގޮތް ނުވުމާ، އަދި އެތަނުގަ ބަހައްޓައިގެން އެކަން ކުރަން ދަތިތަކެއް އެމީހުންނަށް ކުރިމަތިވެދާނެ ކަމަށް ބެލެވިގެން ސައިކަލް އެތަނުން ނަގާފަ އައިއީޑީ ޑިސްޕޯސް ކުރިކަން ތަހުގީގަށް ލިބުނު މައުލޫމާތުތަކުން އަޅުމެންނަށް ފާހަގަކުރެވުނު. އޭގެ ފަހުން ހަމަ މިގޮތަށް ހަމަލާ ދޭންވެގެން ދެވަނަ ފަހަރަށް ވެސް އެމީހުން ރޭވި. ދެވަނަ ފަހަރަށް މި ހަމަލާ ދިނުމަށް ރާވާފަވަނީ ރައީސް ނަޝީދު ކަސްރަތަށް ނުކުންނަވާ ގަޑީގަ މޭރީ ބްރައުން ސަރަހައްދުގަ އޮންނަ ޕާކިން ޒޯނުގަ ސައިކަލް ބަހައްޓައިގެން ގޮއްވާލައިގެން ކަމަށް އަޅުމެންނަށް ތަހުގީގަށް މައުލޫމާތު ދީފަވަނީ. މިކަމަށްޓަކާ އެމީހުން ބައެއް މަޝްވަރާތައް ކޮށް އެތަން ބެލުމަށްފަހު، އެމީހުން ބެލި ބެލުމުން ފާހަގަކުރެވުނު ކަންތައްތަކަށް ބަލާފަ އެތަނުގަ އެންމެ އެކަށީގެންވާ ގޮތަށް އެކަން ނުކުރެވިދާނެ ކަމަށް ފެނިގެން، އެ ހަމަލާ އެތަނުގަ ކުރިއަށް ނުގެންދާ ގޮތަށް ނިންމިކަން ވެސް ތަހުގީގަށް އެނގިފަވޭ. އޭގެ ފަހުގަ އެމީހުންގެ ރޭވުންތައް ބަދަލުކޮށް، މަޖީދީމަގު ނީލޯފަރު ހިނގުމާ ގުޅުނު ކަންމަތީގަ ހަމަލާ ދޭން ރޭވިކަން ތަހުގީގަށް އަޅުމެންނަށް ފާހަގަކުރެވުނީ. މިގޮތުން 6 މޭގަ ހަމަލާ ދިނުމަށް ބޮން ތައްޔާރުކުރުމުގެ މަޝްވަރާތައް ފެށިގެން އައީ 2021 ވަނަ އަހަރުގެ މާޗު މަސް ހިސާބުގަ ނުވަތަ މާޗު މަހުގެ ފަހުކޮޅު ކަމަށް އަޅުމެންނަށް ތަހުގީގަށް މިހާތަނަށް ލިބިފައިވާ މައުލޫމާތަކަށް ބަލާއިރު ބެލެވެނީ. މިކަމަށްޓަކާ މި މީހުން މި ގަތް ސައިކަލް 2021 ވަނަ އަހަރުގެ މާޗު މަހުގެ މެދުތެރޭގަ ގަރާޖަކުން، ހުޅުމާލޭގަ ހުރި ގަރާޖަކުން ސަރވިސްކޮށް ތައްޔާރު ކުރިކަން ވެސް އަޅުމެންނަށް ތަހުގީގަށް ހޯދިފަވޭ. އަދި އެ މަސައްކަތް ކުރުމާ ގުޅުން ހުރި މުއާމަލާތާ ގުޅުން ހުރި ފައިސާއާ އެކަންކަން ދައުރުކޮށްފަ ހުރި ގޮތް ވެސް އަޅުމެންނަށް ތަހުގީގަށް ހޯދިފަވަނީ. ސައިކަލް ސަރވިސް ކުރުމަށްފަހު މި ހަމަލާގަ ހިމެނޭ މީހުންގެ އެކައުންޓުގަ ހުރި ފައިސާ ދައުރުކޮށްގެން ގަރާޖަށް ފައިސާ ދެއްކި ކަމަށް އަދި ސައިކަލް ތައްޔާރު ކުރިކަން މިކަމުގަ އިސް ދައުރެއް އަދާކުރި މީހުން މިކަމުގަ އުޅުނު މީހުންނަށް އެންގިކަން އަޅުމެންނަށް ތަހުގީގަށް ހޯދިފަވޭ. މި ހަމަލާ ދިން މީހުން ހަރުކަށި ފިކުރުގެ ޓެރަރިސްޓް ޖަމާއަތްތަކުގެ ފިކުރު ފަތުރާ ވީޑިއޯއާ ފޮތްތައް ބޭނުންކޮށްގެން އެމީހުންގެ ވިސްނުން ފަތުރާ ސެލްއެއް ގޮތުގަ އޮޕަރޭޓް ކުރަމުން އައިކަން ވެސް ތަހުގީގަށް އަޅުމެންނަށް ފާހަގަކުރެވިފަވޭ. ހަމަލާ ދިނުމަށްޓަކާ 3 މޭ 2021 ވަނަ ދުވަހު މި މީހުން މި ސައިކަލްގަ ބޮން ހަރުކުރުމުގެ މަސައްކަތްތަކެއް ކޮށްފަވާކަން އަޅުމެންނަށް ތަހުގީގަށް ހޯދިފަވޭ. އަދި އެކަމާ ގުޅުންހުރި އިތުރު މައުލޫމާތުތައް ހެކީ ގޮތުގަ އަޅުގަނޑުމެންނަށް ތަހުގީގުން މިހާރު ވަނީ ލިބިފަ. މިގޮތުން ސައިކަލްގަ ބޮން ހަރުކުރި ތަނަށް ސައިކަލް ގެންގޮސްފަވަނީ ތަހުމީން ކަމާ، އެތަނަށް ސައިކަލްގަ ބޮން ހަރުކުރުމަށްޓަކާ ބޮން ހިފައިގެން އައިސްފަވަނީ މި ހަމަލާގަ ބައިވެރިވެގެން އުޅުނު އަލީ ހައިޝަމްކަން ތަހުގީގަށް ވަނީ ހޯދިފަ. އަދި ހަމަލާޔާ ގުޅުންހުރި ޕްލޭންތައް ކުރުމަށްޓަކާ 4 މޭ 2021 ވަނަ ދުވަހު މި މީހުން ބައްދަލުކޮށްފަ، މީގެ ތެރޭގަ ހަމަލާ ދިނުމުގެ އަމަލީ ގޮތުން އުޅުނު މީހުން އަދާކުރަންވީ ދައުރާ ގުޅޭގޮތުން އެމީހުންނަށް ބްރީފިން ދީފައިކަން ވެސް އަޅުމެންނަށް ތަހުގީގަށް ހޯދިފަވޭ. މިހިސާބުން އަޅުގަނޑު ތިބޭފުޅުންނަށް މި ދައްކާލަނީ މި ހަމަލާގެ އައިއީޑީ ގޮއްވާލި ތަނުގެ ބައެއް ސީންގެ ފޮޓޯތައް. މިހާރު ތި ފެނިވަޑައިގަންނަވަނީ ސައިކަލް ގޮއްވާލުމަށް ފަހު ސައިކަލް އޮތްގޮތް. ހަމަލާގަ ސައިކަލަށް ލިބިފަހުރި ގެއްލުންތައް މި ފޮޓޯއިން ފެނިވަޑައިގަންނަވާނެ. މި ގޮއްވާލި އައިއީޑީގެ ބާރުމިން ސައިކަލްގެ ބައިތައް ބުރާގެން ގޮއްސަ ހުރި ގޮތާ ލިބިފަހުރި ގެއްލުމުން ފާހަގަކުރެވޭނެ. ދެން އަޅުގަނޑު މި ދައްކާލަނީ މި ހަމަލާ ދިން ގޮތުގެ އެނިމޭޓެޑް ވީޑިއޯއެއް ސައިކަލް ގޮވައިގެން ދިޔަ މަންޒަރުގެ. މީގެ ބޭނުމަކީ ސައިކަލް ގޮވައިގެން ދިޔުމަށްފަހު ބުރައިގެން ދިޔަ ރޭޒާ ފުށްތަކާ މިތަން އެއްޗެހި ގޮއްސަ ހުރި ދިމާތަކާ އަދި އޭގެ މި ގެއްލުން ނުވަތަ އޭގެ އިމްޕެކްޓް ފޯރާފަ ހުރި ހިސާބު ތިބޭފުޅުންނަށް އަންދާޒާ ކޮށްލުމަށްޓަކާ ދެއްކުން. ވީޑިއޯއިން ތި ފެނިވަޑައިގަންނަވާ ގޮތަށް ސައިކަލް ގޮވުމަށްފަހު، ސައިކަލްގަ ހަރުކޮށްފަ ހުރި ބޮމާ އެއްކޮށްފަ ހުރި ރޭޒާ ފުށްތައް ވަނީ މިހާރު ތި ލައިންތަކުން ފެންނަ ދިމާތަކަށް ގޮއްސަ، އަދި އެ އިމާރާތްތަކުގަ ޖެހި އިމާރާތްތަކަށް ވެސް ބިއްލޫރިތައް ތަޅައިގެން ދިޔުމާ އިތުރު ގެއްލުންތައް ލިބިފަވޭ. މިގޮތުން މިހާރު ސައިކަލް ތި ފެނިވަޑައިގަންނަވާ ގޮތުން މަޖީދީ މަގުގެ ދެކުނާ ވީ ފަޅިއަށް ހުރި ދިމާލަށް މި ރޭޒާ ފުށްތައް ގޮސްފަ ނުވަނީ، އެތަނުގަ އެވަގުތު ކާރު ޕާކްކޮށްފަ ހުރުމުގެ ސަބަބުން އެ ކާރުގަ ރޭޒާ ފުށްތައް ޖެހިފަ ހުރުމާ ގުޅިގެންކަން އަޅުމެންނަށް ފާހަގަކުރެވުނު. އަދި ހަމަ އެގޮތަށް ސައިކަލްގެ ފަހަތުކޮޅުން މަޖީދީ މަގުގެ ހުޅަނގުކޮޅާ ވީކޮޅަށް ގޮސްފަ ހުރި ރޭޒާ ފުށްތައް މަދުކަމަށް އެ ފާހަގަކުރެވެނީ، އެދިމާލަކީ އެއީ ރައީސް ނަޝީދާ، ރައީސް ނަޝީދުގެ ބޮޑީގާޑުންގެ ގަޔަށް ރޭޒާ ފުށްތައް އަރާފަ ހުރި ދިމާކަމަށްވާތީވެ، އެދިމާލަށް ގޮސްފަ ހުރި ރޭޒާ ފުށްތައް މަދުވުންކަމަށް އަޅުމެންނަށް ފާހަގަކުރެވުނު. މައިގަނޑު ގޮތެއްގަ އަޅުމެންނަށް ފާހަގަކުރެވުނީ މިހާރު މި މަންޒަރު ފެންނަ ގޮތުން އެވަގުތު މި ސަރަހައްދުގަ މަގުމަތީގަ ތިބި މީހުންނާ ނީލޯފަރު މަގުން ހިނގާފަ އައި މީހުންނަށް ބަލާއިރު ގާތްގަނޑަކަށް 17 ވަރަކަށް މީހުން ހަމަލާގެ އިމްޕެކްޓް ފޯރާ ހިސާބުގަ ތިބިކަން އަޅުމެންނަށް ފާހަގަކުރެވުނު. އަދި މިދެންނެވި ސަބަބުތަކާ ހުރެ އެފަރާތްތަކަށް އަނިޔާ ލިބިފަ ނެތްކަމުގަ ވިޔަސް ވެސް، ހަގީގަތުގަ މި ބޮމުގެ ހަމަލާގެ ސަބަބުން އިތުރު އެތައް ބައެއްގެ ފުރާނަޔަށް ނުރައްކާވާ ފަދަ ހާލަތެއް އުފަންވުމުގެ ފުރުސަތު އޮތްކަން އަޅުމެންނަށް މި ކަންކަމަށް ބެލުމުން ފާހަގަކުރެވުނު. މިހާރު ތި ފެނިވަޑައިގަންނަވާ ފޮޓޯއަކީ އައިއީޑީގަ ބޭނުންކޮށްފަ ހުރި މި ކޮމްޕޯނެންޓްސްތައް، އޭގެ ތެރޭގަ ރޭޒާ ފުށްތަކާ، އެލާމް ސިސްޓަމާ، ބެޓަރިއާ އަދި އިގްނައިޓާގެ ގޮތުގަ ބޭނުންކޮށްފަވާ އެތި މިހާރު ތިޔަ ފެނިވަޑައިގަންނަވަނީ. ފޮޓޯއިން މި ފެނިވަޑައިގަންނަވާ ސަރަހައްދަކީ މި އައިއީޑީގަ، ސައިކަލްގަ އައިއީޑީ ހަރުކުރުމަށްޓަކާ އެމީހުން ބޭނުންކުރި ތަން. މި ތަނަކީ ހުޅުމާލޭގެ 106 ނަންބަރު ފްލެޓު ހުރި ސަރަހައްދު. މިތަނުގަ އައިއީޑީ ސައިކަލްގަ ހަރުކޮށްފަވާ ކަމަށް އަޅުމެންނަށް ތަހުގީގަށް ހޯދިފަވަނީ މޭ 3 ވަނަ ދުވަހުގެ ރޭ 8:30 އެހާކަން ހާއިރުގަ. މި ސަރަހައްދަކީ މި އާންމުކޮށް ކުޑަކުދިންނާ އެ ފްލެޓްތަކުގަ ދިރިއުޅޭ އާއިލާތަކުގެ މީހުން ނުކުމެ، ޚާއްޞަކޮށް ރޭގަނޑުގެ އެގަޑިތަކުގަ މި ސަރަހައްދުގަ ހުންނަ ޖޯލިތަކުގެ ތަންތަނުގަ ތިބޭ ސަރަހައްދެއްކަން އަޅުމެންނަށް ފާހަގަކުރެވުނު. ތަހުގީގު ތެރެއިން ވެސް އަޅުމެން މި ސަރަހައްދުގަ މީހުން އުޅޭ ވަރާ މިކަންކަން ބެލިއިރުގަވެސް މީ ގިނަ އަދަދެއްގެ ބަޔަކު ރޭގަނޑުގެ ވަގުތުތަކުގަ މޫވްކޮށް އުޅޭ ސަރަހައްދެއްކަން ވެސް ފާހަގަކުރެވުނު. ހަގީގަތުގަ މި މީހުން މި ސަރަހައްދުގަ މި ކުރި ކަމަކީ ނުރައްކާތެރި ހާދިސާއެއް ހިނގާފާނެ ހާލަތެއްގަ ވަރަށް ގިނަ ބައެއްގެ ފުރާނަޔަށް ނުރައްކާވުމުގެ ފުރުސަތު އޮތްކަން އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވުނު. އަދި އެ ސަރަހައްދުގަ ހިމެނޭ މީހުންގެ މުދަލަށްވެސް އެކަހަލަ ހާލަތެއްގެ ސަބަބުން ވަރަށް ބޮޑު ގެއްލުމެއް ލިބިގެން ދާނެ ކަމަށް އަޅުމެންނަށް ގަބޫލުކުރެވޭ. މީގެން ވެސް ދޭހަކޮށްދެނީ މި ހަމަލާ ދިން މީހުންނަކީ އޭގެ ޒާތުގަ މީހެއްގެ ފުރާނަޔަށް ނޫނީ މުދަލަށް ލިބިދާނެ ގެއްލުމަކަށް ބެލުމެއް ނެތި، އެމީހުންގެ މަޤްޞަދު ހާސިލު ކުރުމަށްޓަކާ ކިތަންމެ ނުރައްކާތެރި ކަމެއްވެސް އާންމުން ދިރިއުޅޭ ތަނެއްގަ ކޮށްފާނެ ބައެއްކަން. މިގޮތުން 106 ނަންބަރު ފްލެޓް ކައިރިއަށް ސައިކަލް އެރޭ ގެނެސްފަވަނީ ތަހުމީންކަން އަޅުމެންނަށް ތަހުގީގަށް ހޯދިފަވޭ. އަދި ބޮން ހިފައިގެން އެ ސަރަހައްދަށް އައިސްފަވަނީ އަލީ ހައިޝަމްކަން. އަދި އެވަގުތުގަ ބޮން ހަރުކުރުމުގެ މަސައްކަތް އެތަނުގަ ކުރަމުން ދިޔައިރުގަ މިތަނުގަ ވަށައިގެން މި ހަމަލާގެ ބައިވެރިވާ އެހެން ހުރިހާ އެންމެން ކަހަލަ ގޮތަކަށް ތިބިކަން ވެސް އަޅުމެންނަށް ފާހަގަކުރެވިފަވޭ. ދެން އަޅުގަނޑު ތިބޭފުޅުންނަށް ވީޑިއޯ ކްލިޕަކުން މި ދައްކާލަނީ އެނިމޭޓެޑްކޮށް، އަޅުގަނޑުމެންގެ ތަހުގީގަށް މި ހަމަލާ ދިން މީހުން ފަސްވަނަ ދުވަހާ، ހަވަނަ ދުވަހާ، ހަތްވަނަ ދުވަހު އެ މީހުންގެ މޫވްމަންޓްތައް ހުރި ގޮތް ޓްރެކް ކުރުމަށްފަހު ހަދާފައިވާ އެނިމޭޓެޑް ވީޑިއޯއެއް. މި ވީޑިއޯގެ ބޭނުމަކީ މި ހަމަލާ ދިނުމަށް ދިން އިރުގަޔާ ހަމަލާ ދިނުމުގެ ކުރިން ހަމަލާ ދިނުމަށްޓަކާ ސައިކަލް ގެނެއްސަ ނީލޯފަރު މަގު ކަންމަތީގަ ބެހެއްޓުމުގަ މި ހަމަލާ ދިން މީހުން އެ ވަގުތު އުޅުނު ތަންތަނާ ކުރަމުންދިޔަ ކަންކަމުގެ މައުލޫމާތު ތިބޭފުޅުންނާ ހިއްސާކޮށްލުން. މިހިސާބުން ވީޑިއޯ އަޅުގަނޑު ކުރިއަށް ގެންދާނަން. 5 މޭ 2021 ވަނަ ދުވަހު މައްސަލައިގެ ތުހުމަތު ކުރެވޭ އިސްހާގު ދިރިއުޅޭ ގެއިން ނިކުމެގެން، އެ ޖަނބުމަގު، އެ ގެ ހުންނަނީ ޖަނބުމަގުން މަޖީދީމަގަށް ނިކުމެ، މަޖީދީމަގުން ހުޅަނގުން އިރަށް ދަތުރު ކުރަމުންދާ ކަން ފާހަގަކުރެވޭ. މި އިސްހާގު އަމިއްލަ ސައިކަލުގަ ހުޅުމާލެއަށް ދިޔުމަށްޓަކާ މި ނަގާ ރޫޓަކީ، 5 މޭ 2021 ވަނަ ދުވަހު ރޭގަނޑު ވަގުތެއްގަ ނީލޯފަރު ހިނގުމާ މަޖީދީމަގާ ގުޅޭ ކަންމައްޗަށް އެ ގަންނަ އައިއީޑީ ހަރުކޮށްފައިވާ ސައިކަލު އެތަނުގަ ބެހެއްޓުމަށްފަހު، އެރޭ ރޭގަނޑުގަ ހިނގާފަ ދިޔުމަށްޓަކާ އިސްހާގު ބޭނުންކުރި ރޫޓެއް. މި ދެންނެވުނު އައިއީޑީ ހަރުކޮށްފައިވާ ސައިކަލު ރޭގަނޑުގަ މި ގެންނަ ފަރާތަކީ އިސްހާގުކަން ފާހަގަކުރަން. އެގޮތުން މަތިން މިހާރު މި ރޫޓު މި ދައްކާލުމުގެ ބޭނުމަކީ، ރޭގަނޑު މި ސަރަހައްދަށް އައުމުގެ ކުރިން، ހެނދުނު ހުޅުމާލެއަށް ދިޔުމުގެ ކުރިން އިސްހާގު މި ރޫޓު ޗެކްކޮށްފައިވާކަން ތަހުގީގަށް އެއްކުރެވުނު ކެމެރާ ފުޓޭޖްތަކުން އެނގެން ހުރިކަން ފާހަގަވާތީވެ. ބޮޑުތަކުރުފާނު މަގުން، މިދެންނެވުނު ގޮތަށް ފާށަނާ ކިލެގެފާނު މަގުން އައިސް ބޮޑުތަކުރުފާނު މަގަށް އެ ނިކުންނަނީ. ބޮޑުތަކުރުފާނު މަގަށް ނިކުމެ، ބޮޑުތަކުރުފާނު މަގުން ބްރިޖަށް އަރައިގެން މިދުވަހުގެ ހެނދުނު އިސްހާގު ހުޅުމާލެއަށް ގޮސްފައިވާކަން ފާހަގަކުރަން. އެއަށްފަހު މި މައްސަލާގަ ތުހުމަތު ކުރެވުނު ފަރާތްތައް މާލޭގަ އުޅެފަ ހުޅުމާލޭ އަދި މި މައްސަލާ ތުހުމަތު ކުރެވޭ ބައެއް ފަރާތްތައް އެކީ އެއީ ހުޅުމާލޭ ދިރިއުޅޭ ފަރާތްތަކެއް، އޭގެ އިތުރުން އަދި އަނެއްބައި ފަރާތްތަކަކީ މާލޭގެ ދިރިއުޅޭ ފަރާތްތަކަށް ވެސް ފާހަގަކޮށްލަން. މި ފަރާތްތައް ހުޅުމާލެއަށް އެއްވެ ޖަމާވެފައިވާކަން އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވުނު. އެގޮތުން މަތިން ހުޅުމާލޭގެ ވަގުތީ މިސްކިތް، އެއީ އަސުރުމާ ހިނގުމާ ޗަނބޭލީ މަގާ ގުޅޭ ކަންމަތީގަ އިންނަ ވަގުތީ މިސްކިތް، ވަގުތީ މިސްކިތް ކައިރިއަށް މައްސަލާގެ ތުހުމަތު ކުރެވޭ ފަހުމީ އަލީ، ފަހުމީ ގެންގުޅޭ ޓެކްސީގަ، ހުދުކުލައިގެ ޓެކްސީގަ އައިކަން ފާހަގަކުރެވުނު. އެއީ މި ހަވީރު 16 ގަޑި 25ގަ ފަހުމީ އަލީ މި ސަރަހައްދަށް ކާރުގަ އައިސް މަޑުކުރާއިރު، މި ސަރަހައްދުގަ މައްސަލާގެ ތުހުމަތު ކުރެވޭ އިސްހާގުއާ ތަހުމީނުއާ ދެމީހުން ވަގުތީ މިސްކިތުން ނިކުންނަ މަންޒަރާ އަދި ވަގުތީ މިސްކިތުން ނިކުމެ މިސްކިތް ކައިރީގަ ވާހަކަ ދައްކަން ތިބި މަންޒަރު ފެނޭ. ހަމައެއާއެކު މިދެންނެވުނު ކާރުން ފަހުމީ އަލީ ފައިބައިގެން އިސްހާގުއާ ތަހުމީނު ކައިރިއަށް އަންނަކަން ފާހަގަކުރެވުނު. އަދި އެއަށްފަހު ފަހުމީ އަލީގެ ކާރުގަ ތަހުމީނުއާ ފަހުމީ އަލީއާ ދެމީހުން 16 ގަޑި 38ގަ މި ސަރަހައްދު ދޫކޮށް ދާކަން ފާހަގަކުރަން. މި ނުކުތާގަ އަޅުގަނޑު ފާހަގަކޮށްލަން މިތަނުގަ ހުރި އިސްހާގު މި ވަގުތު މި ކާރުގަ ނުދާކަން، އިސްހާގު މަސައްކަތްކުރާ ފިހާރަ، އެއީ ރަބަރުގަސްމަގު 7 ނަންބަރު ގޯޅީގަ ހުންނަ ފިހާރައިން އިސްހާގު މިތަން ދޫކޮށްފަ ދިޔަކަން. އެއަށްފަހު ފަހުމީ އަލީއާ އިސްހާގުއާ ދެމީހުން ކާރުގަ ހުޅުމާލެ ތެރޭގަ، ހުޅުމާލޭ މި ސަރަހައްދުގަ ދުއްވާކަން ފާހަގަކުރުން. އެގޮތުން މަތިން ރަބަރުގަސްމަގަށް ވަދެ ތަހުމީނު ދިރިއުޅޭ މަގަކީ، ގޯޅިއަކީ ރަބަރުގަސްމަގު 4 ނަންބަރު ގޯޅީގަ ހުންނަ ގެއެއް. އެގޭ ކައިރިއަށް މި ހުދުކުލައިގެ ކާރު މަޑުކުރުމަށްފަހު، ތަހުމީނު ގެޔަށް ވަދެ ގެއިން ކޮތަޅެއް ހިފައިގެން މި ކާރަށް އަރާ މަންޒަރުވެސް ކެމެރާ ފުޓޭޖަށް ފެނިފަ ހުރިކަން ފާހަގަކުރެވުނު. އެއަށްފަހު މި ކާރުގަ މި ދެންނެވުނު ސަރަހައްދުގަ ދުއްވާކަން ފާހަގަކުރެވުނު. އަދި މައިގަނޑު ގޮތެއްގަ މި ފަރާތްތައް ހަރަކާތްތެރިވެފަ ވަނީ ތަހުމީނު މި ދިރިއުޅޭ އޭރިއާކަން ފާހަގަކުރެވުނު. ހަމައެއާއެއްކޮށް އަޅުގަނޑުމެންނަށް ވަކި ހިސާބަކުން 16 ގަޑި 49ގަ ކެމެރާ ފުޓޭޖްތަކުން މި ކާރު ގެއްލުނު. އެހެންނަމަވެސް އެއީ އެ ސަރަހައްދުން އަޅުގަނޑުމެންނަށް ކަވަރ ކުރެވޭނެ ކެމެރާ ފުޓޭޖްތަކަށް ލިބިފަ ނެތުމުން 16 ގަޑި 49ގަ ކާރު ގެއްލުމަށްފަހު އަޅުގަނޑުމެން އަނެއްކާވެސް އެނބުރި 16 ގަޑި 53ގަ ނިރޮޅުމަގުން މި ކާރު ހިޓް ކުރެވިފަ ވަނީ. އެވަގުތު ކާރުގެ ތެރެއިން އަޅުގަނޑުމެންނަށް މި މައްސަލާގަ ތުހުމަތު ކުރެވުނު ނާޒިމް ކާރުގެ ފަހަތު ސީޓުން ފެންނަން ހުރިކަން ފާހަގަކުރަން. ހަމައެއާއެއްކޮށް ކާރުގަ އަދި އިތުރު ބަޔަކު ތިބިކަން ވެސް ފާހަގަކުރެވުނު. މިގޮތުން މަތިން ފަހުމީ އަލީގެ މި ކާރުގަ މި ފަރާތްތަކާ އެކީގަ މި ސަރަހައްދުގަ ވަށާ ބުރުޖެހުމަށްފަހު އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވުނީ ފެރީ ޓާމިނަލާ ދިމާލަށް ކާރު ދިޔަ މަންޒަރު. އަދި އެއަށްފަހު ފެރީ ޓާމިނަލާ ދިމާލުން ކާރު ދަތުރު ކުރުމަށްފަހު އަނެއްކާވެސް އަސުރުމާ ހިނގުމަށް ކާރު ދިޔަ މަންޒަރު ފެނޭ. މައިގަނޑު ގޮތެއްގަ ތަހުގީގަށް މި އެއްކުރުނު ކެމެރާ ފުޓޭޖްތަކުން މި ފަރާތްތައް ދަތުރުކޮށްފަ ހުރި ހުރިހާ ރޫޓުތަކެއް އަޅުގަނޑުމެންނަށް ހުރީ ދެނެގަނެވިފަ މި ވަގުތު. އެހެންވީމަ އެގޮތުން މަތިން ކާރު ރަބަރުގަސް މަގަށް ވަދެ، ރަބަރުގަސް މަގުން ސައިމާ ހިނގުމާ ދިމާލަށް ދަތުރުކުރާ މަންޒަރު އަޅުގަނޑުމެންނަށް ފެނުނު. ސައިމާ ހިނގުމުން ގޮސް ހައިވަކަރު މަގާ ހިސާބަށް ކާރު އާއިރު އަޅުގަނޑުމެންނަށް ކާރުގަ ކުރިން ދެންނެވުނު ގޮތަށް ނާޒިމްގެ އިތުރުން ދެން ތިބި ފަރާތްތައް އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވުނު. އެއީ ތަހުމީނުއާ އަދުހަމްއާ ދެމީހުންކަން އަޅުގަނޑުމެންނަށް ކަށަވަރުވެގެން ދިޔަ. އެއަށްފަހު މި ކާރު އަނެއްކާވެސް ހަމަ އިތުރަށް މިދެންނެވުނު ގޮތަށް ހުޅުމާލެ ތެރޭގަ ދުއްވަމުން ދިޔަ، އެ ދުއްވަމުން ދިޔަ ހުރިހާ މަންޒަރެއް އަޅުގަނޑުމެން ހުރީ ކަވަރު ކުރެވިފަ. ކާރު ދުއްވަމުން ގޮއްސަ ފެރީ ޓާމިނަލާ ދިމާލުން އަނެއްކާވެސް ސެންޓްރަލް ޕާކު ވަށާލުމަށްފަހު ކާރު މި ދިޔައީ ބޯގަންވިލާ މަގާ ދިމާލަށް. އަދި ބޯގަންވިލާ މަގާ ދިމާލުން ގޮސް ޗަނބޭލީ މަގާ ހިސާބުން ކާރު ދަތުރުކުރަމުން ދިޔަ މަންޒަރު އަޅުމެންނަށް ފާހަގަކުރެވުނު. އެއަށްފަހު މި ކާރު ހަމަ ކުރިން ވެސް ދެންނެވުނު ގޮތަށް ޗަނބޭލީ މަގާ އަސުރުމާ ހިނގުމާ ގުޅޭ ވަގުތީ މިސްކިތާ ހިސާބަށް ދިޔަ. އަދި އެ ހިސާބުން އަޅުމެންނަށް ދެން ފާހަގަކުރެވުނީ މައްސަލައިގަ ތުހުމަތު ކުރެވޭ އަލީ ހައިޝަމް، އަލީ ހައިޝަމްގެ ކާރުގަ މާލެއިން ހުޅުމާލެއަށް އަންނަ މަންޒަރު. މިކަން ފާހަގަކުރާ އަލީ ހައިޝަމްގެ މަންޒަރުތައް އަޅުމެންނަށް ލިބިފަ ހުރީ، މި ދެންނެވުނު ދުވަހުގެ ފަތިހުން ފެށިގެން އަލީ ހައިޝަމް ހަރަކާތްތެރި މަންޒަރު އަޅުމެންނަށް ތަހުގީގުން ހޯދިފަ ހުރީ. އެގޮތުން މަތިން މި ޓެކްސީގަ އަމިއްލަ ބޭނުމަށް ކޮށްފަ ހުރި ދަތުރުތަކާ އެހެނިހެން ތަންތަނަށް އަލީ ހައިޝަމް ގޮއްސަ ހުރި މަންޒަރު އަޅުމެންނަށް ފެނޭ. އެންމެ ފަހުން މިފަރާތްތަކާ ބައްދަލުކުރުމަށްޓަކާ އަލީ ހައިޝަމް މާލެއިން ހުޅުމާލެ ގޮސްފަ މިވަނީ ކަނބާއައިސާރަނި ހިނގުން އައިޖީއެމްއެޗާ ހިސާބުން ސައިކަލުގަ ހަވީރު ފަސްގަޑި ބައިގަ ދަތުރުކުރަމުން ގޮސް އިއްޒުއްދީނު މަގާ ދިމާލުން ބޮޑުތަކުރުފާނު މަގަށް ނިކުމެ، ބޮޑުތަކުރުފާނު މަގުން އިރަށް ޓެކްސީގަ ދުއްވާފަ ކަން ފާހަގަކުރެވުނު. މިދެންނެވުނު ގޮތަށް ތަހުމީނު، މި އަލީ ހައިޝަމް ހުޅުމާލެއަށް ދިޔައިރު، ކުރިން އަޅުގަނޑު ފާހަގަކުރި ހުދުކުލައިގެ ކާރުތެރޭގަ އިން ނާޒިމުއާ އަދުހަމުއާ ދެމީހުން ކާރުތެރޭގަ ނުހުންނަކަން ފާހަގަކުރެވުނު. އެ ބުރުތައް ޖަހާފަ، ހުދު ކާރުގަ ބުރުތައް ޖަހާފަ، މި ނޫ ކާރުގަ އަލީ ހައިޝަމް ހުޅުމާލެއަށް އަންނައިރު، އަދުހަމުއާ ނާޒިމުއާ ދެމީހުން ކާރުން ފައިބާ އުޅުނުކަން ފާހަގަކުރަން. އަލީ ހައިޝަމް ކާރުގަ ހުޅުމާލެއަށް އަލީ ހައިޝަމް ދިއުމަށްފަހު އަލީ ހައިޝަމް ދަތުރުކުރަމުން ދިޔައީ މިދެންނެވުނު ފަރާތްތަކާ ބައްދަލުކުރުމަށްޓަކާ ކާރުގަ. އެގޮތުން ރީތިގަސްމަގާ ދިމާލުން ސައިމާ ހިނގުމަށް އަޅާ، ސައިމާ ހިނގުމުން ކާރު ގޮސް ރަބަރުގަސް މަގަށް ވަދެ، ރަބަރުގަސް މަގުން ކާރު ދަތުރުކުރަމުން ދިޔަ މަންޒަރު އަޅުމެންނަށް ފެނުނު. އެއަށްފަހު ރަބަރުގަސް މަގާ ދިމާލުން އޯކިޑު މަގާ ހިސާބަށް ކާރު ދިޔަ. އަދި އޯކިޑު މަގުން މި ކާރު ހަމަ ދަތުރުކުރަމުން ދިޔައީ. މި އޯކިޑު މަގާ ހިސާބަށް މި ކާރު ދެވުނުއިރު، ކުރިން ވަގުތީ މިސްކިތާ ހިސާބުގަ އޮތް ފަހުމީ އަލީގެ ކާރު، މިދެންނެވުނު އަލީ ހައިޝަމްގެ ކާރު ފަހަތުން ފޮލޯ ކުރަމުން ދާ މަންޒަރު އަޅުމެންނަށް ފެނުނު. އެއަށްފަހު އަޅުމެންނަށް ފެނުނީ މި ދެ ކާރު އެކުއެކީގަ ކުރިން މި ފާހަގަކުރުނު ޗަނބޭލީ މަގާ އަސުރުމާ ހިނގުމާ ގުޅޭ ކަންމަތީގަ ހުންނަ ވަގުތީ މިސްކިތާ ދިމާލަށް ކާރު މަޑުކުރާ މަންޒަރު. އަދި މި ދެ ކާރު މަޑުކުރުމަށްފަހު ކުރިން ފަހުމީ އަލީ އެ ދުއްވަން އިން ކާރުގަ އިން ތަހުމީނު އެ ކާރުން ފައިބައިގެން އަލީ ހައިޝަމްގެ ކާރަށް އަރާ މަންޒަރުވެސް ފެނޭ. އަޅުގަނޑު މީގަ ފާހަގަކޮށްލަން ބޭނުންވާ އަލީ ހައިޝަމް މާލެއިން ހުޅުމާލެއަށް ދިޔައިރު އެ ކާރުގަ އަލީ ހައިޝަމް ފިޔަވާ އިތުރު އެއްވެސް މީހަކު ނެތްކަން. އެއަށްފަހު ދެން އަޅުމެންނަށް މި ފެންނަނީ ހުޅުމާލެއިން އަދުހަމް މާލެއަށް ދާ މަންޒަރު. އެގޮތުން ރީތިގަސްމަގާ އަސުރުމާ ހިނގުމާ ގުޅޭ ހިސާބަށް އަދުހަމް ނިކުމެ، އެ މަގުން ޓެކްސީއެއް ހޯދާ މަންޒަރު ފެނޭ. އެއަށްފަހު އެ ޓެކްސީއަށް އަރައިގެން، އެ ޓެކްސީގަ ނިރޮޅު މަގުން އެ ދިޔަ ގޮތަށް ގޮސް، ބްރިޖަށް އަރާ، އަދި ބްރިޖުން އަދުހަމް މާލެއަށް އަންނަކަން އަޅުގަނޑު ފާހަގަކުރަން. އަދުހަމް ޓެކްސީއެއްގަ ހުޅުމާލެ މާލެ ނައްޓާލި ގަޑިއަކީ ހަވީރު 5:36. އަދުހަމް ޓެކްސީގަ ބްރިޖުން ފައިބައިގެން އަޅުމެންނަށް މި ފެންނަނީ ދަތުރުކުރަމުންދާ މަންޒަރު. އެއަށްފަހު މި ކާރު ގޮސް މަޑުކުރަނީ ކޮއިމަލާ ހިނގުމުން ގޮސް ބޮޑުރަސްގެފާނު މަގާ ދިމާލަށް ދަތުރުކުރަމުން ދިޔަ މަންޒަރު. އަދުހަމް މި ކާރުގަ ގޮސް މަޑުކުރަނީ އަލިކިލޭގެފާނު މަގުގަ ހުންނަ ސިޓީ ޕާކު ސަރަހައްދަށް. ސިޓީ ޕާކު ސަރަހައްދަށް ފައިބާފަ މި ޓެކްސީން ފޭބުމަށްފަހު އެ ސަރަހައްދުގަ ހުންނަ އަލިކިލޭގެފާނު މަގުގަ ހުންނަ ހުސެން ސަލާހުއްދީން މިސްކިތަށް އަދުހަމް ވަންނަކަން ފާހަގަކުރެވުނު. ހަމައެއާއެއްކޮށް ދެން އަޅުމެންނަށް މި ފާހަގަކުރެވުނީ ކުރިން ދެންނެވުނު ގޮތަށް ހުޅުމާލޭގެ އަސުރުމާ ހިނގުމާ، ހުޅުމާލޭގެ ޗަނބޭލީ މަގުގަ ފާހަގަކުރި ފަދައިން ތަހުމީނުއާ އަލީ ހައިޝަމްގެ ކާރުގަ ތިބުމަށްފަހު، ފަހުމީ އަލީ ހުދުކުލައި ކާރުގަ އެކަނިމާ އެކަނި މާލެއަށްދާ މަންޒަރު. ފަހުމީ އަލީ ކާރުގަ އެކަނި މި ނައްޓާލާ ގަޑިއަކީ 17:37ކަން ފާހަގަކުރަން. އަދި މި ގަޑީގަ ފަހުމީ އަލީ މާލެއަށް ދިޔަސް އެއަށްފަހު އެނބުރި ހުޅުމާލެއަށް އަންނަކަން ފާހަގަކުރަން. ފަހުމީ އަލީ ކާރުގަ ދެވުމާ އެކީގަ އެއަށްފަހު ދެން އަޅުމެންނަށް ފެނުނީ ތަހުމީނުއާ އަލީ ހައިޝަމްއާ ދެމީހުން، ތަހުމީނުއާ އަލީ ހައިޝަމްއާ ދެމީހުން ކުރިން ދެންނެވުނު ގޮތަށް އަލީ ހައިޝަމްގެ ކާރުގަ ހުޅުމާލެ ތެރޭގަ ބުރުޖަހަމުން ދިޔަ މަންޒަރު. މިގޮތުމަތިން ކުރިން ވެސް އަޅުގަނޑު ފާހަގަކުރި ގޮތަށް މި ފަރާތްތައް ދަތުރު ކުރަމުން ދިޔައީ ހަމަ މައިގަނޑު ގޮތެއްގަ މި އޭރިއާގަކަން ފާހަގަކުރަން. އަދި މި ކާރުގަ އަލީ ހައިޝަމްއާ އެކީގަ ތަހުމީނުގެ އިތުރުން މި ވަގުތުތަކުގަ އިތުރު ފަރާތެއް ނެތްކަން އަޅުގަނޑުމެންނަށް ކެމެރާ ފުޓޭޖްތަކުން ކަށަވަރު ކުރެވުނު. އެއަށްފަހު މި ދެންނެވުނު ގޮތަށް ފެރީ ޓާމިނަލާ ދިމާލުން މި ކާރުވެސް ދަތުރު ކުރުމަށްފަހު، ސެންޓްރަލް ޕާކް ވަށާލުމަށްފަހު، އަނެއްކާވެސް އެނބުރި މި ދެންނެވޭ ވަގުތީ މިސްކިތުގެ ފުރަގަހާ ދިމާލަށް ދާ މަންޒަރު އަޅުގަނޑުމެންނަށް ކެމެރާ ފުޓޭޖްތަކުން ހިޓް ކުރެވިފަ ހުރިކަން ފާހަގަކުރަން. އަދި މި ފަރާތްތައް މަޑުކޮށްގެން އެއަށްފަހު އެ ތިބެނީ ކުރިން އެ ދެންނެވުނު ފަހުމީ އަލީ އެނބުރި ހުޅުމާލެއަށް އަންނަންދެން އެ ފަރާތުގެ އިންތިޒާރުގަކަން ވެސް ފާހަގަކުރެވުނު. މިހާރު މި ފެންނަނީ ވަގުތީ މިސްކިތު ފުރަގަހާ ހިސާބަށް މި ފަރާތް ކާރުގަ ދިޔަ މަންޒަރު. އެއަށްފަހު އަޅުގަނޑުމެންނަށް ދެން މި ފެންނަނީ 17 ގަޑި 59ގަ ފަހުމީ އަލީ ކާރުގަ އެކަނި އަންނަ މަންޒަރު. އެއަށްފަހު މި ދެ ކާރު އެއްކޮށް ކުރިން އަޅުގަނޑު މި ފާހަގަކުރި ވަގުތީ މިސްކިތާ ރެހެންދި ސްކޫލާ އެ ދެމެދުގަ އޮންނަ ވެލިމަގަށް މި ދެ ކާރު އެއްކޮށް ވަންނަ މަންޒަރު އަޅުގަނޑުމެންނަށް ފެނޭ. ދެ ކާރު އެއްކޮށް ވެލިމަގަށް ވަނުމަށްފަހު، އަނެއްކާވެސް މި ސަރަހައްދުގަ ކުޑަކޮށް ދުއްވާލުމަށްފަހު، ދެ ކާރު އެއްކޮށް ދެން ދަތުރު ކުރަމުން ދިޔައީ ހުޅުމާލޭގެ ފޭސް 2 ސަރަހައްދާ ދިމާލަށް. ދެން މި އާންމުކޮށް މި ދެންނެވުނު ގޮތަށް ދެ ކާރު ހުޅުމާލޭގަ ހަރަކާތްތެރިވަމުން ދިޔައިރު އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑަށް ކެމެރާ ފުޓޭޖްތަކުން ފާހަގަކުރެވުނު އެއް ދިމާލަކަށް އެއް ސަރަހައްދަކަށް ދާން ގަސްތުކުރާ ކަމަށް ވަންޏާމު ތަފާތު ދެ ރޫޓެއް ނޫނީ އެއް ރޫޓަކުން ދިޔުމުގެ ބަދަލުގަ އެހެނިހެން ގޯޅިތަކެއް ހިޔާރުކޮށްފަ ހުރިކަން. އެހެންނަމަވެސް މި ދާން ބޭނުންވާ ތަނަށް ދެ ކާރުވެސް ދާކަން އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވިފަ އެބަހުރި. ފޭސް 2އަށް މި ކާރުތައް ވަނުމަށްފަހު ފޭސް 2އިން އަޅުގަނޑުމެންނަށް 18 ގަޑި 40ގަ ފޭސް 2އިން ނިކުންނަ މަންޒަރު ފެނޭ. އެއަށްފަހު ނިރޮޅުމަގުން ހަމަ އެކުއެކީގަ ދެ ކާރު ދަތުރުކުރަމުން އައިސް، ހުވަނދުމާ ހިނގުމާ ހިސާބަށް އައިސް، ހުވަނދުމާ ހިނގުމުން ކާރު އަޅާލާ ހިސާބުން، ހުވަނދުމާ ހިނގުމަށް ވެސް ދެ ކާރު އެއްކޮށް އަޅާލާ. އެހެންނަމަވެސް އެ ހިސާބުން އަޅުގަނޑުމެންނަށް ފެނުނީ ހުވަނދުމާ ހިނގުމާ ދިމާލުން އެއް ކާރު ޗަނބޭލީ މަގަށް، އަނެއް ކާރު ބޯގަންވިލާ މަގާ ދިމާލަށް ދަތުރުކުރަމުން ދިޔަ މަންޒަރު. ބޯގަންވިލާ މަގަށް މިދާ އަލީ ހައިޝަމް ކާރު ފޭސް 2އިން ނިކުމެގެން އަންނައިރުވެސް މި ކާރުގަ އަލީ ހައިޝަމްއާ ތަހުމީނުއާ ދެމީހުން އެކަނިކަން އަޅުގަނޑުމެންނަށް ކަށަވަރު ކުރެވުނު. މި ކާރު ބޯގަންވިލާ މަގުގެ ވަކި ހިސާބަށް ގޮސް އެ މަގުން އިތުރަށް ދެކުނަށް ނާންނާތީ މި މަގުގެ ވަކި ހިސާބުގަ މި ކާރު މަޑުކުރެވުނު ކަމަށް ތަހުގީގަށް ގަބޫލު ކުރެވުނު. އަދި އެއަށްފަހު ކުރިން ދެންނެވުނު ގޮތަށް ހުދު ކާރު، ފަހުމީ އަލީ ދުއްވާ ކާރު، ޗަނބޭލީ މަގުން ގޮއްސަ މި ކާރު މި މަޑުކުރަނީ ހަވީރުގަޑީގަސް މި ފަރާތްތައް އެއްވި ޗަނބޭލީ މަގާ އަސުރުމާ ހިނގުމާ ގުޅުނު ކަންމަތީގަ ހުރި ވަގުތީ މިސްކިތް ކައިރިއަށްކަން ފާހަގަކުރެވުނު. ހަމައެއާއެއްކޮށް މި ކާރު މި ސަރަހައްދަށް މި ފޭބި މީހުންނަށް ބަލާލާއިރު، އަޅުގަނޑުމެންނަށް މި ކާރުން ފޭބި މީހުންގެ ތެރޭގަ ކުރިން ދެންނެވުނު އިސްހާގު ފަހުމީ އަލީއާ އެއްކޮށް މި ސަރަހައްދަށް މި މިސްކިތަށް ފޭބިކަން ފާހަގަކުރެވުނު. ހަވީރުގަޑީގަ މާލެ ސިޓީ ޕާކު ސަރަހައްދަށް ފޭބި އަދުހަމްގެ ހަރަކާތްތަކަށް އަޅުގަނޑުމެން އެއަށްފަހު ބަލާލަނަން. ބަލާލިއިރު، އަދުހަމް އެ ސަރަހައްދު މިސްކިތުން ނިކުމެ ރަތްވިލާ ގޯޅިން ފާށަނާ ކިލޭފާނު މަގުން ގޮސް ރަތްވިލާ ގޯޅިން އަދި ރައްދެބައި މަގުން މަޖީދީ މަގަށް ނިކުމެ، މަޖީދީ މަގުން ފާށަނާ ކިލޭފާނު މަގަށް ނިކުމެ މި ކޮށި އެ އަތަމާ ޕެލެސް އިންނަ ކޮށި، މި ކޮށި ވަށާ ދެބުރު ޖެހުމަށްފަހު މި ސަރަހައްދުގަ މަޑުކޮށްގެން ހުންނަކަން ފާހަގަކުރެވުނު. އަދުހަމް މި ސަރަހައްދުގަ މަޑުކޮށްގެން ހުއްޓާ ހުންނައިރު ދެން އަޅުމެންނަށް އޭގެ އިތުރަށް މި ފާހަގަކުރެވޭ މަންޒަރަކީ ކުރިން މި ދެންނެވުނު ގޮތަށް ހުޅުމާލޭގަ ތިބި ވަގުތީ މިސްކިތަށް އަރާ ތިބި މީހުންގެ މަންޒަރު. ވަގުތީ މިސްކިތަށް އެރި މީހުންގެ ތެރެއިން އެ ކާރުގަ އަޅުމެންނަށް މި ފެންނަނީ ވަގުތީ މިސްކިތުން ނިކުމެ ފަހުމީއާ އިސްހާގުއާ ދެމީހުން އެ ކާރަށް އަރާ މަންޒަރު. އެއީ ރޭގަނޑު 7:15ގަ. އެއަށްފަހު މި ކާރު ދަތުރު ކުރަމުން ދިޔަ ޗަނބޭލީ މަގުން، ޗަނބޭލީ މަގުން ގޮއްސަ އޯކިޑު މަގާ ދިމާލަށް އަޅައިގެން ގޮއްސަ ބޯގަންވިލާ މަގަށް މި ކާރު އަޅާއިރު ކުރިން އަޅުގަނޑު ފާހަގަކުރި ގޮތަށް ބޯގަންވިލާ މަގުގަ އަލީ ހައިޝަމް ދުއްވާ ކާރު މަޑުކޮށްގެން އޮތްކަން ފާހަގަކުރަން. މި މަގުން ދަތުރު ކުރުމަށްފަހު ފަހުމީ ކާރު ދަތުރު ކުރަމުން ދިޔަ ސެންޓްރަލް ޕާކް ސަރަހައްދާ ދިމާލަށް އެ ހޮސްޕިޓާލް ސަރަހައްދުން ނިކުމެ ހިތިގަސް މަގަށް އަޅާ، ބަގީޗާ ހިނގުމަށް އަޅާ، ރީތިގަސް މަގަށް ވަންނަ މަންޒަރު އަޅުގަނޑުމެންނަށް ފެނޭ. މިގޮތުމަތިން ރީތިގަސް މަގުގަ މި ކާރު އޮންނައިރު، އެ މަގުގެ މެދެއްހާ ހިސާބު ކާރު މަޑުކޮށްލުމަށްފަހު، މި ކާރުން އިސްހާގު ފައިބާ މަންޒަރާ އަދި އަންނައުނު ބަދަލުކުރާ މަންޒަރު މި ސަރަހައްދު ހުރި ކެމެރާ ފުޓޭޖްތަކުން ފެންނަކަން ފާހަގަކުރަން. އެއަށްފަހު އަނެއްކާވެސް އަޅުމެންނަށް މި ފެނުނީ މި ކާރު އެނބުރި ކުރިން މި ދެންނެވުނު ގޮތަށް ބޯގަންވިލާ މަގާ ދިމާލަށް ދަތުރުކުރަމުންދާ މަންޒަރު. އެއީ ކުރިންވެސް ފާހަގަކުރި ގޮތަށް އަލީ ހައިޝަމްގެ ކާރު މަޑުކޮށްގެން އޮތް ސަރަހައްދު. ބޯގަންވިލާ މަގާ ދިމާލަށް މި ކާރު ދަތުރުކުރަމުން ދިޔުމާ އެކީގަ، އޭގެ އިރުކޮޅެއް ފަހުން އެއީ 7:30ގަ އަޅުމެންނަށް އަނެއްކާވެސް މި ސަރަހައްދުން ކުރިން މި ދެންނެވުނު އަލީ ހައިޝަމްގެ ކާރު އަޅުމެންނަށް ފެނުނު. ބޯގަންވިލާ މަގުން މި ދެންނެވުނު ގޮތަށް މި ކާރު ދިޔަ ގޮތަށް ގޮސް އަނެއްކާވެސް މަޑުކޮށްގެން މިއޮތީ ވަގުތީ މިސްކިތުގެ ފުރަގަހުގަ. އެއީ ބޯގަންވިލާ މަގުގަ. އެއަށްފަހު އަޅުމެންނަށް ދެން ޗަނބޭލީ މަގާ ދިމާލުން އަޅުމެންނަށް 7:30ގަ މި ފެންނަނީ އަލީ ހައިޝަމްއާ ތަހުމީނުއާ ދެމީހުން. މިގޮތުން ޗަނބޭލީ މަގުން ކާރުގަ ދުއްވާފަ އައިސް އެންމެ ފުރަތަމަވެސް މި ކާރު މި ވަންނަނީ ތަހުމީނު ދިރިއުޅޭ ގެ ހުންނަ ގޯޅިއަށް، އެއީ ރަބަރުގަސް މަގު 4 ނަންބަރު ގޯޅިއަށް. އެއަށްފަހު ތަހުމީނު ކާރުން ފައިބައިގެން ގެޔަށް ވަދެ، ގެއިން ކޮތަޅެއް ހިފައިގެން ކާރަށް އަރާ، އަދި މި ކާރުގަ މި ފަރާތްތައް ގޮސް ވަނީ ކުރިން ވެސް އަޅުގަނޑު ފާހަގަކުރި ވެލިމަގަށް. ވެލިމަގަށް މި ދެ ކާރު އެއްފަހަރާ ވަދެ، އެއަށްފަހު މިތަނުން ވެސް މި ދެ ކާރު ދެފަޅިއަށް ނިކުންނަކަން އަޅުގަނޑަށް ފާހަގަކުރެވުނު. އެގޮތުން މަތިން ފުރަތަމަ އަޅުގަނޑަށް މި ފާހަގަކުރެވުނީ ތަހުމީން ކާރު ބޯގަންވިލާ މަގާ ދިމާލަށް ނިކުމެ، ރަބަރުގަސް މަގު 5 ނަންބަރު ގޯޅިއަށް އަޅާ، ރަބަރުގަސް މަގުން އަދި އެއަށްފަހު ރީތިގަސް މަގަށް އަޅާ، މި ކާރު ވަކިން ދިޔަ ގޮތަށް ގޮސް ހުޅުމާލޭ ފެރީ ޓާމިނަލް ސަރަހައްދަށް މި ކާރު މަޑުކުރާ މަންޒަރު އަޅުގަނޑަށް ފެނުނު. އެވަގުތުވެސް މި ކާރުގަ ތިބީ އަލީ ހައިޝަމާ ތަހުމީނުކަން އަޅުމެންނަށް ކަށަވަރު ކުރެވުނު. އެއަށްފަހު ކުރިން މިދެންނެވުނު ގޮތަށް ވެލިމަގަށް ވަން ހުދު ކާރު އަޅުމެންނަށް ފާހަގަކުރުނީ ޗަނބޭލީ މަގަށް ނިކުމެ، ބޮކަރުމާ ހިނގުމަށް އަޅާ، ބޮކަރުމާ ހިނގުމުން އެ ކާރު އައިސް އަސުރުމާ ހިނގުމާ ވީކޮޅަށް ދާތަން. މިވަގުތު މި ކާރުގަ ތިބީ ވެސް ކުރިން ފާހަގަކުރި ފަދައިން ފަހުމީއާ އިސާގުއާ ދެމީހުން. އަދި އަސުރުމާ ހިނގުމަށް އައިސް 106 ނަންބަރު ފްލެޓާ ހިސާބުން ކާރު އަސުރުމާ ހިނގުމާ ދިމާލަށް އަންނަކަން ފާހަގަކުރެވުނު. އެއަށްފަހު ދެން އަޅުމެންނަށް މި ފެނުނީ ފަހުމީ އެކަނި ކާރުގަ އައިސް ހައިވަކަރު މަގާ ދިމާލަށް ކާރުގަ ދަތުރުކުރަމުންދާ މަންޒަރު. އަދި ހަމައެހެންމެ ހައިވަކަރު މަގަށް ވަދެ މި ކާރު މަޑުކޮށްގެން އޮންނަ މަންޒަރު އަޅުމެންނަށް ފެނޭ. އެ ހައިވަކަރު މަގަށް އަޅާލާ ކަންމަތީގަ ކާރު މަޑުކޮށްގެން އޮވެ. އެއަށްފަހު ދެން އަޅުމެންނަށް ފެނުނީ އަސުރުމާ ހިނގުމުން އައިއީޑީ ހަރުކޮށްފައިވާ ނޫކުލައިގެ ސައިކަލުގެ ހެލްމެޓެއް އަޅައިގެން، އަދި ހަމައެހެންމެ ގަދަ ނޫކުލައިގެ ޖެކެޓެއް، އެ ހުޑީއަކާ އެއްކޮށް ހުންނަ ޖެކެޓެއް، އެ ޖެކެޓަކާ އެއްކޮށް، ޖެކެޓެއް ލައިގެން މިދެންނެވުނު އިސާގު ސައިކަލުގަ ދަތުރުކުރަމުންދާ މަންޒަރު. ހައިވަކަރު މަގަށް އެޅުމާ އެކީގަ މި ކާރާ އެއްހަމައެއްގަ ކާރުގެ ފަހަތުން ސައިކަލު އަންނަކަން ފާހަގަކުރެވުނު. އެއަށްފަހު ޕޮލިސް ފްލެޓާ ދިމާލަށް އަޅުމެންނަށް ފެނުނީ ކާރު މަޑުކޮށްލުމަށްފަހު، ކާރުގެ ލައިޓް ނިއްވާލުމަށްފަހު، އަދި ފަހުމީ ކާރުން ފައިބާ އިސާގު އިން އެ އައިއީޑީ ހަރުކޮށްފައިވާ ސައިކަލާ ކުޅެހަދާ މަންޒަރު އަޅުމެންނަށް ފެނުނު. އެއަށްފަހު ހައިވަކަރު ހިނގުމާ ސައިމާ ހިނގުމާ ގުޅޭ ހިސާބުން ކާރާ ސައިކަލާ ވަކިވި. އެއަށްފަހު ސައިކަލު ދެން ދަތުރުކުރަމުން ދިޔަ ހައިވަކަރު މަގުން، ހައިވަކަރު މަގުން ގޮސް، ހައިވަކަރު މަގު ވަށާލުމަށްފަހު މި ކާރު ދެން ދަތުރުކުރަމުން މި ދިޔައީ ރީތިގަސް މަގުން ކަށިމާ ހިނގުމާ ދިމާލަށް. މިހާރު ސައިކަލު މި ދަތުރުކުރަމުން މިދާ ރޫޓަކީ އާންމުކޮށް ހުޅުމާލެއިން މާލެއަށް އައުމަށްޓަކާ މީހުން ބޭނުންކުރާ ރޫޓެއް ނޫން. އޭގެ ބަދަލުގަ އާންމުކޮށް މީހުން ހުޅުމާލެއިން މާލެއަށް އައުމަށްޓަކާ ނިރޮޅުމަގުން ބުރިޖަށް އަރާކަން ފާހަގަކުރެވޭ. އެހެންނަމަވެސް، ގިނަ މީހުންނަށް ނުފެންނަ ގޮތަށް ހައިޑްވެގެން މި އައުމަށްޓަކާ މި ރޫޓު ބޭނުންކޮށްފައިވާކަން އަޅުމެންނަށް ފާހަގަކުރެވުނު. އިސާގު ބުރިޖަށް ދެވުމާއެކީ ކުރިން މިދެންނެވުނު ފަހުމީ ކާރުގަ އަނެއްކާވެސް އަޅުމެންނަށް ފާހަގަވީ މި ސަރަހައްދުގަ އިތުރަށް ދުއްވަމުން ދިޔަތަން. އެއަށްފަހު އޮނުގަސް މަގުން އަސުރުމާ ހިނގުމަށް ނުކުތުމަށްފަހު ކާރު އަނެއްކާވެސް ތަހުމީނު ދިރިއުޅޭ ގެޔާ ދިމާލަށް ދިޔަ. އެއީ ރަބަރުގަސް މަގުން އަޅައިގެން، ރަބަރުގަސް މަގު 4 ނަންބަރު ގޯޅިއަށް ވަދެ، އެއަށްފަހު ބޯގަންވިލާ މަގަށް ނިކުމެ، ބޯގަންވިލާ މަގުން އަނެއްކާވެސް ބޮކަރުމާ ހިނގުމާ ދިމާލުން ކާރު ދަތުރުކުރުމަށްފަހު، މި ސަރަހައްދުގަ ކުޑަކޮށް ދުއްވާލުމަށްފަހު، މި ކާރުވެސް އެންމެ ފަހުން މި ވަންނަނީ ކުރިން މިދެންނެވުނު ގޮތަށް އަލީ ހައިޝަމްއާ ތަހުމީނުއާ ދެމީހުން މަޑުކޮށްގެން އެތިބި ފެރީ ޓާމިނަލް ސަރަހައްދާ ދިމާލަށްކަން ފާހަގަކުރަން. ކުރިން ދެންނެވުނު ގޮތަށް ދެ ކާރު އެއްކޮށް އެއްފަހަރާ އެއްދިމާލަކަށް ދަތުރު ކުރުމުގެ ބަދަލުގަ ވަކިވަކިން ވަކި ގަޑިތަކުގަ ދަތުރު ކުރަމުން ދާކަން މި ފާހަގަވަނީ. އަދި ހަމައެހެންމެ މި ކާރު ފެރީ ޓާމިނަލަށް ވަންއިރު މި ކާރުގަ އިނީ ފަހުމީ އަލީ އެކަނިކަން ފާހަގަކުރަން. އެ ކުރިން މިދެންނެވުނު ގޮތަށް އައިއީޑީ ހަރުކޮށްފައިވާ ސައިކަލުގަ އިސާގު އެ ސައިކަލު ހިފައިގެން މާލެއަށް ގޮސްފައިވާތީ. އެއަށްފަހު ދެން އަޅުމެން މި ބަލާލީ އައިއީޑީ ހަރުކޮށްފައިވާ ސައިކަލުގަ އިސާގު މާލެ ދަތުރުކުރި ގޮތް. ބޮޑުތަކުރުފާނު މަގުން ބުރިޖުން ފައިބައިގެން ކާރުގަ އިސާގު ދަތުރުކުރަމުން ދިޔައީ އެއަށްފަހު މި ސައިކަލުގަ އިސާގު މިދަނީ ބޮޑުފުންގަނޑު މަގުން، ބޮޑުފުންގަނޑު މަގުން ގޮސް ސައިކަލުގަ އިސާގު މި ނިކުންނަނީ މަޖީދީ މަގަށް، މަޖީދީ މަގުން އިރުން ހުޅަނގަށް ސައިކަލުގަ ގޮއްސަ އަބަދަށްފެހި މަގާ ދިމާލަށް މި ސައިކަލު ދާކަން ފާހަގަކުރަން. ދެން އަބަދަށްފެހި މަގާ މަޖީދީ މަގުން ހުރި ސީދަލަށް ދިޔުމުގެ ބަދަލުގަ އަބަދަށްފެހި މަގަށް އޭރުގަ އިސާގު އެ ނަގާފައިވާ ރޫޓަކީ އަޅުމެންނަށް ގަބޫލު ކުރެވޭ ގޮތުގަ އެއީ ރަމަޟާން މަސް ކަމަށް ވެފަ، އެ ސަރަހައްދުގަ ހުންނަ މިސްކިތުގަ ތަރާވީހު ނަމާދު ކުރަމުން ދާތީއާ، އެ މަގު ބަންދުވެފަ އިންނާތީވެ ސީދާ މަގުން މަޖީދީ މަގުން ސީދަލަށް ދިޔުމުގަ ދަތިތަކެއް ހުންނާތީ މި ރޫޓު ނަގާފައިން ކަމަށް ތަހުގީގަށް ގަބޫލު ކުރެވުނު. އަދި މަޖީދީ މަގުން ސައިކަލުގަ މިދެންނެވުނު ގޮތަށް އައިސް ޓެލެކޮމްއާ ދިމާލުން ރައްޔިތުން މަޖިލިސް ކުރާ ގެ އިންނަ މަގުން، ޓެލެކޮމް ބިލްޑިން އިންނަ މަގުން މަޖީދީ މަގަށް ނިކުމެ، އެއަށްފަހު މަޖީދީ މަގުން ހުޅަނގަށް ސައިކަލް ދުއްވާފަ ގޮސް އަތަމާ ޕެލެސްއާ ދިމާލުން ޔޫޓާނެއް ނަގާފަ ނީލޯފަރު ހިނގުމުގަ މި ސައިކަލު ޕާކްކުރާ މަންޒަރު ކެމެރާ ފުޓޭޖްތަކުން ސާފުކޮށް ފެންނަން ހުރިކަން ފާހަގަކުރަން. ހަމަ އެހެންމެ އަޅުމެންނަށް ފާހަގަކުރެވުނު އިސާގު މި ސަރަހައްދުގަ ސައިކަލު ޕާކްކުރާއިރު މި މަންޒަރު ރަނގަޅަށް ފެންނަ ހިސާބުގަ މަޖީދީ މަގުގަ އިން ސައިކަލެއްގެ މަތީގަ އަދުހަމް މަޑުކޮށްގެން މި މަންޒަރު ބަލަން ހުރިކަން ވެސް ފާހަގަކުރެވުނު. މި ސަރަހައްދުގަ ސައިކަލު ޕާކް ކުރުމަށްފަހު އަޅުމެންނަށް ފެނުނީ އިސާގު ހެލްމެޓް ނަގާ ކުރިން ދެންނެވުނު ގޮތަށް ޖެކެޓު އެ ހުޑީ ބޮލުގަ އެޅުމަށްފަހު އިސާގު ހިނގާފަ ދާ މަންޒަރު އަޅުމެންނަށް ދެން ފާހަގަކުރެވުނީ. މިގޮތުން މަޖީދީ މަގުން އިސާގު ހިނގާފަ ގޮސް މި އަޅަނީ ފާށަނާ ކިލޭގެފާނު މަގަށް. އެ ފާށަނާ ކިލޭގެފާނު މަގަށް އިސާގު ހިނގާފަ ދާއިރު ކުރިން އަޅުގަނޑު މި ފާހަގަކުރިން، މި ޕްރެޒެންޓޭޝަން ފެށުމުގެ ކުރިން ފާހަގަކުރިން. އެއީ ހެނދުނު އިސާގު މަޖީދީ މަގުން އައިސް ހިނގާފަ ގޮސް އެދިޔަ ރޫޓަކީ އައިއީޑީ ހަރުކޮށްފައިވާ ސައިކަލު ބެހެއްޓުމަށްފަހު އިސާގު ހިނގާފަ އެދިޔަ ރޫޓު ކަމަށް. ފާށަނާ ކިލޭގެފާނު މަގުން އިސާގު ހިނގާފަ ދާއިރު އަޅުމެންނަށް އެ ސަރަހައްދު ހުރި ކެމެރާ ފުޓޭޖްތަކުން ވެސް އިސާގު ފެންނަން ހުރިކަން ފާހަގަކުރަން. މިގޮތުން އިސާގު މި މަގުން ހިނގާފަ އައިރު އަޅުމެންނަށް ފާހަގަކުރުން އަންނަ ކަމަކީ، ލޮނުޒިޔާރަތް މަގާ ފާށަނާ ކިލޭގެފާނު މަގާ ގުޅޭ ހިސާބުން އިސާގަށްވުރެ ކުރިން މުޖާޒު އެ ސަރަހައްދުން އިސާގަށްވުރެ ކުރިމަތީ ހުރެފަ ހިނގާފަ ދާތަން. މުޖާޒުވެސް ހިނގާފަ ދިޔައީ ފާށަނާ ކިލޭގެފާނު މަގުން ދެކުނަށް، އަދި އިސާގުވެސް ހަމަ ފާށަނާ ކިލޭގެފާނު މަގުން ދެކުނަށް ހިނގާފަ ދޭ. ހަމައެގޮތުން ޓީވީ މޯލްޑިވްސްއާ ހިސާބުން އަމީނީމަގާ ހިސާބަށް ވެސް މުޖާޒުގެ ފަހަތުން އިސާގު ހިނގާފަ ދާ މަންޒަރު ފެނޭ. އެއަށްފަހު އަމީނީ މަގުން، ޓީވީއެމް ކައިރިން އަމީނީ މަގަށް ނިކުމެ، އަމީނީ މަގުން ޓެކްސީއެއްގަ އަޅުމެންނަށް މި ފާހަގަކުރަނީ ޓެކްސީއަކަށް އިސާގު އަރާ މަންޒަރު. އެ ޓެކްސީގަ ބިލަބޮން ގޯޅިއާ ދިމާލުން، ބިލަބޮން ގޯޅިއަށް އަޅާފަ ޓެކްސީ ބޮޑުތަކުރުފާނު މަގަށް ނިކުމެ، ބޮޑުތަކުރުފާނު މަގުން ހުރި ސީދަލަށް ހުޅުމާލެއަށް އެނބުރި އިސާގު މި ކާރުގަ ދާކަން އަޅުމެންނަށް ފާހަގަކުރެވުނު. ނަމަވެސް، މުޖާޒު މިދެންނެވުނު ގޮތަށް ޓީވީ މޯލްޑިވްސްއާ ދިމާލުން ހިނގާފަ އައިސް ޕޮލިޓެކްނިކާ ދިމާލަށް ހިނގާފަ ވަން މަންޒަރު އަޅުމެން ކެމެރާ ފުޓޭޖްތަކުން ފެނުނު. މިދެންނެވުނު ގޮތަށް މި ކާރުވެސް ދަތުރުކޮށްފައިވާ ރޫޓު އަޅުމެން އެ އެކި ދިމަދިމާތަކުގެ ބްރިޖުންނާ އަދި ބޮޑުތަކުރުފާނު މަގުންނާ ހުޅުމާލޭގެ ކެމެރާ ފުޓޭޖްތަކުން އަޅުމެންނަށް ހިޓުވެފައިވާކަން ފާހަގަކުރަން. އެއަށްފަހު އަނެއްކާސް އަދުހަމްގެ ހަރަކާތްތަކަށް ބަލާނަން. އަދުހަމު މާލޭގަ ކުރިން މިދެންނެވުނު ގޮތަށް ކާރު އައިއީޑީ ހަރުކޮށްފައިވާ ސައިކަލު އިސާގު ބެހެއްޓުމަށްފަހު ދިޔައީ ހަމައެއާއެއްކޮށް ރައީސް ނަޝީދުގެ ސެކިއުރިޓީ ކާރުކޮޅު އެ ސަރަހައްދަށް އައުމާއެކީގަ އަދުހަމު އިށީނދެގެން ސައިކަލް މަތިން ތެދުވެގެން ހިނގާފަ ގޮސް ނީލޯފަރު ހިނގުމަށް ވަންނަ މަންޒަރު އަޅުމެންނަށް ފެނޭ. އެއީ 20:23ގަ ފަސްވަނަ ދުވަހުގެ ސެކިއުރިޓީ ކާރު އެ ސަރަހައްދަށް އައިސްފަވަނީ. އެއާ އެކީގަ އަދުހަމް ނީލޯފަރު ހިނގުމަށް ވަދެ، ނީލޯފަރު ހިނގުމުން ހިނގާފަ ގޮސް ނީލޯފަރު މަގާ ދިމާލަށް ދާތަން ފެނޭ. އަދި އެއަށްފަހު އެނބުރި ރަށްދެބައި މަގުން މަޖީދީ މަގާ ދިމާލަށް އަދުހަމް ހިނގާފަ އަންނަކަން އަޅުމެންނަށް ފާހަގަކުރެވުނު. މަޖީދީ މަގަށް ނިކުމެ، މަޖީދީ މަގުން އަދުހަމް ވެސް ޓެކްސީއެއްގަ ހަމަ މި ދުވަހުގެ 8 ގަޑި ބައިގަ ޓެކްސީއެއްގަ މާލެއިން ހުޅުމާލެއަށް ގޮސްފައިވާކަން ފާހަގަކުރެވުނު. މިގޮތަށް އަދުހަމް މަޖީދީ މަގުން އޭނަގެ ޓެކްސީގަ ހުޅުމާލެއަށް އެދިޔަ ރޫޓަކީ މަޖީދީ މަގުން އިރަށް ދިޔުމަށްފަހު ބޮޑުތަކުރުފާނު މަގަށް ނިކުމެ، ބޮޑުތަކުރުފާނު މަގުން ބްރިޖަށް އަރާއިންކަން ފާހަގަކުރެވުނު. ދެން އަޅުގަނޑު މި ބަލާލަނީ ކުރިން މި އައިއީޑީ ހަރުކޮށްފައިވާ ސައިކަލު މާލޭގަ ބެހެއްޓުމަށްފަހު، މާލެއިން އިސާގު އެރި ޓެކްސީގަ ހުޅުމާލެ ފައިބާ މަންޒަރު. މިގޮތުން ރީތިގަސް މަގަށް ހަމަޔަށް ހުޅުމާލެ ފައިބާ ރީތިގަސް މަގަށް ނިކުމެ ސައިމާ ހިނގުމަށް ކާރުގަ އަޅާ ބޯގަންވިލާ މަގުން މި ކާރު ދަތުރުކުރާ މަންޒަރު އަޅުމެންނަށް ފެނުނު. އަސުރުމާ ހިނގުމާ ހިސާބަށް މި ކާރު ދިޔަ މަންޒަރު އަޅުމެންނަށް ކެމެރާ ފުޓޭޖްތަކުން ފާހަގަކުރެވުނު. މި ކާރު މި ސަރަހައްދަށް މާލެއިން ހުޅުމާލެއަށް އައިރު އަޅުގަނޑު ދެން މީގަ ފާހަގަކޮށްލަން ބޭނުންވާ އަނެއް ނުކުތާއަކީ، ކުރިން ދެންނެވުނު ގޮތަށް ފަހުމީއާ އިސާގުއާ ދެމީހުން ކާރުގަ ފެރީ ޓާމިނަލް ސަރަހައްދުގަ މަޑުކޮށްގެން ތިބިކަން. އެހެންނަމަވެސް، މި އިސާގުއާ އަލީ ހައިޝަމާ ދެމީހުން، މި ފަހުމީ އަލީއާ އަލީ ހިޝާމާ ދެމީހުން ކާރުގަ މި ސަރަހައްދުން ނިކުތްއިރު އެމީހުންނާ އެކީގަ ފެރީ ޓާމިނަލް ސަރަހައްދުގަ މަޑުކޮށްގެން ހުރި ތަހުމީނު އިތުރު މީހަކާ އެކީގަ ސައިކަލެއްގަ މި ސަރަހައްދުން ތަހުމީނު ދިރިއުޅޭ ގެޔަށް، އެ ގޭ ސަރަހައްދަށް އައިސްފަވާކަން ކެމެރާ ފުޓޭޖްތަކުން ފެނޭ. އެހެންކަމުން މި ފަރާތްތައް މި ސަރަހައްދުން ނިކުމެގެން ދިޔައިރު، ތަހުމީނު ނެތްކަން ފާހަގަކުރެވުނު. އަދި މި ފަރާތްތައް ފެރީ ޓާމިނަލުން ނިކުމެ މި ދަނީ ކުރިން ދެންނެވުނު ގޮތަށް އައިއީޑީ ހަރުކޮށްފަވާ ސައިކަލުގަ އަންނަ އިސާގު ބަލާކަން ފާހަގަކުރެވުނު. އަދި ދެ ކާރު އެކީގަ އަމީން އެވެނިއުއާ ހިސާބަށް އައިސް އެކުގަ އައުމަށްފަހު އެތަނުން އަލީ ހިޝާމް ދަތުރުކުރި، އަލީ ހިޝާމްގެ ކާރު އޯކިޑު މަގުން އަޅައިގެން ޗަނބޭލީ މަގާ ދިމާލަށް ދާ މަންޒަރު އަޅުމެންނަށް ފެނުނު. މިގޮތުން ޗަނބޭލީ މަގުން އަލީ ހިޝާމްގެ ކާރު ދިޔަ ގޮތަށް ގޮސް ބޮކަރުމާ ހިނގުމާ ދިމާލަށް ނިކުމެ، ބޮކަރުމާ ހިނގުމުން ބޯގަންވިލާ މަގަށް އަޅާ، އަދި އެމަގުން ރަބަރުގަސް މަގާ ދިމާލަށް އަންނަތަން އަޅުމެންނަށް ފާހަގަކުރެވުނު. އެއަށްފަހު އަލީ ހިޝާމް މި ދަތުރުކުރަމުން މިދާ ކާރު ގޮސް މަޑުކުރަނީ ރަބަރުގަސް މަގުގަ ތަހުމީނުމެން ދިރިއުޅޭ ގެޔާ ދިމާލުގަ. ހަމައެހެންމެ ފަހުމީ އަލީ ކާރުގަ ދަތުރުކުރަމުން ދިޔައީ އަސުރުމާ ހިނގުމާ ދިމާލަށް. އެއަށްފަހު އިސާގު އައި ރޫޓަށް އިސާގު ނެގުމަށްޓަކާ އެ ޓެކްސީގަ ފަހުމީ ދަތުރުކުރަމުން ދިޔަ މަންޒަރު ފެނުނު. އެއަށްފަހު އެ ކާރުގަ އިސާގު ދިޔައީ ހުޅުމާލޭގެ ސެންޓްރަލް ޕާކާ ވީ ދިމާލަށްކަން ފާހަގަކުރެވުނު. އަދި މިގޮތަށް އިސާގުއާއެކީ ކާރުގަ އުޅުމަށްފަހު ފަހުމީ މި ކާރުގަ ދެން އައިސް މަޑުކުރަނީ ކުރިން ދެންނެވުނު ގޮތަށް ތަހުމީނު ދިރިއުޅޭ ގެ ކައިރިއަށް. އަދި މި ކާރުގެ އިންތިޒާރުގަ އޭރު ތަހުމީނު މި ސަރަހައްދަށް ނިކުމެ ހުރިކަން އަޅުމެންނަށް ފާހަގަކުރެވުނު. ތަހުމީނު މިދެންނެވުނު ގޮތަށް ރަބަރުގަސް މަގު 4 ނަންބަރު ގޯޅިއަށް އައިތާ ކުޑަ ހިނދުކޮޅެއްގެ ތެރޭގަ ތަހުމީނުގެ ފަހަތުން ކަހަލަ ގޮތަކަށް އިތުރު ސައިކަލެއްގެ ސަރަހައްދަށް މައްސަލާގަ ތުހުމަތުކުރެވޭ ނާޒިމް ވެސް އައިސް ހުރިކަން އަޅުގަނޑު ފާހަގަކުރަން. ތަހުމީނު އެ ސަރަހައްދަށް މިދެންނެވުނު ކާރު އައުމާއެކީގަ ކާރަށް އަރައިގެން ދިޔަ. އެވަގުތު ކާރުގަ ތިބީ އިސާގުއާ ފަހުމީއާ އަދި ތަހުމީނު އަރައިގެން ކާރު އެ ސަރަހައްދުގަ ކުޑަކޮށް ދުއްވާލުމަށްފަހު އަނެއްކާވެސް އެނބުރި މި ސަރަހައްދަށް މަޑުކުރާ މަންޒަރު އަޅުމެންނަށް ފެނުނު. މި ސަރަހައްދަށް މަޑުކުރިއިރު އަޅުމެންނަށް ދެން މި ފާހަގަކުރެވުނީ ތަހުމީނު ކާރުން ފައިބައިގެން ކޮތަޅެއް ހިފައިގެން ދާ މަންޒަރު. އެ ކޮތަޅުގަ މި މައްސަލައިގަ ތުހުމަތު ކުރެވުނު އިސާގު އައިއީޑީ ހަރުކޮށްފައިވާ ސައިކަލު މާލެ ގެނައިރު އަޅައިގެން ހުރި ހެލްމެޓު އެ ކޮތަޅުގަ އޮތްކަމަށް ތަހުގީގަށް ފާހަގަކުރެވިފައިވޭ. އަދި ހަމަ އެއާއެކު މި ސަރަހައްދުގަ މި ފަރާތްތައް އެއަށްފަހު ފަސްވަނަ ދުވަހު ހަރަކާތްތެރިވަމުން ދިޔަ މަންޒަރު އަޅުމެންނަށް ފެނުނު. އިސާގާ ތަހުމީނުއާ އަދި އަލީ ހިޝާމްއާ ތިން މީހުން ވަކިން އެއްވެ ވާހަކަ ދައްކަން ހުރުމުގެ ތެރޭގަ އިސާގު ޖީބުން ވޭވް ސައިކަލެއްގެ ތަޅުދަނޑިއެއް ނަގާ ތަހުމީނުގެ އަތަށް އިސާގު ދޭ މަންޒަރު ވެސް ކެމެރާ ފުޓޭޖްތަކުން ސާފުކޮށް ފެންނަން ހުރޭ. ހަމަ އެހެންމެ ކުރިން ދެންނެވުނު ގޮތަށް މާލެއިން ހުޅުމާލެ ދިޔަ އަދުހަމް ވެސް ކުރިން ލައިގެން ހުރި އެއްޗެހި ބަދަލުކޮށްގެން މި ސަރަހައްދަށް އައިސް ހުރިކަން ފާހަގަކުރެވުނު. އަދި ނާޒިމްއާ އަލީ ހިޝާމް ވެސް މި ސަރަހައްދަށް އައިސް މަޝްވަރާ ކުރަމުން ދިޔަ މަންޒަރު އަޅުމެންނަށް ފެނިފައިވޭ. އެއަށްފަހު ދެން މި ބަލާނީ މިދެންނެވުނު ގޮތަށް ފަސްވަނަ ދުވަހު ރޭގަނޑު އިސާގު ހުޅުމާލެއިން މާލެއަށް ދާ މަންޒަރު. އިސާގު އަމިއްލަ ސައިކަލުގަ އެރޭގަ 10:30 ވާން ކައިރިވެފަ ހުއްޓާ ހުޅުމާލެއިން މާލެއަށް ދަތުރުކުރި. އިސާގު މާލެއިން ހުޅުމާލެއަށް ދިޔައިރު އިސާގުއާ އެއްކޮށް ފަހުމީއާ އަދި އަލީ ހިޝާމް ވެސް އެ ދެމީހުންގެ ކާރުގަ ހުޅުމާލެއިން މާލެ ދިޔަކަން އަޅުމެންނަށް ފާހަގަކުރެވުނު. މި ފަރާތްތައް މާލެ ދިޔުމާ އެކުގަ މާލޭގަ އަލިމަސް ކާނިވާ ސަރަހައްދުގަ އެއްވެ މަޝްވަރާ ކުރަމުން ދިޔަ މަންޒަރު ވެސް ކެމެރާ ފުޓޭޖްތަކަށް ފެންނަން ހުރިކަން އަޅުގަނޑު ފާހަގަކުރަން. ނަމަވެސް، އަޅުމެންނަށް މީގަ މިއާ ހިލާފަށް ފާހަގަކުރެވުނު ކުރިން އަލީ ހިޝާމްއާ ފަހުމީއާ ދެމީހުން އަލިމަސް ކާނިވާ ސަރަހައްދުގަ ތިބި ނަމަވެސް، އިސާގު އެފަރާތްތަކާ އެކީގަ އެ ސަރަހައްދުގަ ހަރަކާތްތެރިވުމަށްފަހު، އިތުރަށް މާލެތެރޭގަ އިސާގު އެކަނި ސައިކަލުގަ ދުއްވަމުން ދިޔަ މަންޒަރު އަޅުމެންނަށް ފާހަގަކުރެވުނު. މިގޮތުން މަތިން އިސާގު މި ރޭގަ އަމިއްލަ ސައިކަލުގަ މާލެތެރޭގަ މި ޖަހާ ބުރުތަކުގަ އަޅުމެންނަށް ފާހަގަކުރެވުނު އެއްކަމަކީ، ނީލޯފަރު ހިނގުމާ މަޖީދީމަގާ ގުޅޭ ސަރަހައްދުގަ ޕާކްކޮށްފަހުރި އައިއީޑީ ސައިކަލު އެ އިންނަ ސަރަހައްދުން އިސާގު އަޅުމެންނަށް ތަކުރާރުކޮށް ފެންނަކަން ފާހަގަކުރެވުނު. މިގޮތުން އިސާގު ސައިކަލުގަ މިހާރު މި ދަތުރުކުރަނީ އެ ސަރަހައްދަށް. އެއަށްފަހު މަޖީދީމަގުން ހުޅަނގަށް ގޮސް ޓިނުޕާކާ ދިމާލަށް ސައިކަލުގަ ދަތުރުކުރުމަށްފަހު އަޅުމެން އަނެއްކާވެސް ފެނުނީ ގަޑިބުރާ ދިމާލުން އޯކިޑުމަގުން އިރަށް ދަތުރުކުރި މަންޒަރު. އެއަށްފަހު ޗާންދަނީމަގަށް އަޅާ، ޗާންދަނީމަގުން އަނެއްކާވެސް މަޖީދީމަގާ ދިމާލަށް ދިޔުމަށްފަހު މަޖީދީމަގުން އިރަށް ގޮސް މިދެންނެވުނު ގޮތަށް ހަމަ އެ ސަރަހައްދުގަ ހަރަކާތްތެރިވި މަންޒަރު އަޅުމެންނަށް ފެނުނު. އަދި މަޖީދީމަގުން އިރަށް ގޮސް ސޯސަން މަގަށް އަޅާ، ސޯސަން މަގުން ހުރި ސީދަލަށް އުތުރަށް ގޮސް އެ ދިމާލުން ބޮޑުތަކުރުފާނު މަގަށް ނިކުމެ، ބޮޑުތަކުރުފާނު މަގުން އަނެއްކާވެސް ކުރިން މިދެންނެވުނު ގޮތަށް އަލިމަސް ކާނިވާ ސަރަހައްދުން މަޖީދީމަގާ ވީ ދިމާލަށް އައިސް، މަޖީދީމަގުން އަނެއްކާވެސް އިރުން ހުޅަނގަށް ދަތުރުކުރަމުން ދިޔަ މަންޒަރު. ހަމަ އެއާއެއްކޮށް އެ މިދެންނެވުނު ރޫޓު ސައިކަލު ބަހައްޓާ ހުރި ސަރަހައްދު ފަހަނަޅާ ދިޔުމަށްފަހު އިސާގު ދެން މި ދަނީ މާވެމަގުން ދެކުނަށް، މާވެމަގުން ދެކުނަށް ދިޔަ ގޮތަށް ގޮސް ޖަނބުމަގުގަ އިސާގު ދިރިއުޅޭ ގެޔާ ހިސާބުގަ ސައިކަލް ޕާކް ކުރި މަންޒަރު އަޅުމެންނަށް ފެނުނު. މައިގަނޑު ގޮތެއްގަ މީގެ އިތުރަށްވެސް އަޅުމެންނަށް ފަސްވަނަ ދުވަހު މި ފަރާތްތައް ހަރަކާތްތެރި ހުރި މަންޒަރު ފެނިފަ ހުރިކަން ފާހަގަކުރަން. އެއަށްފަހު 6 މޭއަށް އަޅުމެން ޖެހިލާއިރު، 6 މޭގަ އެންމެ ފުރަތަމަ އަޅުމެންނަށް މި ފާހަގަކުރެވުނީ މައްސަލާގަ ތުހުމަތު ކުރެވުނު ފަރާތްތައް. ކުރިން މިދެންނެވި ގޮތަށް ފަހުމީ އަލީގެ ކާރުގަ ފަހުމީއާ އަލީ ހައިޝަމްއާ ދެމީހުން އިންޑަސްޓްރިއަލް ޒޯނަށް ހަވީރުގަޑީގަ ވަންނަ މަންޒަރު އަޅުމެންނަށް ފެނޭ. އެއާއެކު އިސާގުވެސް މި ސަރަހައްދަށް ވަންނަކަން އަޅުމެންނަށް ފާހަގަކުރެވުނު. މި ސަރަހައްދުގަ މި ފަރާތްތައް އިންޑަސްޓްރިއަލް ޒޯނުގަ ހަވީރު ހަރަކާތްތެރިވަމުން ދިޔައިރު، ކުރިން ފާހަގަކުރުނު މައްސަލާގަ ތުހުމަތު ކުރެވޭ އަދުހަމް ވެސް ހުޅުމާލެއިން އެނބުރި މާލެ އަންނަ މަންޒަރު އަޅުމެންނަށް ފެނުނު. އަދުހަމް މިދުވަހުގަ ވެސް ޓެކްސީއެއްގަ އައީ، މި ފަރާތްތަކުގެ ޓެކްސީއެއް ނޫން، އެ އަމިއްލަ ޓެކްސީއެއްގަ އައިސް ބޮޑުތަކުރުފާނު މަގުން ހަމަ ކުރިން ފަސްވަނަ ދުވަހުގަ ވެސް އެ ދަތުރުކުރި ރޫޓުގަ މި ކާރު ވެސް ދަތުރުކޮށްފަ ހުރީ. ފަސްވަނަ ދުވަހެކޭ އެއްގޮތަށް މިދުވަހު ވެސް އަދުހަމު ކާރު ގޮސް މަޑުކުރަނީ އަލިކިލެގެފާނު މަގުގަ ހުންނަ ސިޓީ ޕާކް ކައިރިއަށް. މީގަ ފާހަގަކޮށްލަން ބޭނުންވާ ނުކުތާއަކީ މި ދެ ދުވަހު ވެސް އަދުހަމު ލައިގެން ހުރި އަންނައުނަކީ ހަމަ އެކައްޗެއްކަން ތަހުގީގަށް ފާހަގަކުރެވުނު. އަދުހަމް މި ސަރަހައްދު މަޑުކޮށްފަ ސިޓީ ޕާކު ތެރޭގަ ހަރަކާތްތެރިވެފަ އަދި މިސްކިތަށް ފައިބާ، މިސްކިތުން އަނެއްކާވެސް ފައިބައިގެން މިސްކިތުން މިދުވަހު މި އަދުހަމް ފޭބީ 5 މޭ 2021 ވަނަ ދުވަހު ހަމަ ފޭބީ 7 ޖެހިއިރު ރޭގަނޑު. މިސްކިތުން ފައިބައިގެން ދިޔަ ގޮތަށް ގޮސް ހަމަ 5 މޭގަ ވެސް އަމަލު ކުރި ގޮތަށް ރަތްވިލާ ގޯޅިން ރައްދެބައި މަގަށް ނިކުމެ، ރައްދެބައި މަގުން މަޖީދީ މަގަށް ނިކުމެ، މަޖީދީ މަގުން މަޑުކޮށްގެން ހުރި މަންޒަރު އަޅުމެންނަށް ފާހަގަކުރެވުނީ. އެއާއެކު އަޅުމެންނަށް ދެން ފާހަގަކުރެވުނު އަނެއް ކަމަކީ އިންޑަސްޓްރިއަލް ޒޯން ސަރަހައްދަށް ވަދެ ތިބި ފަރާތްތައް އެ ސަރަހައްދު ދޫކޮށް ނިކުންނަ މަންޒަރު. އެއީ ރޭގަނޑު 7 ގަޑި 3 މިނެޓުގަ ފަހުމީ އަލީ ކާރުގަ އަލީ ހައިޝަމްއާ ފަހުމީއާ ދެމީހުން ދިޔައިރު ހަމަ އެއާއެކު އެ ސަރަހައްދުން އިސާގު ވެސް ނިކުތްކަން ފާހަގަކުރަން. މި ފަރާތްތައް އަމީނީ މަގުން ގޮސް ދެން އެ އަޅަނީ ދިލްބަހާރު މަގަށް، ދިލްބަހާރު މަގުން މަޖީދީ މަގުން އިރަށް މިހާރު މި ދަތުރުކުރަނީ. ދަތުރުކުރަމުން ދާއިރު މީގަ ފާހަގަކުރެ އެންމެ މުހިއްމު ނުކުތާއަކީ މި 19 ގަޑި 8ގަ މި ސަރަހައްދަށް މި ކާރުގަ އައިރު މި މަންޒަރު ފެންނަ ގޮތަށް މި ސަރަހައްދުގަ އަދުހަމް ހުރިކަން. ހަމައެއާއެކު މީގެ އިތުރުން އަޅުގަނޑު ފާހަގަކޮށްލަން ކުރިން ވެސް ފާހަގަކުރިން މި ފަރާތްތަކުގެ ހަރަކާތްތައް އަޅުމެން ބަލާފަ ހުރީ ހަމައެކަނި މި ވަގުތު އެކަންޏެއް ނޫން، މުޅި ދުވަސް އެއްކޮށް އަޅުމެން މި ފަރާތްތަކުގެ ހަރަކާތްތައް ވަރަށް ރަނގަޅަށް ކެމެރާ ފުޓޭޖްތަކުން ބަލާފަ ވަނީ. އެގޮތުން މަތިން މި ކާރު 19 ގަޑި 8ގަ މި ސަރަހައްދަށް އައިކަމުގަ ވިޔަސް، ކެމެރާ ފުޓޭޖްތަކުން އަޅުމެންނަށް ފެނިފަ އެބަހުރި މިދުވަހުގަ 6 މޭގަ 15 ގަޑި 22އާ، 16 ގަޑި 37އާ، 17 ގަޑި 9ގަ ހަމަ މި ސަރަހައްދުން އަލީ ހައިޝަމްއާ ފަހުމީއާ ދެމީހުން މި ކާރުގަ ދަތުރު ކުރަމުން ދިޔަ މަންޒަރު. ދެން ޓެކްސީ ދަތުރުތައް ކުރުމުގެ ބަދަލުގަ ހަމަ ކުރިން ވެސް މި ފާހަގަކުރި ގޮތަށް މި ސަރަހައްދުގަ ބަހައްޓާފަ ހުރި ސައިކަލު ބަލާ މޮނިޓާ ކުރުމުގެ ބޭނުމުގަ ކަން އަޅުގަނޑުމެންނަށް މި ފަރާތްތަކުގެ މި ޖަހާ ބުރުތަކުން ކެމެރާ ފުޓޭޖްތަކުން ފާހަގަކުރެވުނު. މި ދެންނެވުނު ގޮތަށް ކާރުގަ މަޖީދީމަގުން އިރަށް ގޮއްސަ އަދި އެއަށްފަހު ފުރުގާން މިސްކިތާ ދިމާލަށް މި ކާރުގަ ދިޔުމަށްފަހު، އެ ސަރަހައްދުން ބޮޑުތަކުރުފާނު މަގަށް ނިކުމެ، މި ކާރު ގޮސް މަޑުކުރަނީ އަލިމަސް ކާނިވާ ޒޯން ސަރަހައްދަށް. އެއީ ހަމަ ކުރިން ވެސް ފަސްވަނަ ދުވަހު ގޮސް މި ފަރާތްތައް އަލިމަސް ކާނިވާ ޒޯން ސަރަހައްދަށް އެއްވެފަ ހުރިކަން ފާހަގަކުރަން. އަލިމަސް ކާނިވާ ޒޯން ސަރަހައްދަށް މި ކާރު މަޑުކުރާއިރު، މި ކާރުގަ ތިބީ މި ދެންނެވުނު ގޮތަށް އަލީ ހައިޝަމްއާ ފަހުމީއާ އަދި މި ފަރާތްތަކާ އެކުއެކީ ކަހަލަ ގޮތަކަށް މި ސަރަހައްދަށް ކުރިން ދެންނެވުނު އިސާގު ވެސް އިސާގުގެ އަމިއްލަ ސައިކަލުގަ ވަންނަކަން ފާހަގަކުރެވޭ. އެއަށްފަހު މި ފަރާތްތައް މި ސަރަހައްދުގަ ތިބޭކަން އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވޭ. މިގޮތުން މި އައިއީޑީ ހަރުކޮށްފަވާ ސައިކަލު އެ ގޮއްވާލާ ވަގުތަކީ މި ދުވަހުގެ 20 ގަޑި 32. މި ފަރާތްތައް މި ސަރަހައްދު ދޫކޮށް ދިޔައީ މިރޭގެ 20 ގަޑި 36ގަ ކަން ވެސް އަޅުގަނޑު ފާހަގަކޮށްލަން. އެއަށްފަހު މި ދުވަހު ވެސް އެއީ 5 މޭގަ ހަމަ އަމަލު ކުރި ގޮތަށް ސެކިއުރިޓީ ކާރު އެ ސަރަހައްދަށް އައުމުން އަދުހަމް ތެދުވެގެން ދިޔުމަށްފަހު އަތަމާ ޕެލެސްއާ ދިމާލަށް ދިޔަ. އަތަމާ ޕެލެސް ތެރޭގަ މަޑުކޮށްލުމަށްފަހު އަޅުގަނޑަށް ދެން ފެނުނީ އަތަމާ ޕެލެސް އޭގެ ކޮރިޑޯ ތެރެއަށް އަދުހަމް ވަންނަ މަންޒަރު. އެއަށްފަހު ނީލޯފަރު ހިނގުމަށް އަދުހަމް ހިނގާފަ ގޮސް އެ ސަރަހައްދުގަ ހުރި ފިހާރައަކަށް އަދުހަމް ދޭ. އަދި އެ ފިހާރައާ ދިމާލަށް ގޮސް އަނެއްކާސް އެނބުރި އައިސް އަދުހަމް މަޑުކޮށްގެން ހުންނަނީ އަތަމާ ޕެލެސްގެ މިދެންނެވުނު ގޮތަށް ކޮރިޑޯ ތެރޭގަ. މިތާ ތެރޭގަ ފުދޭވަރަކަށް ގިނައިރު ވަންދެން އަދުހަމް މަޑުކޮށްގެން ހުންނަކަން އަޅުގަނޑަށް ކެމެރާ ފުޓޭޖްތަކުން ފާހަގަކުރެވުނު. އެގޮތުން މި ދެންނެވުނު ގޮތަށް މިތަނުގަ ކޮރިޑޯ ތެރޭގަ ހުރުމަށްފަހު އަދުހަމް އަނެއްކާސް ކުޑަ ތަންކޮޅެއް ބޭރަށް މި ޖެހުނީ ރައީސް ނަޝީދު ދިރިއުޅުއްވާ ގެކޮޅުން ނިކުމެ މަޖީދީ މަގާ ދިމާލަށް ހިންގަވާފަ އަންނަ މަންޒަރު ފެނުމުން. ހަމައެއާއެއްކޮށް މިދެންނެވުނު އައިއީޑީ ހަރުކޮށްފައިވާ ސައިކަލާ އަރާ ހަމަ، ރައީސް ނަޝީދު އަރާ ހަމަވުމުން އެ ޓްރިގާއަށް ފިތާލާ މަންޒަރު މި ކެމެރާ ފުޓޭޖްތަކުން އަޅުމެންނަށް ފެންނަކަން ފާހަގަކުރަން. އެއަށްފަހު ޓްރިގާއަށް ފިތާލުމަށްފަހު އަދުހަމް އަތަމާ ޕެލެސުން މަޖީދީ މަގަށް ނިކުމެ ދުވެފަދާ މަންޒަރު ކެމެރާ ފުޓޭޖްތަކުން އަޅުމެންނަށް ފެނުނު. މި ފާށަނާ ކިލެގެފާނު މަގުން ދުވެފަދާ މަންޒަރު، ފާށަނާ ކިލެގެފާނު މަގުން ދުވެފަ ގޮސް ރަތްވިލާ ގޯޅިއަށް ވަދެ ސަބްދެރިޔާ މަގަށް އަޅައިން އަދުހަމް އެ ދަތުރު ކުރަނީ ޗާންދަނީ މަގާ ދިމާލަށް. މި ސަރަހައްދުގަ ހުރި ފުދޭވަރަކަށް ގިނަ އަދަދެއްގެ ސީސީޓީވީ ފުޓޭޖްތައް ތަހުގީގުން އެއްކުރެވި ބަލާ ދިރާސާ ކުރެވިފަ ވަނީ. އަދުހަމް ދުވެފަ ގޮސް ޗާންދަނީ މަގާ ހިސާބަށް ގޮސް، ޗާންދަނީ މަގުން އަޅުމެންނަށް ފާހަގަކުރެވުނު ޖަލާލުއްދީން މިސްކިތަށް އަދުހަމް ވަންކަން. އެހެންނަމަވެސް މިސްކިތަށް ވަދެ ގާތްގަނޑަކަށް މިނިޓެއްހާ އިރު މިސްކިތް ތެރޭގަ ހޭދަކުރުމަށްފަހު އަނެއްކާވެސް މިސްކިތުން ނިކުމެ އިސްކަންދަރު މަގުން ހުޅަނގަށް ގޮސް ޕީޓަރަލް ޕާކަށް ވަދެ އެއަށްފަހު އަނެއްކާވެސް އަމީނީ މަގާ ދިމާލަށް މިސްރާބު ޖެހިތަން ފެނުނީ. އެއަށްފަހު އަމީނީ މަގުން އިރަށް އަދުހަމް ހިނގާފަ ގޮސް ބިލަބޮން ކުރިމަތީގަ އޮންނަ ޕާކަށް އަދުހަމް ވަންނަ މަންޒަރު ފެނޭ. ދެން ކުރިން އަޅު ފާހަގަކުރި ގޮތަށް މި މިސްކިތުން ފޭބިއިރުވެސް އަދި މި ޕާކަށް ވަންނައިރުވެސް ފޯނުގަ ހުންނަ ކަން އަޅުމެންނަށް ފާހަގަކުރަން. މިދެންނެވުނު ގޮތަށް ގޮއްވާލުމަށް ފަހުގަ އަޅުމެންނަށް ފެނުނީ ކުރިންވެސް ފާހަގަކުރި ގޮތަށް 8:36ގަ މި މައްސަލާގަ ތުހުމަތު ކުރެވޭ ފަރާތްތައް ކާނިވާ ސަރަހައްދުގަ ތިބެފަ، އެ ސަރަހައްދު ދޫކޮށްފަ ދިޔަ މަންޒަރު. އެއަށްފަހު ދެން އަޅުމެންނަށް ފެނުނީ އަދުހަމަށް އެހީތެރިވުމަށްޓަކާ އަންނަ މުޖާޒުގެ މަންޒަރު. މުޖާޒު މި ސަރަހައްދަށް އައުމުގެ ކުރިން އެރޭގެ އިރާކޮޅު 7ގަޑި ބަޔާ ހިސާބުން ފެށިގެން އަޅުމެންނަށް މުޖާޒު ފާހަގަކުރެވުނު މައްސަލާގެ ތުހުމަތު ކުރެވޭ އަބްދުﷲ އަލިމަނިކުއާ އެއްކޮށް ހަރަކާތްތެރިވަމުން ދިޔަކަން. އަދި ހަމައެހެންމެ މުޖާޒު ގޮސް މަޑުކޮށްގެން ހުންނަނީ އަބްދުﷲ އަލިމަނިކު ދިރިއުޅޭ ގެ ހުންނަ ސަރަހައްދުގެ މާފަންނު ސުންދުރަ. އެ ސަރަހައްދުގަ މަޑުކޮށްގެން ހުއްޓާ ދެން އަޅުމެންނަށް މި ފެނުނީ އެ އިއްޒުއްދީނު މަގުން ޖަލާލުއްދީނު މިސްކިތުން ފާތިހު ނިކުމެ ފާތިހުގެ ސައިކަލުގަ އިއްޒުއްދީނު މަގުން މަޖީދު މަގަށް ނިކުންނައިރު މި ދެންނެވުނު މުޖާޒު ގޮވައިގެން ދާ މަންޒަރު. ފާތިހުގެ ސައިކަލު ފަހަތުގަ މުޖާޒު ގޮވައިގެން މި ސަރަހައްދަށް އައިއިރު މުޖާޒުގެ އަތުގަ ނޫކުލައިގެ ކޮތަޅެއް އޮތްކަން އަޅުމެންނަށް ކެމެރާ ފުޓޭޖްތަކުން ފާހަގަކުރެވުނު. އެއަށްފަހު މިހާރު ފެންނަނީ އަމީނީ މަގުން މި ސައިކަލުގަ މުޖާޒާ ފާތިހުއާ ދެމީހުން ދާ މަންޒަރު. ގޮސް ބުރު ޕާކު ތެރެއަށް ވަނުމަށް، މިދެންނެވުނު ގޮތަށް ޕާކު ތެރެއަށް ވަނުމަށްފަހު ފާތިހު އެ ސަރަހައްދު ދޫކޮށް ބިލަބޮން ގޯޅިން ބޮޑުތަކުރުފާނު މަގަށް ނިކުމެ ބޮޑުތަކުރުފާނު މަގުން އިންޑަސްޓްރިއަލް ޒޯން ސަރަހައްދަށް ވަންނަ މަންޒަރު އަޅުމެންނަށް ފެނުނީ. އެއަށްފަހު ދެން އަޅުމެންނަށް މި ފާހަގަކުރެވުނީ ކުރިން ފާހަގަކުރި މުޖާޒުއާ އެއްކޮށް އަދުހަމް ޕާކުން ނިކުންނަ މަންޒަރު. މުޖާޒުއާ އެކީ އަދުހަމް ޕާކުން ނިކުންނައިރު، އަދުހަމް ހުރީ ކުރިން މަތިން ލައިގެން ހުރި ހުދުކުލައިގެ އަތްދިގު ގަމީސް ބަދަލުކޮށްފަ. މިގޮތުން ހިނގާފަ އައިއިރު އަޅުމެންނަށް މި ފެންނަނީ މަޑުނޫކުލައިގެ އަތްކުރު ޓީޝާޓެއް އަދުހަމް ލައިގެން ހުރި މަންޒަރު. އެއަށްފަހު އަދުހަމްއާ މުޖާޒުއާ ދެމީހުން އަމީނީ މަގުން އިރަށް ހިނގާފަ ގޮސް ގާކޮށި ތެރެއަށް ވަންނަ މަންޒަރު ފެނުނު. އަދި ގާކޮށި ތެރޭގަ ފުދޭވަރަކަށް ގިނައިރު ވަންދެން އެ ދެމީހުން ހަރަކާތްތެރި މަންޒަރު އަޅުމެންނަށް ކެމެރާ ފުޓޭޖްތަކުން ފެންނަން ހުރި. ކުރިން ދެންނެވުނު ގޮތަށް މުޖާޒު ގޮވައިގެން ފާތިހު ސައިކަލުގަ އައިއިރު، ހަމަ އެއާ އެކުއެކީ ކަހަލަ ގޮތަކަށް އޭގެ ފަހަތުން އަޅުމެންނަށް ފެނުނީ އަބްދުﷲ އަލިމަނިކު ހިނގާފަ މި ސަރަހައްދަށް މިސްރާބު ޖަހާތަން. އަބްދުﷲ އަލިމަނިކު ހިނގާފަ އަމީނީ މަގާ ދިމާލަށް އައިސް މިދެންނެވުނު ގޮތަށް ބިލަބޮން ކުރިމަތީގަ އޮންނަ ޕާކަށް ވަދެ، ބިލަބޮން ކުރިމަތީގަ އޮންނަ ޕާކަށް އަބްދުﷲ އަލިމަނިކު ވަންނައިރު، އަބްދުﷲ އަލިމަނިކުގެ އަތުގަ އެއްވެސް އެއްޗެއް ނޯންނަކަން އަޅުގަނޑަށް ފާހަގަކުރެވުނު. ނަމަވެސް، އެ ޕާކުން ނިކުމެ އެނބުރި ހިނގާފަ، އަބްދުﷲ އަލިމަނިކު ދިރިއުޅޭ ގެޔާ ދިމާލަށް ހިނގާފަ ދިޔައިރު، އަޅުގަނޑަށް ފާހަގަކުރެވުނީ ނޫކުލައިގެ ކޮތަޅެއް ހިފައިގެން ދިޔަކަން. ހަމައެއާއެއްކޮށް، މުޖާޒުއާ އެއްކޮށް އަދުހަމް ހިނގާފަ ދިޔައިރު، ކުރިން މިދެންނެވުނު ގޮތަށް ނޫކުލައިގެ ކޮތަޅު މުޖާޒު ނުވަތަ އަދުހަމްގެ އަތުގަ އޮއްވާސް ނުފެނޭ. އެހެންކަމުން ތަހުގީގަށް މި އެއްކުރުނު މައުލޫމާތުތަކުން އެނގޭ ގޮތުގަ އެ ޕާކު ތެރޭގަ އެ ފަރާތްތައް ބެހެއްޓި ކޮތަޅު ބަލާ މިއީ އަބްދުﷲ އަލިމަނިކު އަދި ކޮތަޅު ހިފައިގެން އެނބުރި އަބްދުﷲ އަލިމަނިކު ދިރިއުޅޭ ގެޔާ ދިމާލަށް އަބްދުﷲ އަލިމަނިކު ދާ މަންޒަރު ކެމެރާ ފުޓޭޖްތަކުން ފެންނަނީ. އެއަށްފަހު ކުރިން ދެންނެވި ގޮތަށް ގާކޮށި ތެރޭގަ މުޖާޒުއާ އަދުހަމު ތިބުމަށްފަހު އެ ސަރަހައްދުން ނިކުންނަ މަންޒަރު ފެނޭ. އެގޮތުން ބުރުޒުމަގުން ހިނގާފަ ގޮސް ދޮންއަނދަރާދަ ހިނގުމަށް އަޅާ، އަދި ދޮންއަނދަރާދަ ހިނގުމުގަ ހުންނަ ގެޔަކަށް ވަދެ، އެ ގޭ ތެރޭގަވެސް ބައިގަޑިއިރަށްވުރެ ގިނައިރު ހޭދަކުރުމަށްފަހު، އެ ފަރާތްތައް އެތަނުން ނިކުމެގެން ހުވަފެނީ ގޯޅިއަށް އަޅާ، ހުވަފެނީ ގޯޅިއާ ދިމާލުން ގޮސް ބޮޑުރަސްގެފާނު މަގަށް ނިކުމެ، ބޮޑުރަސްގެފާނު މަގާ ފާށަނާ ކިލެގެފާނު މަގާ ގުޅޭ ކަންމައްޗަށް ދެމީހުން އެކުގަ ހިނގާފަދާކަން ފާހަގަކުރެވުނު. އަދި މިދެންނެވުނު ގޮތަށް ފާށަނާ ކިލެގެފާނު މަގާ ބޮޑުރަސްގެފާނު މަގާ ގުޅޭ ހިސާބުން ޓެކްސީއެއް ނަގާ، އެ ޓެކްސީގަ އަދުހަމްއާ މުޖާޒުއާ ދެމީހުން ދަތުރުކުރަމުން ދިޔަ މަންޒަރު ވެސް ކެމެރާ ފުޓޭޖްތަކަށް ފެންނަން ހުރިކަން ފާހަގަކުރަން. މިގޮތުމަތިން މި ދެންނެވުނު ޓެކްސީގަ މި ދެމީހުން ގޮސް މަޑުކުރަނީ ސައީދު ކިލެގެފާނު މަގުގަ ހުންނަ ގެސްޓް ހައުސަކަށް. އެއީ ފެންޓަސީ ބޭކަރީއާ ދިމާލުގަ ހުރި ގެސްޓް ހައުސަކަށް މި ފަރާތްތައް މަޑުކުރި މަންޒަރު އަޅުމެންނަށް ފެންނަނީ. އެއަށްފަހު މިރޭގަ އަޅުމެންނަށް އަދުހަމްގެ ހަރަކާތްތަކެއް ނުފެނޭ. 6އެމްއޭގަ އަދުހަމްގެ ހަރަކާތްތައް ނުފެނޭ. ނަމަވެސް އަދި މި 6އެމްއޭގަ މުޖާޒުގެ ހަރަކާތެއް ވެސް ނުފެނޭ. 7އެމްއޭގަ ފަތިސްގަޑީގަ މުޖާޒު މިދެންނެވުނު ގެސްޓް ހައުސުން ނިކުމެގެން އަންނަ މަންޒަރު ދެން އަޅުމެންނަށް ފެންނަނީ. މިގޮތުން މުޖާޒު ގެސްޓް ހައުސުން މަޖީދީމަގާ ވީކޮޅަށް ނިކުމެ މަޖީދީމަގާ ދިމާލުން ގޮސް މާވެ މިސްކިތާ ހިސާބަށް ދިޔަތަން އަޅުމެންނަށް ފެނުނު. މުޖާޒު މާވެ މިސްކިތާ ދިމާލަށް އައިސް ހުރި މުޖާޒު ވަރަށް ކުރިން އަޅުމެންނަށް ފެނުނު އަބްދުﷲ އަލިމަނިކު ދިރިއުޅޭ ގެއިން. އެއީ ފަތިސްގަޑީގަ 4:15ގަ އަބްދުﷲ އަލިމަނިކު ގެއިން ނިކުމެގެން ހިނގާފަ، މި ހާދިސާ ހިނގާފަވާ ސަރަހައްދާ ދިމާލަށް ގޮސް ރައްދެބައިމަގާ ދިމާލުގަ މަޑުކޮށްގެން ހުއްޓާ. މިގޮތުން ރައްދެބައިމަގާ ދިމާލުގަ މަޑުކޮށްގެން ހުރުމަށްފަހު އަނެއްކާވެސް ރައްދެބައިމަގަށް ވަދެ، ދެން އެއަށްފަހު އަނެއްކާވެސް ނިކަގަސް މަގުން އެނބުރި މަޖީދީ މަގަށް ނިކުމެ މުޖާޒު ހުރި ސަރަހައްދާ ދިމާލަށް އަބްދުﷲ އަލިމަނިކު ދާކަން. އެވަގުތު ކުރިން މާވެ މިސްކިތާ ދިމާލުގަ މަޑުކޮށްގެން ހުރި މުޖާޒު ވެސް މަޖީދީ މަގާ ދިމާލަށް ހިނގާފަ ދާ މަންޒަރު ފެނޭ. އެއަށްފަހު މި ދެފަރާތް މުޖާޒުއާ އަބްދުﷲ އަލިމަނިކުއާ ދެމީހުން ދިމާވުން، މިތަނުން ބައްދަލުވުމުން ދެމީހުން އެކުގަ މާވެ މަގުން ހިނގާފަ ގޮސް މާވެ މިސްކިތަށް އަރާ މަންޒަރު ފެނޭ. އެއަށްފަހު މާވެ މިސްކިތުން ނިކުމެގެން ހިނގާފަ މަޖީދީ މަގާ ދިމާލަށް ގޮސް ޝާރިޢުވަރުދީ މަގާ ދިމާލަށް ދާތަން ފެނޭ. އަދި ޝާރިޢުވަރުދީ މަގުން މާފަންނު އޭޝިޔާ ކައިރިއަށް މަޑުކުރުމަށްފަހު، އެގޭގަ އުޅޭ އަހުމަދު ފާރިޝްގެ އަތުން ފާރިޝް ދުއްވާ ސައިކަލުގެ ތަޅުދަނޑި ހޯދުމަށްފަހު، މި ރަތްކުލާގެ ޕީސީއެކްސް ސައިކަލުގަ މި ދެފަރާތް ދާކަން އަޅުމެންނަށް ކެމެރާ ފުޓޭޖްތަކުން ފާހަގަކުރެވުނު. މިގޮތަށް މި ސައިކަލުގަ މާލެ ތެރޭގެ އެކި ސަރަހައްދުތަކުގަ ބުރުޖެހުމަށްފަހު ގޮސް މަޑުކުރަނީ 6ގަޑި ބައިވާން ކައިރިވެފަ ހުއްޓާ، ހެނދުނު 6ގަޑި ބައިވާން ކައިރިވެފަ ހުއްޓާ މަޑުކުރަނީ މުޖާޒު ދިރިއުޅޭ ގެ ކައިރިއަށް. މުޖާޒު ދިރިއުޅޭ ގެ ކައިރިއަށް މަޑުކުރުމާއެކީގަ މުޖާޒު ސައިކަލުން ފައިބާ ގެޔަށް ވަދެ އެނބުރި އަނެއްކާވެސް މި އަބްދުﷲ އަލިމަނިކުއާއެކީގަ މި ސައިކަލުގެ ފަހަތަށް އަރާ އިނދެ، އެއަށްފަހު އަބްދުﷲ އަލިމަނިކު މުޖާޒު ގޮވައިގެން ސައިކަލުގަ ދިޔައީ ކުރިން ދެންނެވުނު އަދުހަމް މަޑުކޮށްގެން ހުރި ގެސްޓް ހައުސް ކައިރިއަށް. އެއީ ސައީދު ކިލެގެފާނު މަގަށް. އެއަށްފަހު އަބްދުﷲ އަލިމަނިކު ސަރަހައްދު ދޫކޮށް ދިޔަކަން އަޅުމެންނަށް ފާހަގަކުރެވުނު. އެއަށްފަހު ދެން އަޅުމެންނަށް މި ފެންނަނީ ހެނދުނު 9:47ގަ މިދެންނެވުނު ގެސްޓް ހައުސްއާ ދިމާލުން އަޅުމެންނަށް ފެނުނީ މުޖާޒުއާ އަދުހަމްއާ ދެމީހުން ހިނގާފަ ނިކުންނަ މަންޒަރު. މިގޮތުމަތިން ހިނގާފަ ގޮސް މި ދެމީހުން ގޮސް މަޑުކުރަނީ މަސް މާރުކޭޓާ ދިމާލުން ބޮޑުތަކުރުފާނު މަގަށް. އެވަގުތު އަޅުމެންނަށް ފާހަގަކުރެވުނު ހުޅުމާލެއިން ނާޒިމް ޕީސީއެކްސް ސައިކަލެއްގަ ހުޅުމާލެއިން މާލެއަށް އަންނަކަން. އެގޮތުން ނާޒިމް ސައިކަލުގަ މިއައީ އަދުހަމް ބަލާ ކަމަށް. އަދި ނާޒިމް އެ ސަރަހައްދުގަ މަޑުކޮށްގެން މަސް މާރުކޭޓާ ދިމާލަށް ޕީސީއެކްސް ސައިކަލުގަ މަޑުކޮށްގެން ހުއްޓާ އަދުހަމްއާ މުޖާޒުއާ އެތަނަށް ދިޔުމުން މި ސައިކަލުގެ މަޑިދަށުގަ އޮތް އިތުރު ހެލްމެޓެއް އަދުހަމް އަތަށް ދިނުމަށްފަހު އަދުހަމް ގޮވައިގެން ދާ މަންޒަރު އަޅުމެންނަށް މި ސައިކަލުގެ ފަހަތުގަ ދާ މަންޒަރު ފެނުނު. އަދި ހަމައެއާއެއްކޮށް މިތަނުގަ އަދުހަމްއާ އެއްކޮށް ހުރި މުޖާޒުވެސް މި ސަރަހައްދު މި ހިސާބުން ދޫކޮށްލުމަށްފަހު މި ސަރަހައްދުން ޓެކްސީއެއް ހޯދާ އެ ޓެކްސީގަ މުޖާޒު ދިރިއުޅޭ ގެޔަށް ގޮސްފަވާކަން ފާހަގަކުރަން. އަދި ނާޒިމްގެ ސައިކަލުގެ ފަހަތުގަ ނާޒިމް އަދުހަމް ގޮވައިގެން ހުޅުމާލެއަށް އެނބުރި ދިޔަކަން ފާހަގަކުރެވުނު. އަދި މި ރޫޓުގަ އަޅުގަނޑުމެން މި ފާހަގަކުރި ހުރިހާ ޓެކްސީތަކެއް ތަހުގީގުން ވާނީ ހޯދުމަށްފަހު ޓެކްސީގެ ޑްރައިވަރުންގެ ބަޔާން ތަހުގީގަށް ނެގިފަ. އަދި އެފަރާތްތަކުގެ ކިބައިން މި މޫވްމަންޓްތަކާ ގުޅޭގޮތުން އަޅުގަނޑުމެންނަށް މައުލޫމާތު ލިބިފަވަނީ. މި މައްސަލައާ ގުޅިގެން މިހާތަނަށް ދައުވާ ކުރަން ފޮނުވި ފަރާތްތަކުގެ މައްޗަށް ހެކީ ގޮތުގަ އަޅުގަނޑުމެން މައްސަލައިގެ މައުލޫމާތު އެކި ގޮތްގޮތުން އެނގިތިބި މީހުންގެ ބަޔާންތަކާ، ފޮރެންސިކް އެވިޑެންސާ އަދި ކޯލް ޑޭޓާ ރެކޯޑްސް އަދި ސެލް ސައިޓް ޑޭޓާ އެނަލައިސިސް، ސީސީޓީވީ ފުޓޭޖް، އޭގެ އިތުރުން ބަލާ ފާސްކޮށްގެން ނެގުނު ބައެއް ތަކެތިވެސް ވާނެ ހުށަހަޅާފަ. މައިގަނޑު ގޮތެއްގަ އަޅުގަނޑުމެން މި މައްސަލަ ތަހުގީގު ކުރަމުން މިދަނީ ހެކީގެ މައްޗަށް ބިނާ ކޮށްގެން. އަދި މި މައްސަލައިގަ އަޅުގަނޑުމެންނަށް ލިބިފައިވާ ހެކިތަކަކީ ދައުވާ ކުރުމަށް އެކަށީގެންވާ ހެކިތަކެއް ކަމަށް އަޅުގަނޑުމެންނަށް ގަބޫލު ކުރެވޭނެ. ދެން އަޅުގަނޑު ބަލާލާނީ މި މައްސަލައިގެ ތަހުގީގުގަ ފައިނޭންސްގެ އެންގަލުން މިހާތަނަށް ކުރެވިފަ ހުރި މަސައްކަތްތަކާ ގުޅޭގޮތުން. މި ބާވަތުގެ މި މައްސަލަތަކުގަ މައިގަނޑު ގޮތެއްގަ ދެ ގޮތަކަށް ފަންޑު ކުރުމޭ މި އާންމު ބަހުން މި ކިޔާ ގޮތަށް މި ކިޔާ އުޅޭ ފުރަތަމަ ގޮތަކީ ހަމަލާއަށް ފެސިލިޓޭޓް ކުރުމަށްޓަކާ ބޭނުންވާ ކަންކަމަށް ޚަރަދު ކުރުން. ދެވަނަ ގޮތަކީ ހަމަލާ ދިނުމުގެ މުގާބިލުގަ ކޮންމެސް އެހެން ފަރާތަކުން އެ ފަރާތަށް ރިވޯޑެއްގެ ގޮތުގަ ފައިސާ ދިނުން. އަޅުގަނޑުމެންނަށް މިހާތަނަށް ތަހުގީގަށް ލިބިފަހުރި މައުލޫމާތަކަށް ބަލާއިރު، މި ހަމަލާ ދިނުމުގެ ބޭނުމަށްޓަކާ 2019 ވަނަ އަހަރު ސައިކަލް ގަނެފަވަނީ 18,000 ރުފިޔާއަށްކަން ފާހަގަކުރެވޭ. އަދި ހުޅުމާލޭގެ ގަރާޖަކުން ސައިކަލް މި ތައްޔާރު ކުރުމަށްޓަކާ ސަރވިސް ކުރިކަން ވެސް ފާހަގަކުރެވުނު. އަދި ތަހުގީގު ބޭނުމަށްޓަކާ މައްސަލާގަ އަޅުގަނޑުމެން 317އަށްވުރެ ގިނަ ބޭންކް ސްޓޭޓްމަންޓްސްތަކާ މި ފަރާތްތަކާ ގުޅުންހުރި މީހުން ހިމަނައިގެން އެސެޓްސް އެނަލައިޒް ކުރެވިފަވޭ. އަދި އެގޮތަށް ހަމަ ބޮން ހެދުމަށް އެޕާޓްމަންޓެއް ކުއްޔަށް ހިފާފަ ހުރިކަން ވެސް ފާހަގަކުރެވޭ. މިކަމަށް ވެސް މި ފައިސާ ޚަރަދު ކޮށްފަ ހުރިކަމަށް ތަހުގީގަށް މައުލޫމާތު ލިބޭ. އަދި އައިއީޑީއަށް ބޭނުންވާ އެކި އެކި ކޮމްޕޯނެންޓްސްތައް ގަތުމަށްޓަކާ ކޮށްފަ ހުރި ޚަރަދުގެ ވެސް އަންދާޒާއެއް އަޅުމެންނަށް ކުރެވިފަ އެބަހުރި. އޭގެ އިތުރަށް މި މައްސަލާގަ ހިމެނޭ މީހުން މިކަމުގެ ތެރޭގަ އުޅުނުއިރުގަ މި ހިނގާދިޔަ މޫވްމަންޓްސްތަކާ ކަންކަމުގަ ވެސް މި ޚަރަދުތަކެއް ކޮށްފަ ހުރިކަމާ، ގެސްޓް ހައުސްތަކަށް ވެސް މި ޚަރަދު ކޮށްފަ ހުރިކަން އަޅުމެންނަށް ފާހަގަކުރެވުނު. ކުރީގެ ނިއުސް ކޮންފަރެންސްތަކުގަ ވެސް ކޮންމެސް ވަރަކަށް ފާހަގަކުރެވިފައިވާނެ ފަދައިން، މެމްބަރ އިލްޔާސް ލަބީބުގެ ފަރާތުން ލިބުނު މައުލޫމާތަކާ ގުޅިގެން ބަލަންޖެހޭ ކަންތައްތަކެއް ވެސް މި ތަހުގީގު ތެރެއިން އަޅުމެން މިދަނީ ބަލަމުން. މިހާތަނަށް ސީދާ ގޮތުން އެ މައުލޫމާތާ މި މައްސަލާގަ މި ހަމަލާ ދިން މީހުންގެ އަމަލާ ސީދާ ގޮތުން ގުޅުވޭނެ ސަބަބުތަކެއް ނުވަތަ ހެކިތަކެއް ފެނިފަ ނުވާކަން އަޅުގަނޑު ފާހަގަކޮށްލަން. ދެން އޭގެ އިތުރަށް މައްސަލާގަ ހިމެނޭ މީހުންނާ އެމީހުންގެ އާއިލީ ފަރާތްތަކާ ގުޅުން އޮންނަ ފަރާތްތަކާ ގާތް ރަހުމަތްތެރިންނާ މި އަމަލުގެ އެއްވެސް ސިފައެއްގަ ބައިވެރިވެވެން އޮވެދާނެ ކަމަށް ބަލައިގެން އަޅުގަނޑުމެން އެ ފަރާތްތަކާ ވެސް ގުޅުންހުރި ފައިނޭންޝަލް އެސެސްމަންޓްސްތައް ހަދަމުން މިދަނީ. އަދި އެމްއެމްއޭގެ އެފްއައިޔޫ މެދުވެރިކޮށް ފާއިތުވެ ދިޔަ ދުވަސްތަކުގަ މިފަދަ ޓެރަރިސްޓް ހަރަކާތަކަށް ފަންޑުކުރުމުގެ އެއްވެސް މުއާމަލާތެއް އެއްވެސް ފަރާތަކުން ހިންގާފަ ވޭތޯ ވެސް އެނަލިސިސްއެއް ހެދިފަވޭ. ހަމަ އެގޮތަށް ރައީސް ނަޝީދަކީ ވަރަށް ފާޅުގަ ކޮރަޕްޝަނާ ދެކޮޅަށް ވާހަކަ ދައްކަވާ، ދީނީ ހަރުކަށި ފިކުރުގެ ކަންކަމާ ގުޅޭގޮތުން އަޑުއުފުއްލަވާ ބޭފުޅަކަށް ވާތީވެ، މި ބާވަތުގެ ކަންތައްތަކާ ގުޅުންހުރި ބަޔަކު މިފަދަ ކަމަކަށް މި ފައިނޭންސް ކޮށްފަ އޮވެދާނެތޯ ބެލުމަށްޓަކާ ބަލަންޖެހޭ ބެލުންތައް ވެސް އަޅުގަނޑުމެން ތަހުގީގުގަ ބަލަމުން މިއައީ. މިހާތަނަށް ތަހުގީގަށް ހޯދުނު ހޯދުންތަކަށް ބަލާއިރު، މީ ބަޔަކު ހަމަލާ ދިނުމުގެ މުގާބިލުގަ އިނާމެއްގެ ގޮތުގަ ފައިސާ ކަނޑައަޅައިގެން، ފައިސާ ދީގެން ކުރުވާފަ އޮތް ކަމެއް ކަމަށް ބަލާނެ އެއްވެސް ސަބަބެއް ތަހުގީގަށް ފެންނާކަށް ނެތް. އެހެންނަމަވެސް ކުރިން އަޅުން ފާހަގަކުރި ގޮތަށް، މި ހަމަލާގެ މޯޓިވްއަށް ބޮޑަށް ބަލާއިރުގަ މި ހަމަލާއަކީ ނަފްރަތާ، އަދާވާތްތެރިކަމާ، ދީނީ ފިކުރުގެ ތަފާތުކަމުގަ އޮތް ރުޅިވެރިކަމުގެ ތެރެއިން އަމިއްލަ ގޮތުން މި ހަމަލާ ދިން މީހުން އެ މީހުންގެ އަމިއްލަ މަޤްޞަދެއް ހާސިލް ކުރުމަށްޓަކާ ދީފަ އޮތް ހަމަލާއެއް ކަމަށް ބެލެވޭނެ ހަރުދަނާ ސަބަބުތަކެއް ފެންނަން ހުރިކަން ވެސް މި ފުރުސަތުގަ އަޅުގަނޑު ފާހަގަކޮށްލަން. މިގޮތަށް މިކަން ކުރި މީހުންގެ ބެކްގްރައުންޑާ އެމީހުން އަމަލުކޮށްފަ ހުރި ގޮތަށް މިހާތަނަށް ލިބެން ހުރި ހެކި ގަރީނާތައް ވަޒަން ކުރާއިރުވެސް، މީ ވަރަށް ބޮޑަށް ހަމަ ރައީސް ނަޝީދުގެ ވިސްނުންފުޅާ ކުރައްވާ މަސައްކަތްޕުޅާ ގުޅުވައިގެން ނަފްރަތާ ރުޅިވެރިކަމުގެ ތެރެއިން ފިކުރީ ސަބަބުތަކަށްޓަކާ ބިނާކޮށް ދީފައިވާ ހަމަލާއެއްކަމަށް ބެލެވޭނެ ސަބަބުތައް އެބަހުރި. މި މައްސަލައަކީ މިހާރުވެސް މި ތަހުގީގު ހިނގަމުން ދާ މައްސަލަޔަކަށް ވާތީވެ، ތަހުގީގާ ގުޅުންހުރި މި އިތުރު މަސައްކަތްތައް ވެސް އަޅުމެން ކުރިއަށް އެބަ ގެންދަން. އެއްވެސް ހާލެއްގަ މި މައްސަލާގެ އެއްވެސް އެންގަލްއެއް އަދި މުޅިން ރޫލް އައުޓް ކޮށްފަ އަޅުގަނޑުމެން ނިންމާލީކީ ނޫން. އެނގިވަޑައިގަންނަވާ ފަދައިން ދިވެހިރާއްޖޭގެ ގާނޫނީ ނިޒާމު ބައްޓަން ކުރެވިފައި އޮތްގޮތުން ފުލުހުން މި ބާވަތުގެ މައްސަލައެއް ތަހުގީގު ކުރުމުގަ ބަޔަކު ހައްޔަރު ކޮށްފި ކަމުގަ ވެއްޖިއްޔާމު 75 ދުވަސް ތެރޭގަ ދައުވާ ކުރުމަށްޓަކާ ޕްރޮސިކިއުޓަރ ޖެނެރަލް އޮފީހަށް ފޮނުވަން އެބަޖެހޭ. އަދި ޖުމްލަ 90 ދުވަސް ހަމަވުމުގެ ކުރިން އެބައެއްގެ މައްޗަށް ދައުވާ ކުރެވެން އެބަޖެހޭ. އެހެންވީމަ މިހާތަނަށް ތަހުގީގަށް ހޯދިފަ ހުރި ހޯދުންތަކުގެ މައްޗަށް ބަލާ އަޅުގަނޑުމެންނަށް ދައުވާ ކުރެވެން އޮތް މީހުން އަދި ގާނޫނީ ގޮތުން މިވަގުތު މި މުއްދަތާ އަޅުގަނޑުމެންނަށް ހަމަކުރެވެން ތިބި މީހުންގެ މައްޗަށް ދައުވާ ކުރުމަށް އަޅުގަނޑުމެން ފޮނުވާފަ މިވަނީ. އަދި މައްސަލައާ ގުޅުން ހުރި އެހެން މީހުންގެ މައްޗަށް އަޅުގަނޑުމެން ތަހުގީގުތައް އިތުރަށް ކުރިއަށް ގެންދާނަން. މި ތަހުގީގު ތެރޭގަ އަޅުގަނޑުމެންނަށް ފާހަގަ ކުރެވުނު މި މީހުންނާ އެއްކޮށް އުޅޭ، މި މީހުންނާ ގުޅުން އޮތް ފަރާތްތަކަކީ ސީދާ ގޮތުން މި މީހުން މި ގެންގުޅޭ މިންގަނޑަށް ވައިލެންޓް އެކްސްޓްރީމިޒަމްގެ ވިސްނުންތައް ތާއީދު ކުރާ ބައެއް ނޫން ކަން ވެސް ބައެއް މީހުންގެ ކިބައިން ލިބުނު މައުލޫމާތުތަކުން ފާހަގަ ކުރެވޭ. އަދި އެމީހުންނާ ގުޅޭގޮތުން ބަލަންޖެހޭ ބެލުންތައް ބަލާ އަޅަންޖެހޭ ފިޔަވަޅުތައް އެޅުމަށްޓަކާ ކުރަންޖެހޭ ކަންކަން ވެސް އަޅުމެން މިދަނީ ކުރަމުން. މީގެ ތެރޭގަ ބައެއް މީހުންނަކީ އަމިއްލަ އިސްނެގުމަށް ވެސް އެމީހުން ދީނީ ގޮތުން ގަބޫލުކުރާ ކަންތައްތަކާ ގުޅޭގޮތުން އަލުން ވިސްނާ ރިހެބިލިޓޭޓް ވުމުގެ ފުރުސަތު އޮތްތޯ ބެލުމަށް ބޭނުންވާ މީހުންކަން ވެސް ތަހުގީގަށް މިހާތަނަށް އަޅުމެންނަށް ހޯދުނު މައުލޫމާތުތަކުން އެބަ ފާހަގަ ކުރެވޭ. އެހެންކަމުން އެފަރާތްތަކާ ދޭތެރޭގަ ކުރިއަށް އޮތްތަނުގަ އަޅަންޖެހޭ ފިޔަވަޅުތައް އަޅުގަނޑުމެން އަޅަމުން ދާނެ ކަމަށް ދަންނަވަން. މި ހަމަލާ ދިން މީހުންނަކީ ދިވެހި މި ބިމަކީ ކުފުރުގެ ބިމެއްކަމަށް ދެކިގެން، ދިވެހި ދައުލަތް ގަބޫލުނުކޮށް، ރައީސުންނާ، މަޖިލިސް މެމްބަރުންނާ، ފަނޑިޔާރުންނާ، ފުލުހުންނާ، ސިފައިންނާ، ދައުލަތުން މުސާރަދޭ މަގާމުތަކުގައި ތިބޭ މީހުންނަކީ ތޯޣޫތުން ކަމުގަ ބަލާ ކަނޑައަޅައިގެން، އެފަރާތްތަކުގެ ލެޔާ މުދާ ހުއްދަކޮށްގެން، އެފަރާތްތަކުގެ ވިޔަފާރިތަކުން ނުވަތަ އާއްމުކޮށް މި ވިޔަފާރިވެރިންގެ ގޮތުގަ އުޅުއްވާ ފަރާތްތަކުން ވިޔަފާރި ކުރުމަކީ ވެސް ހަލާލު ކަމެއް ގޮތުގަ ދެކިގެން މަސައްކަތް ކުރަމުން އަންނަ ބައެއް. އަދި ދައުލަތުން ދޭ މުސާރަޔާ އާމްދަނީއަކީ ހަލާލު ނުވާނެ އެއްޗެއް ކަމަށް ބުނެ އެކަމަށް އެފަރާތްތަކުން ވަކާލާތުކޮށް، އެފަރާތްތަކާ ގުޅުން އޮންނަ މީހުންގެ ތެރެއިން ދައުލަތުގެ މަގާމުތަކުގަ ތިބޭ މީހުން އެ ވަޒީފާތަކުން ދުރުވާން ބާރުއަޅާ، އެކަންކަމަށް ވަރަށް ބޮޑަށް އެމީހުންގެ މަސައްކަތް ބައްޓަންކޮށްފަ އޮތްކަން އަޅުމެންނަށް ފާހަގަކުރެވޭ. މި ފުރުސަތުގައި އެކަމް އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ، މި ދެންނެވި ވިސްނުން މި މީހުން މިގޮތަށް ޕޯޓްރޭކޮށްފަ މީހުންނަށް ދައްކާ ހެދި ކަމުގަ ވިޔަސް ވެސް، މީގެ ތެރެއިން ބައެއް މީހުންނަކީ ހަމަ ދިވެހިރާއްޖޭގެ ދައުލަތުން ޚަރަދުކުރާ ފައިސާ އެމީހުންގެ އަމިއްލަ ބޭނުންތަކަށް ބޭނުންކުރާ ބައެއް. މިގޮތުން ދައުލަތުގެ އިންކަމް ސަޕޯޓް އެލަވެންސް ހޯދުމާ، އެންސްޕާ ފަދަ އިދާރާތަކަށް ހުށަހަޅައިގެން މާލީ އެހީތެރިކަން ހޯދުމާ، މިކަހަލަ ބައެއް ކަންކަން ވެސް މީގެ ތެރެއިން ބައެއް މީހުން ކުރާކަން ފާހަގަކުރެވޭ. އަދި މިކަންކަން ކުރުމުގަ މި މީހުން ސައްހަ ނޫން ޑޮކިއުމެންޓް ފަދަ ގާނޫނާ ޚިލާފު އަމަލުތައް ކޮށްގެން މި ފައިސާ ހޯދައިގެން މި ފައިސާ ބޭނުން ކުރަމުން ދާކަން ވެސް އަޅުމެން ފާހަގަކުރަން. މިކަން ހަގީގަތުގަ ފާހަގަކުރަން ބޭނުންވަނީ އެހެން މީހުންނަށް މުޖުތަމަޢުގެ ތެރޭގަ މި މީހުން މި ދައުލަތަކީ ކުފުރުގެ ބިމެއްކަމުގަ، ދައުލަތުގެ އާމްދަނީއަކީ ހަލާލު ނޫން އެއްޗެއްކަމުގަ ދެއްކި ކަމުގަ ވިޔަސް ވެސް، މި މީހުންގެ އަމިއްލަ ހާޖަތްތައް ފުއްދުމަށްޓަކާ އެ ފައިސާ ބޭނުން ކުރަމުން ދާކަން އެއީ އެމީހުން ސިއްރުކޮށްފަ އޮންނަ ކަމެއް. އެހެންވީމަ އަޅުމެންނަށް ސާބިތު ހެކިން މިކަންކަން ފެންނަން ހުރީތީވެ، މި މީހުންގެ ވިސްނުމަށް ހަމްދަރުދީވާ ނުވަތަ މި މީހުންގެ ވިސްނުން ގަބޫލުކުރާ ފަރާތްތަކަށް އަޅުމެން މިކަންތައްތައް ހާމަކޮށްދޭން އެބަ ބޭނުންވޭ. މީގެ ތެރޭގަ މި ބާވަތުގެ ނަފްރަތުގެ އަނިޔާވެރި އަމަލުތައް ކުރުމަށްޓަކާ އެހެން މީހުންނަށް މި ވިސްނުންތައް ލައިދޭ މީހުން ހަގީގަތުގަ އެމީހުން އެ ބުނާ މިންވަރަށް އެކަންކަމަށް އަމަލު ނުކުރާކަށް. އަދި މީގެ ތެރެއިން ބައެއް މީހުންގެ ފޯނުން ފެންނަން ހުރި ބައެއް މަންޒަރުތަކާ ކަންކަން ބަލާއިރުވެސް، ދީނީ ގޮތުން އެ ބުނާ މިންވަރުގެ އަގީދާއެއް ހުރެގެން ކަންކަން ކުރާ ބައެއްގެ ގޮތުގަ ނުބެލެވޭނެ ވަރަށް ގިނަ ސަބަބުތައް އަޅުމެންނަށް ފެންނަން އެބަހުރި. އެހެންވީމަ ތަހުގީގަށް މިކަންކަން ފާހަގަކުރެވެން ހުރުމާއެކު، ދިވެހި ރައްޔިތުންގެ ސަމާލުކަމަށްޓަކާ ޚާއްޞަކޮށް މި ފިކުރަށް ތަބާވެ، މި ފިކުރުތަކަށް ހަމްދަރުދީވާ މަދު ބަޔަކު ނަމަވެސް އަޅުމެންގެ ތެރޭގަ އުޅޭތީވެ، އަޅުގަނޑުމެން މި ކަންކަން ހާމަކުރަން ބޭނުންވަނީ. ހަގީގަތުގަ ތަހުގީގުން ފާހަގަކުރެވުނު ކަންކަމަށް ބަލާއިރުގަ މި މީހުން ވަރަށް ބޮޑަށް މި މީހުންގެ ވިސްނުމުގެ ތެރޭގަ މީހުން ދެމެހެއްޓުމަށްޓަކާ ތަފާތު އުކުޅުތައް ބޭނުން ކުރަމުން އެބަދޭ. އެގޮތުން މި މީހުންނަކީ ރަސްމީ ތައުލީމުގެ ނިޒާމުގެ ތެރެއިން އެއްވެސް ކަހަލަ ސަނަދެއް ސެޓްފިކެޓެއް ހޯދާފަ ނެތް ބައެއް ކަމަށްވާއިރު، އެމީހުންނަށް ފެންނަ ގޮތަށް ޤުރުއާނާ ސުންނަތުގެ ބައެއް ކަންކަން މާނަކޮށް، އިސްލާމީ ފިޤުހީ ގާއިދާތައް މުޅިން އެހެން މާނައެއްގަ އާއްމުކޮށް، ރަސްމީ ތައުލީމީ ނިޒާމުގެ ތެރޭގަ މި ތައުލީމް ހާސިލް ކުރައްވައިގެން ތިއްބަވާ ޢިލްމުވެރިންނާ ޝޭޚުން އެކަންކަން ބަޔާން ކޮށްދެއްވާ ގޮތާ މުޅިން ތަފާތުކޮށް، އެކަންކަން މީހުންނަށް ވިސްނައިދީ ބަޔާން ކޮށްދިނުމަށް، އަދި އެގޮތަށް ތަބާވާ މީހުންގެ ލިޔުންތަކާ، ވީޑިއޯޔާ، ފޮޓޯ އަދި ފޮތްތައް ފަދަ އެއްޗިހި ފަތުރާ ހަދަމުންދޭ. އަދި ހަމަ އެގޮތަށް ރަސްމީ ތައުލީމުގެ ނިޒާމުގެ ތެރެއިން ޢިލްމުވެރިން ގޮތުގަ ކަނޑައެޅިފަ ތިއްބަވާ ބޭފުޅުންގެ ބަސް ނޭހުމަށާ އެ ފަރާތްތަކާ މުއާމަލާތް ނުކުރުމަށް މީހުންނަށް ވަރަށް ބޮޑަށް އެމީހުން ބާރުއަޅަމުން ދާކަން އަޅުމެންނަށް މި ތަހުގީގު ތެރެއިން ލިބުނު މައުލޫމާތުތަކުން ފާހަގަކުރެވޭ. މި ހިސާބުން އަޅުގަނޑުމެން ނޫސްވެރިންގެ ސުވާލުތަކަށް ހުޅުވާލާނަން. ކޮންމެ ބޭފުޅަކަށްވެސް މި ދެ ސުވާލު ކުރުމުގެ ފުރުސަތު ލިބިވަޑައިގަންނަވާނެ. އެންމެ ފުރަތަމަ މި ކަނާތުން ފައްޓަވައިގެން ކުރިއަށް ގެންދެވުން އެދެން. އާދެ، ޝުކުރިއްޔާ. އަޅުގަނޑު ނާއިލް ސަން އޮންލައިންގެ ފަރާތުން. މި އަނެއް ރައީސް ނަޝީދު އެބަ އޮތް ވިދާޅުވެފަ، އެމަނިކުފާނަށް ދެއްވި މި ހަމަލާއަކީ އައިސިސްއާ ގުޅުން ހުރި ބައެއް ދިން ހަމަލާއެއް ކަމަށް އެމަނިކުފާނަށް ގަބޫލު ކުރެވޭ. ދެން މިހާތަނަށް ޕޮލިހުން ކޮށްފައިވާ ތަހުޤީޤަށް ބަލާއިރު، މި ހަމަލާގެ ބައިވެރިންނަކީ އައިސިސްއާ ކިހާވަރަކަށް ގުޅުން ހުރި ބައެއްކަން، ނޫނިއްޔާމު އައިސިސްއާ އެއްވެސް ގޮތަކަށް ގުޅުން ހުރި ބައެއްކަން ފާހަގަކުރެވިފަ ވޭތޯ؟ ދެން އަދުހަމް ހައްޔަރުކުރިއިރު އޭނަ ދިރިއުޅޭ ގެއިން މިވަނީ ވަރަށް ބައިވަރު އިލެކްޓްރޯނިކް ސާމާނުވެސް ގެންގޮއްސަ. ދެން މިހާތަނަށް ފުލުހުންގެ ތަހުގީގު ފާހަގަވެފަ ވޭތޯ ނޫނިއްޔާމު އެ ތަކެތިން އެއްވެސް ހެއްކެއް ލިބިފަ ވޭތޯ މި ހަމަލާއަށް ބާރުދޭ؟ ޝުކުރިއްޔާ. އަޅުމެންގެ ތަހުގީގުގެ ހޯދުންތަކަށް ބަލާއިރު، މި ހަމަލާ ދިން މީހުންނަކީ އެމީހުންގެ ވިސްނުމުގަ އައިސިސްގެ ޚިލާފަތު ގަބޫލުކޮށްގެން އެ ފިކުރު ފެތުރުމަށްޓަކާ މަސައްކަތްކުރާ ބައެއްކަން އެބަ އިނގޭ. އަދި އެމީހުން ދައްކަން ބޭނުންވަނީ ވެސް އެމީހުންނަކީ އައިސިސްއަށް މަދަދުވެރިވާ ބައެއްގެ ގޮތުގަ. އެހެންނަމަވެސް ސީދާ ގޮތުން އައިސިސްގެ ރާއްޖޭން ބޭރުގެ އެއްވެސް ޖަމާއަތެއްގެ ގޮތުގަ ނުވަތަ ސެލްއެއްގެ ގޮތުގަ އެމީހުންނަށް ވަކި ޑައިރެކްޝަނެއް މިކަން ކުރުމަށްޓަކާ ދީފަވާ ކަމަށް ބެލެވޭ ފަދަ ހަރުދަނާ ސަބަބެއް އަދި ފެންނާކަށް ނުވެންނެ. ދެން އެމީހުންގެ ވިސްނުން އޮންނަ ގޮތަށް ބަލާއިރު، އެމީހުންގެ އަމިއްލަ ގޮތުން އެމީހުން މި ތިބެނީ ތިމަންނަމެންނަކީ އައިސިސްގެ ޚިލާފަތުގެ މީހުން ކަމަށް ދެކިގެން. އެހެންވެ އަޅުގަނޑު މި ދަންނަވަނީ މި މީހުންނަކީ ދިވެހި ދައުލަތް ގަބޫލުކުރާ ބައެއް ނޫނޭ، ދިވެހި ގާނޫނީ ނިޒާމެއް، ދިވެހިރާއްޖޭގެ ދުސްތޫރީ ވެރިކަމެއް މި މީހުން ގަބޫލެއް ނުކުރޭ. އެއީ އެމީހުންގެ އަމިއްލަ ވިސްނުން، އެމީހުން ދެކޭ ގޮތް. އަޅުގަނޑުމެންނަކަށް ސީދާ ގޮތުން މި ހަމަލާގެ އަމަލީ ގޮތުން މި އުޅުނު މީހުންގެ ކަންކަމަށް ބަލާއިރު، އެމީހުން އަތުގަ އައިސިސް ފިކުރަށް ތަބާވާ ކަހަލަ މި ބައި ކަހަލަ މެޓީރިއަލް ހުރި ކަމަށް ބެލެވުނު ކަމުގަ ވިޔަސް ވެސް މި ޑައިރެކްޓް ކޮންޓެކްޓެއް އޮތްކަމަށް ބަލާނެ ތަނެއް ނުވެންނެ. ދެން އަޅުމެންނަށް މި ލިބުނު ފޯނުތަކާ ބައި ކަހަލަ ޑިޖިޓަލް ޑިވައިސްތައް އަޅުގަނޑުމެން ހުޅުވާ ބަލާފަ، ބައެއް އެއްޗިހި މައްސަލަޔާ ގުޅުން ހުރި ކަމަށް ބެލެވޭ ކޮންމެސް ވަރެއްގެ މައުލޫމާތުތަކެއް ލިބެން ހުރި ބައެއް އެއްޗިހި އެބަ ހުރި. އެހެންނަމަވެސް އޭގެ ތެރޭގަ ހިމެނޭ ބައެއް ފޯނުތަކަކީ ވެސް ނުހުޅުވޭ ފޯނުތައް ކަމަށް ވާތީވެ، ބައެއް އެއްޗިހި ރާއްޖޭން ބޭރަށް ފޮނުވައިގެންނާ، ރާއްޖޭން ބޭރުން އެކްސްޕާޓުން ގެނެސްގެން ހުޅުވުމާ މީގެ މަސައްކަތްތަކެއް ވެސް އެބަ އަޅުމެންގެ ތެރޭގަ ކުރެވެމުން އެބަދޭ. ޝުކުރިއްޔާ އިނގޭތޯ. އަޅުގަނޑު އަޒާން ދިޔަރެސް ނޫހުން. މި ހަމަލާއާ ގުޅިގެން މިހާރު ހަމަލާގެ އެންމެ އިސް އެއް މޭސްތިރިއެއް ކަމަށް ފުލުހުން ތި ފާހަގަކުރާ އަބްދުﷲ އަލި މަނިކަކީ ކުރިން ޖަލު ބަންދެއްގަ ހުއްޓާ މިނިވަންކުރެވިފައިވާ ފަރާތެއް. އެންމެ ފަހުން ބޭއްވި ނޫސްވެރިންގެ ބައްދަލުވުމުގަ ރައީސް އިބްރާހިމް މުހައްމަދު ޞާލިޙު ވިދާޅުވީ، އޭނާ ދޫކޮށްލީ، އޭނާ ދޫކޮށްލައިފިނަމަ މުޖުތަމަޢަށް ފައިދާހުރި މަސައްކަތްތަކެއް ކުރެވިދާނެ ކަމަށް ރައީސަށް ލަފާ ލިބިގެން ކަމަށް. ދެން ރައީސަށް މިކަހަލަ ކަންތައްތަކުގެ ލަފާ މިއަރުވަނީ ކްލެމެންސީ ބޯޑު. ކްލެމެންސީ ބޯޑުގެ ފުލުހުންގެ ބޭފުޅަކުވެސް ހިމެނޭ އިރު، މިފަދަ ނުރައްކާތެރި ފަރާތެއް ދޫކޮށްލުމަށް ރައީސުލްޖުމްހޫރިއްޔާ ލަފާ ދެވުނީ ކިހިނެއްތޯ؟ އެއީ ދުރާލާ ރޭވިގެން ހިނގާދިޔަ ކަމެއްތޯ؟ އެ ތަހުގީގު ވެސް ވަރަކަށް އެބަ ކުރަންތޯ؟ އަޅުގަނޑު ދެވަނަ ސުވާލަކީ، 15 އޭޕްރީލް 2020ގަ ކޮމިޝަނަރ ހަމީދު ވިދާޅުވީ، ޖެހިލުމެއްނެތި މީހަކު މަރާލަން ޖެހިލުމެއް ނުވާވަރުގެ 1369 މީހުން ދިވެހިރާއްޖޭގަ އެބަ ތިބި ކަމަށާ، އަދި އެމީހުންގެ ހުރިހާ ހަރަކާތްތަކެއް ވެސް ފުލުހުން މޮނީޓާ ކުރާ ކަމަށް. ދެން މީގަ ހަމަ އެންމެ އިސް އެކަކަށް މި ހައްޔަރު މިކުރި ތަސްލީމް. ތަސްލީމްއަކީ މީގެ ކުރިން ވެސް މިފަދަ ކަމެއްގަ ހައްޔަރުކޮށް ދައުވާ އުފުލިފައިވާ ފަރާތެއް. އޭނަ ކޯޓުގެ ހުއްދައާއެކު އައްޑޫ ސިޓީގަ މިހާރު ހުއްޓާ ހައްޔަރު އެކުރީ. އަޅުގަނޑު ސުވާލަކީ ފުލުހުން މޮނީޓާ ކުރަމުން ދިޔަ މީހެއް ތިބޭފުޅުން ވެސް ތި ފާހަގަކުރެއްވީ އޭނައޭ މި ސެލްއަށް އިންސްޓްރަކްޝަން ދީ ހުރިހާ ކަމެއް ކުރީ. މިފަދަ މީހަކު މިހުރިހާ ކަމެއް ކުރިއިރު ފުލުހުން މޮނީޓާ ކުރަމުން ދަނިކޮށް މިކަންތައްތައް މީނަ ކުރިއިރު ކީއްވެތޯ ފުލުހުންނަށް އެނގިފަ ނެތީ؟ ޝުކުރިއްޔާ. އަބްދުﷲ އަލިމަނިކަށް ކްލެމެންސީ ލިބިގެން އޭނަ ކުރީގަ ކޮށްފައި ހުކުމުން ދޫކޮށްލި ދޫކޮށްލުމުގަ އޭގަ ޝައްކު ކުރަންޖެހޭ ކަހަލަ ސަބަބެއް އޮތްކަމަކަށް މިހާތަނަށް ތަހުގީގަށް މައުލޫމާތެއް ލިބިފަނުވާތީވެ، މި ތަހުގީގުގެ ސްކޯޕްގެ ތެރެއިން އަޅުމެން ބެލި ކަމެއް ނޫން. އޭނަ ދޫކޮށްލުމުގަ މުއާމަލާތާ ގުޅޭގޮތުން ރައީސް އޮފީހާ މި ޕެނިޓެންޝަރީ ނުވަތަ ކަރެކްޝަންސްއާ ދެމެދު ކުރެވުނު މުއާމަލާތްތަކަކީ. އެހެންމަ މިހާތަނަށް އަޅުގަނޑުމެން އެކަމާ ގުޅިގެން ޝައްކު އުފައްދައިގެން އޭގެ ޒާތުގަ ބަލަންޖެހޭ ކަހަލަ ހަރުދަނާ ސަބަބެއް ފެނިފައެއް ނުވެ ނެތް. އޭގަ އަދި ވަކި ޚާއްޞަ ތުހުމަތެއް ވެސް ނުވެ ނެތް. އޭނަ ދޫކޮށްލުމަކީ އެއީ މިކަމާ ގުޅޭގޮތުން ބަޔަކު ރާވައިގެން ކުރި ކަމެއް ކަމަށް އިނގޭތޯ. މި ރާއްޖޭގަ ހަރަކާތްތެރިވާ މި ވަޔަލެންޓް އެކްސްޓްރީމިސްޓު ނުވަތަ ހަރުކަށި ފިކުރުގެ ކަންތައްތަކުގަ ވަރަށް އިސްކޮށް ހަރަކާތްތެރިވާ ފަރާތްތައް އަޅުމެންގެ މި ފުލުހުންގެ މަސައްކަތު ތެރެއިން ފާހަގަކުރެވޭ ފަރާތްތައް ތިބޭ. ދެންމެ ތި ފާހަގަކުރި ފަދައިން އަޅުމެން އެ ފަރާތްތަކުގެ ވާހަކަ ދައްކާފާނެ އެކި ފޯރަމްތަކުގަ. މިފަދަ ފަރާތްތައް މޮނިޓަރކޮށް ބެލެހެއްޓުމުގަ ގެޕްސްތަކެއް އެބަހުރި މުޅި ދިވެހި ދައުލަތުގެ ތެރޭގަ. އެކި ކޮންމެ ހަމައެކަނި ފުލުހުންގެ މަސައްކަތު ތެރެއަކުންނެއް ނޫން. އެހެނިހެން މި އިންތިޒާމްތަކުގެ ތެރޭގަވެސް އެބަހުރި ގެޕްސްތަކެއް. އެ ގެޕްސްތައް ހުރުމާ އެކީގަ މިފަދަ ފަރާތްތަކަށް އަޅުމެންނަށް މިއަދު މޮނިޓަރ ކުރުމުގެ މަސައްކަތްތަކެއް ނުވަތަ ހަރަކާތްތަކެއް ހިންގަމުން ދިޔަކަމުގަ ވިޔަސް އޭގެ ތެރެއިން ފުރުސަތު ހޯދައިގެން މިފަދަ ކަންތައްތައް ކުރެވުން ދަނީ. އަދި އޭގެ އިތުރުން ގެޕްސްތަކަށް ބަލާއިރުގަ މި ގެޕްސްތަކަށް ވަރަށް ބޮޑަށް ކޮންޓްރިބިއުޓް ކުރާ އެހެން ސަބަބުތައް ވެސް އެބަހުރޭ. އެ ގާނޫނީ ނިޒާމާ މި އިންސްޓިޓިއުޝަންތަކުގަ މި އޮންނަ، އިންސްޓިޓިއުޝަންތަކުގެ މެދު އޮންނަ ފްރޭމްވަރކާ، މައުލޫމާތު ހިއްސާކޮށް ބަދަލުކުރުމާ ބެހޭ ފްރޭމްވަރކާ، މިހެން ގޮސް ގިނަ ސަބަބުތަކެއް މީގެ ތެރޭ އެބަހުރޭ. އެހެންނަމަވެސް އަޅުމެންނަށް މި ފުރުސަތު ތެރޭގަސް މި ފާހަގަކުރެވިފަވަނީ މި ޖުމްލަ ގޮތެއްގަ ދައުލަތެއްގެ ގޮތުގަ އަޅުމެން ދިވެހި ފުލުހުންގެ ޚިދުމަތް ކަމުގަ ވިޔަސް އަދި މިފަދަ ކަންތައްތައް ހުއްޓުވުމަށްޓަކާ މަސައްކަތް ކުރަންޖެހޭ އެހެނިހެން މުއައްސަސާތައް ނުވަތަ އިދާރާތައް ކަމުގަ ވިޔަސް ކޮބާތޯ އަޅުމެންނަށް މިހާރު ވެސް ބޭނުންވާނެ އެންމެ މުހިއްމު ކެޕަބިލިޓީސްއަކީ އަދި މި ގެޕްސްތައް ވީހާވެސް މަދުކުރުމަށްޓަކާ އަޅަންޖެހޭނެ ފިޔަވަޅުތަކަކީ. އެއީ ދެން އަޅުމެން މިހާރު އަޅުގަނޑު ކުރިން ފާހަގަކުރި ފަދައިން ކުރަމުން އަންނަ މަސައްކަތެއް. އެހެންވީމަ، ހަމަ އާއްމުކޮށް މި ނުރައްކާތެރި ކުށްތަކަށް އަރައިގަންނަ ފަރާތްތައް މުޖުތަމަޢު ތެރޭގަ ހަމަ ވަރަށް ފާޅުކޮށް، ފާޅުގަ، މިނިވަންކަމާއެއްކޮށް އުޅެމުން އެބަދޭ. އަޅުމެންގެ މުޅި މި ރައްޔިތުންގެ ރައްކާތެރިކަމަށްޓަކާ މަސައްކަތް ކުރަން އަޅުމެން މަސައްކަތްތަކެއް ކޮންމެ ދުވަހަކުމެ ކުރަމުން ދާއިރުގަވެސް އެބަ ފާހަގަކުރެވޭ އެ ހުންނަ ގެޕްސްތައް. އެއީ ކެޕަބިލިޓީސްގެ އާ ގުޅުން ހުރި ގެޕްސް ކަމުގަ ވިޔަސް، ނުވަތަ އަޅުގަނޑު ކުރިން އިޝާރާތް ކުރި އެކި ކަހަލަ ފްރޭމްވަރކްސްތަކާ ގުޅިގެން ހުރި ގެޕްސްތައް ކަމުގަ ވިޔަސް، މީގެ ސަބަބުން އޭގެ އަނެއް ނުރައްކާ އެބަ ފޯރާ. އެ ކުރިއަށް އޮތްތަނުގަ އަޅުމެން ބަލާނީ އެ ގެޕްސްތައް ފިލް ކުރުމަށްޓަކާ އިތުރަށް ހަރުދަނާ ކުރުންތައް އިތުރުކޮށް އެ މަސައްކަތް ކުރިއަށް ގެންދިޔުމަށް. އަޅުގަ އަދަދުގެ ފަރާތުން ނާޒިމް. މި އަޅުގަ ފުރަތަމަ ސުވާލެއް ގޮތަށް ކޮށްލަން ބޭނުން. އަޅުގަނޑުމެންނަށް ފެނިގެން ހިނގައްޖެ މި އަދުހަމް މި ރައީސް ނަޝީދު ގެއިން ނިކުތުމުގެ އެއްގަޑިއިރެއްހާއިރު ކުރިން އެ ހިސާބަށް ގޮސް މި ބޮން ގޮއްވާލުމަށް ތައްޔާރަށް ހުރިތަން. ދެން ތަހުގީގަށް މިހާތަނަށް ބޮޑެތި ކުރިއެރުންތަކެއް ހޯދިފަވާއިރު އަޅުގަނޑަށް ޔަގީންކުރެވޭ މި ތަހުގީގަށް އެނގޭނެ ކަމަށް މި ނަޝީދުގެ އެރޭގެ މޫވްމަންޓް ހަމަލާ ދިން މީހުންނާ ހަމަޔަށް ފޯރި ގޮތެއް، އެ މައުލޫމާތު ލީކުވި ގޮތެއް ހޯދިފަވާނެ ކަމަށް. އެ ކިހިނެއްތޯ އެ މައުލޫމާތު ލީކުވެފަ ވަނީ؟ ދެން ދެވަނަ ސުވާލަކަށް އަޅުގަނޑު ކޮށްލަން ބޭނުން މި ދައުލަތް ގަބޫލު ނުކުރާ ބައެއްގެ ވާހަކަ ރިޔާޒް ފާހަގަކުރެއްވި މި ހަމަލާ ދިނުމުގަ ބައިވެރިވެފަ މިވަނީ. މި ވަކި ސެލްއެއް ގޮތުގަ މި ހަރަކާތްތެރި އޮޕަރޭޓް ކުރާ ބައެއް. ދެން ތަހުގީގަށް މިހާތަނަށް ކިހާވަރަކަށް ފާހަގަކުރެވިއްޖެތޯ މި ކިހާ ބޮޑަކަށް ފުޅާވެފަ އޮތް ސެލްއެއްކަން، އެމީހުން އެ ހަރަކާތްތައް މި ހުންނަނީ ކިހިނެއްކަމާ، ކޮންކޮން ތަންތަނެއްގަކަމާ މި މީހުން މި އޮޕަރޭޓް ކުރަނީ، މިކަހަލަ މައުލޫމާތުތައް ތަހުގީގަށް އެއްކުރެވިފަ ވޭތޯ؟ އަދި އެމީހުން ބޮން ހެދުމަށް ތަމްރީނު ހޯދާފަ ވަނީ ކޮން ގޮތަކުންތޯ؟ ޝުކުރިއްޔާ. އާދެ، މި އަޅުގަނޑުމެން ތަހުގީގުގަ ރައީސް ނަޝީދުގެ މޫވްމަންޓްސްއާ ގުޅޭ ގޮތުން މައުލޫމާތު އިނގޭ ހުރިހާ ފަރާތެއްގެ މައުލޫމާތު ހޯދައިފި. އިނގޭތޯ؟ ހޯދާ އެކަންކަން ބަލައިފި. އަދި އަޅުމެންގެ ތަހުގީގަށް މިހާތަނަށް ލިބިފައި ހުރި މައުލޫމާތަށް ބަލާއިރު އަޅުމެންނަށް އެބަ އިނގޭ ކިހިނެއްކަން އެމީހުންގެ މި ޕްލޭންތައް ހުރީ. އެހެންވީމަ، އަޅުގަނޑުމެންނަށް މިހާރަކު ޝައްކު ކުރާނެ ސަބަބެއް ނެތް، ރައީސް ނަޝީދުގެ މޫވްމަންޓާ ގުޅޭ ގޮތުން މައުލޫމާތު އިނގޭ ފަރާތްތަކުން މި ފަރާތްތަކަށް އެމަނިކުފާނު ގެއިން ނުކުމެވަޑައިގަންނަވާ ގަޑިއާ ގުޅޭ ގޮތުން އެއްވެސް މައުލޫމާތެއް ދިން ކަމަކަށް. އެގޮތަށް ބަލަން ޖެހޭ ސަބަބެއް ވެސް ނުވެއްނެ. އިނގޭތޯ؟ އެހެންވީމަ، އެ ސުވާލުގެ ޖަވާބު އެވަރަށް މި ފުދޭނެ ކަމަށް އަޅުގަނޑު ދެކެން. ދެން މި މީހުންގެ ސީދާ ސެލްގަ ހިމެނޭ މީހުންނާ، އެމީހުންނާ ގުޅުން އޮންނަ މީހުންނާ، އާންމުކޮށް އެމީހުން އެއްވެ އުޅޭ ތަންތަނާ، އެ ތަންތަނުގަ އެމީހުން ކުރާ މަޝްވަރާތަކާ، އެމީހުންގެ ތެރޭގަ ހުންނަ ޚިލާފްތަކާ، އެމީހުންގެ ތެރެއިން ވައިލެންޓް އެކްސްޓްރީމިޒަމްގެ ތެރޭގަ މި ހިމެނޭ ލެވެލްގެ ވިސްނުމުގެ މީހުންނާ، މިކަންކަމަކީ ވެސް އަޅުމެންނަށް މި ތަހުގީގު ތެރެއިން އެއްކުރެވެމުން ދާނެ ކަންކަން. އިނގޭތޯ؟ މިހާތަނަށް ވެސް ހަމަ މި އަޅުގަނޑުމެންގެ އަންޑަސްޓޭންޑިން އެބައޮތް މީގެ ތެރޭގަ ކޮންކޮން ބައެއްތޯ އިސް ދައުރު އަދާކުރަނީ. މި އަޅުމެން މިދަނީ މި އަމަލީ ގޮތުން މި ހަމަލާ ދިނުމުގަ މި ހަރަކާތްތެރި މީހުންގެ އިތުރަށް މި މީހުންނާ ގުޅުން އޮންނަ ފަރާތްތަކުން ތެރެއިން މި ހަރުކަށި ފިކުރަށް އެމީހުން ތަބާވެ ކުރާ ކަންތައްތަކާ ގުޅިގެން ޖިނާއީ ގާނޫނު އެބައެއްގެ މައްޗަށް ހިންގޭނެ ބަޔަކީ ކޮބައިތޯޔާ، އެމީހުންގެ ވިސްނުމާ ފިކުރަށް އައިސް ހުރި ބަދަލާ ގުޅިގެން އެހެން މަގަކުން އެމީހުންނާ މެދު މި އަމަލު ކުރަން ޖެހޭނެ މީހުންނަކީ ކޮބައިތޯ ދެނެގަތުމަށްޓަކާ މަސައްކަތެއް ކުރަމުން. ދެން ތިބޭފުޅުންނަށް އެނގިވަޑައިގަންނަވާނެ މީހަކާ މީހަކާ ރައްޓެހިކަމެއް އޮތުމަކީ އަދި އޭގެ ޒާތުގަ އެކަކު ކިތަންމެ ގޯހަސް އަނެކަކާ ދޭތެރޭގަ ފިޔަވަޅު އޭގެ ޒާތުގަ އެޅޭނެ ސަބަބެއް ނޫން. އެ މީހެއްގެ ނުރަނގަޅު ނުވަތަ ގާނޫނާ ހިލާފު ކޮންމެސް އަމަލަކަށް ކޮންމެސް މިންވަރެއްގެ ބައިވެރިވުމެއް ކޮންމެސް ކަމެއް ކުރެވެން ޖެހޭނެ ތަހުގީގެއް ފަށައިގަތުމަށްޓަކާ ވެސް. އެހެންވީމަ އަޅުމެންނަށް ފާހަގަކުރެވޭ މި މީހުންގެ ވެސް ރައްޓެހިން އެބަ ތިބޭ. މި މީހުންގެ ބަހުން ނަމަ މި މީހުންގެ ތިބޭ ޖާހިލް އަޚުންނާ ރަނގަޅު އަޚުން. އެހެންވީމަ އެކި ކަހަލަ ގުޅުންތަކެއް އެބަހުރި މި މީހުންގެ ތެރޭގަ. އެހެންވީމަ މީގެ ތެރޭގަ ފަހަރެއްގަ ބައްދަލުވާތަން އަޅުމެންނަށް ފެންނަ ކޮންމެ މީހަކީ ހަގީގަތުގަ ނުވެދާނެ މި ލެވެލްގެ މީހަކަށް ވެސް. އެހެންވީމަ އަޅުމެން ބަލާނަން މީގެ ތެރޭގަ ހިމެނޭ މީހުންގެ ތެރެއިން ގާނޫނީ ނިޒާމު އެމީހުންގެ މައްޗަށް ހިންގަން ޖެހޭނެ ކޮން ބަޔަކަށްތޯ، ނޫނިއްޔާ ދެން އެހެން ކޮން ފިޔަވަޅެއްތޯ މީގެ ތެރޭގަ ތިބި މީހުންނާ މެދު އަޅަން ޖެހޭނެ. އިނގޭތޯ؟ ޝުކުރިއްޔާ. އަޅުމެން ދަންނަވައިފި މި ކުރީގަ ވެސް މި ބޮން ސައިކަލުގަ އިންސްޓޯލް ކުރުމުގަ މި އެމީހުންގެ ބައިވެރިވުން އެންމެ ވަރަށް. އަޅުމެންނަށް އިނގޭ 106 ނަންބަރު ފްލެޓު ކައިރީގަ ބޮން ސައިކަލުގަ ހަރުކުރީ ތަހުމީނާ ހައިޝަމްއާ ދެ މީހުންކަން، އެ ދެ މީހުންގެ ވެސް ޑީއެންއޭ ބޮމުގެ ކޮމްޕޯނަންޓްސްތަކުން ފެނިފަ އޮތްކަން. އިނގޭތޯ؟ ނަޖާހު މިހާރު ނޫން ފަރާތެއް. އަޅުގަނޑު އަޑު އިވޭތޯ؟ ނަޖާހު. އެހާ ސާފެއް ނޫން އިނގޭތޯ. އެހާ ސާފެއް. މާސްކު ނަންގަވާލަން ވީނުތޯ ވާހަކަ ދައްކަވާ. އޭރުން ތަންކޮޅެއް ސާފު. ނަޖާހު އިނގޭތޯ މިހާރު ނޫން. މީގެ ކުރިން ވެސް ޔާގޫތުގެ ކައިރީގަ ސައިކަލް ބަހައްޓައިގެން އަދި އަނެއް މޭރީ ބްރައުން ކައިރީގަ ވެސް ސައިކަލް ބަހައްޓައިގެން ގޮއްވާލަން ރޭވި ކަމަށް ތި ވިދާޅުވީ. ދެން އެހެން ވެއްޖިއްޔާ މި މައްސަލާގެ ތަހުގީގުގެ ތެރެއިންތޯ އެކަން ފާހަގަ ކުރެވުނީ؟ އޭގެ ކުރިން ފުލުހުންނަށް އެއްވެސް ވަރަކަށް މިކަން ހިނގަން އުޅޭ ކަމުގެ މައުލޫމާތެއް ނުލިބޭތޯ؟ މި ރޭވުމެއް އޭރު 2019ގަ ވިޔަސް އެ ރޭވުމެއް ރޭވި ކަމުގެ މައުލޫމާތު އެއްވެސް ވަރަކަށް ނޭނގޭތޯ؟ ދެން ދެވަނަ ސުވާލަކަށް، ކޮން ބައެއްތޯ މިހާރު ތަހުގީގުގެ ތެރެއިން އަނެއް ތަހުގީގަށް އެއްބާރުލުން ދީގެން އެ މައުލޫމާތު ހިއްސާކުރަން ބޭނުންވަނީ؟ ކިހާ ވަރެއް، މި އޭގެ ތެރެއިން ކޮންކޮން ބައެއްތޯ؟ ދެން ކޮންކޮން ބައެއްތޯ އޭގެ ތެރެއިން އަނެއް މި އިއުތިރާފް އެއްބަސްވުމަކަށް ދާން ބޭނުންވަނީ؟ މި ޔާގޫތުގެ ކައިރީގަ ހަމަ މި ސައިކަލް ބަހައްޓައިގެން މިފަދަ ހަމަލާއެއް ދޭން މި ގުރޫޕުގެ ފަރާތުން ރާވާ އަދި އަމަލީ ގޮތުން އެއަށް މަސައްކަތްތަކެއް ކުރިކަން މީ ކުރިޔަކުންނެއް ފުލުހުންނަކަށް އެނގިފައެއް ނެތް. ދެން މޭރީ ބްރައުން އެ ހިމެނޭ ސަރަހައްދުގަ ސައިކަލެއް ބަހައްޓަން އެމީހުން އަމަލީ ގޮތުން މަސައްކަތެއް ކޮށްފައެއް ނެތް. އެހެންނަމަވެސް އެފަދަ ކަމެއް އެތަނުގަ ކުރުމަށްޓަކާ މަޝްވަރާ ކޮށްފަވާކަން މި އެނގެނީ. މި މައްސަލައިގެ ޝަރީއަތް ކުރިއަށް އެބަ އިނގޭތޯ. އެހެންވީމަ މައްސަލައިގެ ކާކުތޯ އިއުތިރާފް ވަނީ، ކާކު ކޮން ހެއްކެއްތޯ ދެނީ، އަޅުގަނޑަށް މިވަގުތު ދަންނަވާލަން ތަންކޮޅެއް ދަތި އިނގޭތޯ. ދެން ޕްރޮސިކިއުޓަރ ޖެނެރަލް ވެސް ފާހަގަ ކުރެއްވި ފަދައިން މި މައްސަލައިގެ ހިމެނޭ މީހުންގެ ތެރެއިން އިއުތިރާފް އެއްބަސްވުމަކަށް މި ޝައުގުވެރިވާ ފަރާތްތަކެއް އެބަ އުޅޭ. އެކަމާ ގުޅޭ ގޮތުން އަޅުމެން ޕްރޮސިކިއުޓަރ ޖެނެރަލާއެކު މަޝްވަރާ ކުރާނަން. އަދި އޭގެ ފަހުގަ ޝަރީއަތުގެ މަރުހަލާގެ ތެރެއިން އެ ވަކިވަކި މީހުންގެ ހެކިތަކާ ގުޅޭ ގޮތުން އެކަހަލަ ތަފްސީލްތަކަށް ދެވޭނެ އިނގޭތޯ. މިވަގުތު އަޅުމެންނަށް ހާމަކުރަން ތަންކޮޅެއް ދަތި އެ މައުލޫމާތު އިނގޭތޯ. ހާލު ރާއްޖެއަށް އިނގޭތޯ. މި ޕްރޮސިކިއުޓަރ ޖެނެރަލް މީގެ ކުރިން ފާހަގަކުރައްވާފަ އެބަވޭ، މި މަހު ތެރޭގަ މި މައްސަލައިގެ ތަހުގީގު އެއްކޮށް ނިމޭނެ ކަމަށް. މި މައްސަލައިގެ ތަހުގީގު މި މަސް ތެރޭ އެއްކޮށް ނިމޭނެ ކަމަށް ގަބޫލުފުޅު ކުރައްވަންތޯ؟ ދެން މި ފުލުހުން މީގެ ކުރިން ވިދާޅުވެފަ އެބަވޭ މި ހަމަލާގެ މައުލޫމާތު ލިބުނު ފަރާތްތައް، އެއީ މަޖިލިސް މެމްބަރަކަށް އެބަވޭ ލިބިފަ، އަދި ހަމަ އެއާއެކު ޑިފެންސް މިނިސްޓަރަށް ވެސް އެބަވޭ މި ހަމަލާގެ މައުލޫމާތު ލިބިފަ. އެ ފަރާތްތަކުގެ ކަންކަން ވެސް ބަލާނެ ކަމަށް، މިކަމުގެ ތަހުގީގު ވެސް ކުރިއަށް ގެންދާނެ ކަމަށް. މިކަމުގެ ތަހުގީގު މިހާރު ކިހާ ހިސާބެއްގަތޯ އޮތީ؟ ޝުކުރިއްޔާ. އަޅުގަނޑު ދެންނެވީ މި މައްސަލައިގެ އެންމެ ފުރަތަމަ ހައްޔަރުކުރި ހަތަރު މީހުންގެ ބައިގަ މި މަސް ތެރޭގަ ދައުވާ ކުރުމަށްޓަކާ ޕީޖީ އޮފީހަށް ފޮނުވަން ޖެހޭނެ. އެއީ ގާނޫނު ބުނާގެ، ގާނޫނުގަ ބުނާ މުއްދަތު. އަޅުގަނޑު މި ދަންނަވަނީ އަޅުގަނޑުމެން ދައުވާ ކުރުމާމެދު ގޮތެއް ނިންމަން ޖެހޭނެ އޮގަސްޓް މަހުގެ 4ގެ ކުރިއަށް. އެވެސް ގާނޫނުގަ ދީފަ އޮންނަ މުއްދަތެއް. މައްސަލައިގެ ތަހުގީގެއް ނުއެއް ނިމޭނެ. މިދެންނެވީ މި މައްސަލައިގެ އިތުރު މީހުން ވެސް ހައްޔަރުކޮށްފަ އެބަތިބި، ހައްޔަރު ނުކުރާ މީހުން ވެސް އަދިވެސް އެބަތިބި. އަދި މި މައްސަލައިގެ ފައިނޭންޝަލް އިންވެސްޓިގޭޝަންގެ ބައިވެސް އެބަ ކުރިއަށް ދޭ. އެކަމުގަ އަޅުގަނޑަށް އެނގިފައި ގޮތުން ރާއްޖޭން ބޭރުގެ އެކި އެކި އިދާރާތަކުގެ އެހީތެރިކަން ވެސް ފުލުހުންނަށް އެބަ ލިބެމުން ދޭ. އެހެންމަ އެ މަސައްކަތް އަދި ހަމަ ބާރަށް ކުރިއަށް ދާނެ. މިވަގުތު އަޅުގަނޑުމެންގެ ގާނޫނީ ނިޒާމް ބައްޓަންވެފަ އޮންނަ ގޮތުން، މީހަކު ހައްޔަރުކޮށްފިއްޔާ ވަކި ދުވަހެއްގެ ތެރޭގަ ދައުވާ ކުރަން ޖެހޭތީ އެބައި މި ދަނީ. ދެން މީގެ ފަހުން ދެން އަންނާނީ މިއާ ގުޅިގެން ދެން ފަހުން ހައްޔަރު ކުރެވުނު މީހުންގެ މައްސަލަތައް. ހަމަ ކޮންމެ މީހެއްގެ ހައްޔަރު ކުރާ ދުވަހުން ފެށިގެން 90 ދުވަހުގެ ތެރޭގަ ދައުވާ ކުރަން ފޮނުވަން ޖެހޭ ގޮތަށް ގާނޫނު މި އޮންނަނީ. އެހެންވެ އެ ތަރުތީބުން މައްސަލަތައް ކޯޓަށް ހުށައެޅެމުން ދާނެ ކަމަށް އަޅުގަނޑުމެން މި ބަލަނީ. ދެން މި ތަހުގީގު ކުރުމަކީ ވެސް ވަރަށް ފަރުވާތެރިކަމާއެކު ކުރަންޖެހޭ ކަމެއް. އަވަސް އަރުވާލުމަކީ ވެސް ރަނގަޅު ކަމެއް ނޫން، މާބޮޑަށް ލަސްކުރުމަކީ ވެސް ރަނގަޅު ކަމެއް ނޫން. އަޅުގަނޑު ކުރިން ވެސް ދަންނަވާފަ އޮންނާނެ، އަވަސް އަރުވާލަން އުޅެން ހަދައިގެން އަޅުގަނޑުމެންނަށް ހޯދަން ޖެހޭ މީހަކު ނުހޯދުމަކީ ވެސް އެއީ އެކަށީގެންވާ ކަމެއް. އެވެސް ރަނގަޅު ގޮތަކަށް ނުވާނެ. ހަމަ އެގޮތަށް ލަސްކުރުމުގެ ތެރޭގަ ބައެއް މީހުން ފިލައިގެން ދާން ފުރުސަތު ލިބުމަކީ ވެސް އެކަށީގެންވާ ކަމެއް. އެވެސް ރަނގަޅު ގޮތަކަށް ނުވާނެ. އެހެންމަ އަޅުގަނޑުމެން މާ އަވަސް އަރުވާ ނުލާ، އެހެންނަމަވެސް ހަމަ ރަނގަޅަށް ބަލަންޖެހޭ ހުރިހާ ދިމާލަކުން ބަލައިގެން މި ކުރިއަށް ގެންދާނީ. ދެން ދެންމެ ނަޖާހް ވިދާޅުވީ ކޮން ބައެއްތޯ އިއުތިރާފްވާން ބޭނުންވަނީ؟ މި އަޅުގަނޑުމެންނަށް ދެ ހުށަހެޅުމެއް ލިބިފަ އެބަ އޮތް. އެހެންނަމަވެސް އަޅުގަނޑުމެން އަދި އެއާމެދު ގޮތެއް ނުއެއް ނިންމަން. މި އަޅުގަނޑުމެން އެކަންކަމުގަ އަމަލުކުރާ އުސޫލުތަކެއް ޕްރޮސިކިއުޓް ކުރުމުގެ ޖިނާއީ އިޖުރާއަތުގެ ގަވާއިދުގަވެސް އޮވޭ. އެ ގަވާއިދުގަ އެ ބުނާ މިންގަނޑުތަކަށް ފުރިހަމަ ވެގެން އެކަމުގަ އަޅުގަނޑުމެން ނިންމާ ގޮތެއް ތިބޭފުޅުންނަށް ދެން އަޅުގަނޑުމެން ބާއްވާ ޕްރެސްގަ ތަފްސީލްކޮށް ކިޔާދޭނަން. އެކަން ހިނގާ ގޮތާ އެކަމުގަ ގާނޫނީ ގޮތުން އަޅުގަނޑުމެން އަމަލުކުރާ ގޮތްތައްވެސް އަޅުގަނޑުމެން ކިޔާދޭނަން. މިވަގުތު އަޅުގަނޑުމެން އަދި އެއާމެދު ގޮތެއް ނުނިންމާތީ އެ މައުލޫމާތު މިވަގުތު ހިއްސާ ކުރެވެން ނެތީ. ޝުކުރިއްޔާ. ތިކުރެއްވި ސުވާލަށް އަދި ދެވަނަ ސުވާލަށް ޖަވާބު އެރުވުން ކުރިން މި ތަހުގީގާ ގުޅިގެން އަޅުގަނޑު ކުރިންވެސް އިޝާރަތް ކުރި ފަދައިން މި ޕްރެސް ބްރީފިން ފެއްޓުމުގެ ކުރިންވެސް މި ތަހުގީގު ކުރިއަށް ދާނެ. ތަހުގީގު މި ހަމަލާ ދިނުމުގަ އެއްވެސް ދައުރެއް ކިތަންމެ ކުޑަމިންވަރަކަށްވެސް އަދި އެއްވެސް ސިފައެއްގަ އޮތް ފަރާތެއް ކަމަށް ވަންޏާމު ނުވަތަ އެކަމެއް ތަހުގީގު ކުރުމަށްޓަކާ މައްސަލަ ތަހުގީގު އަދިވެސް ހަމަ އޯޕަންކޮށް ކުރިއަށް ގެންދާނެ. ޕީޖީ ވިދާޅުވި ޖިނާއީ އިޖުރާއަތުގެ އަނެއް އުސޫލުތަކާ އެ ގާނޫނުގަ ބަޔާންކޮށްފައިވާ ގޮތުގެ މަތިން ކަންކަން ހިނގާނެ ގޮތް. ދެން ކުރެއްވި ދެވަނަ ސުވާލުގަ މި ތަހުގީގު ތެރޭގަ ހިމެނޭނެ ބައެއް އެއީ މި ހަމަލާއާ ގުޅިގެން ކުރީބައިގަ ހަމަލާ ދިނުމުގެ ނުވަތަ ހަމަލާ ދެވުމުގެ ކުރިން އެއްވެސް ސިފައެއްގަ އެއްވެސް ގޮތަކަށް މި ހަމަލާއާ ގުޅޭ މައުލޫމާތެއް އެއްވެސް ފަރާތަކަށް ލިބި އޮވެ، އެ މައުލޫމާތެއް އެ ހިއްސާ ކުރަންޖެހޭ ފަރާތަކާ ހިއްސާ ނުކުރެވޭ ބައި އެއީ އަޅުމެން ތަހުގީގު ތެރޭގަ ހިނގާނެ މަސައްކަތެއް އެއީ. އެހެނަސް މިހާރު އަޅުމެންގެ ފޯކަސްއަކީ މި ހަމަލާ ދިނުމުގަ އަމަލީ ގޮތުން ބައިވެރި ފަރާތްތަކާ އަދި މި ހަމަލާގަ އެއްވެސް ދައުރެއް މި ހަމަލާ ދިނުމާ ގުޅުވައިގެން ވެސް އޮތް ފަރާތެއް ދެނެގަތުމަށްޓަކާ ހިނގަންޖެހޭ ތަހުގީގު ހިންގާ އެބައިބައި ކުރިއަށް ގެންދަން. އެހެންވީމަ، ދެންމެ އެސިސްޓެންޓް ކަމިޝަނަރ ރިޔާޒް މީ ކުރިން ފާހަގަކުރި ފަދައިން ތަހުގީގުގަ އަދި އެބަހުރި ބައިވަރު ދާއިރާތަކެއް ބަލަން ޖެހޭ. އެހެންވީމަ އެ މަސައްކަތް ވެސް ކުރެވިގެން ދާނެ. މިންހާ ސަންގު ޓީވީ. ވަރަށް ތަފްސީލީ ގޮތަކަށް ތި ވިދާޅުވެ ދެއްވީ، މީގެ ކުރިން ވެސް ރައީސް ނަޝީދަށް އަމާޒުކޮށް ހަމަލާތަކެއް ދިނުމަށް މަސައްކަތް ކުރެއްވިތަން. ދެން 241 ކޮމިޓީގެ އިންކުއަރީ ރިޕޯޓްގަވެސް ފާހަގަކޮށްފަ އެބަހުރި ސެކިއުރިޓީ ބްރީޗްތަކެއް އެބަ އުޅޭކަން. ދެން ރައީސް ނަޝީދު މިވަގުތު ރާއްޖެ ވަޑައިގެންފިނަމަ، ދައުލަތުގެ ފަރާތުން ކޮން ޔަގީންކަމެއްތޯ ދެވެން އޮތީ، މިފަދަ ހަމަލާއެއް ދެވަނަ ނޫނިއްޔާ އިތުރަށް ތަކުރާރު ނުވާނެކަން، މި ސެލްގަ ހިމެނޭ ނޫނިއްޔާ މި ހަމަލާ ދިނުމުގަ މި ބައިވެރި މީހުންގެ ތެރޭގަ ހިމެނޭ އިތުރު ބަޔަކު ދޫވެފަ ނެތްކަމުގެ ކިހާވަރެއްގެ ޔަގީންކަމެއް ތިބޭފުޅުންނަށް ދެވިދާނެތޯ؟ ދެން މީގެ ކުރިން ކުރެވުނު ސުވާލަކަށް ވެސް ފާހަގަ ކުރައްވައިފި މި ރައީސް ނަޝީދުގެ އެ މައުލޫމާތުތައް ދިން ކަމަށް ތިބޭފުޅުންނަށް ގަބޫލު ކުރެވޭ ވަރުގެ ކަމެއް ފާހަގަވެފައެއް ނެތޭ. އެހެނަސް ކިހިނެއްތޯ އެމީހުންނަށް އެތަނުގަ އެވަގުތުގަ ސީދާ އެވަގުތަށް ތިބެން އިނގޭނީ، އެ ސަރަހައްދުގަ ސީދާ އެ ތަނުގަ ސައިކަލް ޕާކް ކުރަން އެމީހުންނަށް އިނގޭނީ، އެ ކޮންކޮން ކަންތައްތަކަށް ބެލުމަށްފަހުގަތޯ ތިބޭފުޅުން ތި ފާހަގަކުރައްވަނީ، ސީދާ އެ ކޮމިއުނިކޭޝަން ހިނގާފަ ނެތްކަމަށް ނޫނިއްޔާމު އެކަން ތިބޭފުޅުންނަށް ގަބޫލު ނުކުރެވެންވެ ސަބަބެއް ގޮތުގަ ތި ފާހަގަކުރައްވަނީ ކޮން ކަމެއްތޯ؟ މި ރައީސް ނަޝީދު މި އެނބުރި ރާއްޖެ ވަޑައިގަތުމާ ގުޅުވައިގެން ތި ކުރެއްވި ސުވާލަށް މި ކިހާވަރެއްގެ ޔަގީންކަމެއްތޯ އޮތީ އެމަނިކުފާނުގެ މި ހަށިގަނޑަށް މީގެ ފަހުން އިތުރު ނުރައްކަލެއް ނޯންނާނެ ކަމުގެ. މި އަޅުމެން މި ގެންދަނީ މި ތަހުގީގު ފެށުނު ވަގުތުން ފެށިގެން ގާތްގަނޑަކަށް އެވަރެޖްކޮށް ކޮންމެ ފަސް ދުވަހަކުން މި ރައީސް ނަޝީދު، ޚާއްޞަ ގޮތެއްގަ ރައްޔިތުން މަޖިލިސްގެ ރައީސަށް އަމާޒުކުރަން ދީފަ ހަމަލާއަކަށް ވާތީވެ، ޕާލަމެންޓުގެ ވަރަށް ސީނިއަ އެމްޕީސްތަކަކަށް މި މައުލޫމާތުތައް އަރުވަމުން، ވަރަށް ތަފްސީލް މައުލޫމާތުތައް. އެހެންކަމުން އަޅުމެން އަރުވާ މައުލޫމާތުގެ އަލީގަ އަދި ޚާއްޞަކޮށް މި ތަހުގީގުން އަޅުމެންނަށް ހޯދޭ ހޯދުންތަކުގެ އަލީގަ އަޅުމެންނަށް އެސެސް ކުރެވޭނެ ކިހާވަރަކަށް އަދިވެސް އަޅުމެން މިކަންކަމަށް ސަމާލުވާން ޖެހޭނީ. ހަމައެއާއެކީގަ އަޅުމެންނަށް މިހާރު ފެނިފަ މިއޮތީ މި ފަދަ ކަމުގެ ނުރައްކާ އޮތް މިންވަރު. އެހެންވީމަ، މި ނުރައްކާޔާ މި ކޮމެންސުރޭޓް ވާ، ނުވަތަ ބައްދަލުވާ މި ވަރުގެ ސަލާމަތީ އިންތިޒާމްތަކާ ކަންކަން ހަމަޖައްސާނެ ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަން. އަދި ފުލުހުންގެ ޚިދުމަތުގެ ހައިސިއްޔަތުން އަޅުމެން އެކަމަށް އަރުވަންޖެހޭ ލަފާ އެ އަރުވަންޖެހޭ ފަރާތްތަކަށް އަރުވާނަން. ދެން ދެވަނަ ތި ކުރެއްވި ސުވާލު، އަޅުމެންގެ މި މައުލޫމާތުގަ މި ޚާއްޞަ ގޮތެއްގަ ތި، އަނެއް، ޔާގޫތުގެ ކައިރީގަ މި ސައިކަލް ބަހައްޓާފަ ހުރެގެން ދެވުނު ހަމަލާ، އެ ހަމަލާ އަޅުމެންނަށް ކިހިނެއްތޯ އޭތި ކުރިބައި މައުލޫމާތު ލިބިފަ ނެތީ. އެއާ ގުޅިގެން އަޅުމެންނަށް އެކަން ބެލުމަށްޓަކާ އިތުރަށް އަޅުމެން ކުރިޔަށް ގެންދާނަން. މި ފަހުން އަނެއް ސުވާލުގަ ތި ފާހަގަކުރެއްވި ބައިގަ މި އަޅުގަނޑުމެންނަށް މި ރައީސް ނަޝީދުގެ މި ގެކޮޅުން ނުކުމެވަޑައިގެންނެވި ގަޑި އެމީހުންނަށް އެނގުމާ ގުޅޭ ގޮތުން މި މައުލޫމާތުތައް ހާމަކުރަން ބަލާއިރު، އެއްކަމަކަށް ތަހުގީގުން ފާހަގަވާ ވެސް ރައީސް ނަޝީދުގެ ސެކިއުރިޓީއާ ގުޅުން ހުރި ޑީޓެއިލްސްތަކެއް އަޅުގަނޑުމެންނަކަށް އާއްމުކޮށް ހާމައެއް ނުއެއް ކުރެވޭނެ. އެހެންވެގެން އަޅުގަނޑު ދެންނެވީ ޖުމްލަކޮށް އަޅުގަނޑުމެން ބެލި ބެލުމުން އަޅުގަނޑުމެންނަކަށް ފާހަގައެއް ނުކުރެވޭ ރައީސް ނަޝީދުގެ މޫވްމަންޓްސްއާ ގުޅޭ ގޮތުން މައުލޫމާތު ހުރި ފަރާތްތަކުން މި ހަމަލާ ދިން މީހުންނަށް އެމަނިކުފާނު ގެއިން ނުކުންނަވާ ގަޑީގެ މައުލޫމާތު ކޮންމެހެން ހިއްސާކޮށްފަ އޮތް ކަމަކަށް އިނގޭތޯ. ދެން އެ ގޮތަށް ބަލަންޖެހޭ ސަބަބުތަކުގެ ތެރޭގަ އަޅުގަނޑުމެން ފާހަގަކުރަން ހުންނާނެ ބައެއް ނުކުތާތަކީ ސީދާ ސެކިއުރިޓީއާ ގުޅުން ހުރި އިޝޫސްތަކަށް ވާތީވެ އެކަންކަން ވެސް ޕަބްލިކްލީ ހާމަކުރެވޭކަށް ނެތް އިނގޭތޯ. އަޅުގަނޑު ނަޒީމް، ވަން އޮންލައިންގެ ފަރާތުން. އަޅުގަނޑުގެ ފުރަތަމަ ސުވާލަކީ، މިކަމުގެ އެންމެ މުގުލުގަ ހުރި މީހާ ހޯދާނެ ކަމުގައި ކިހާ ޔަގީންކަމެއްތޯ އޮތީ؟ ދެން ދެވަނަ ސުވާލަކީ، މި ހަމަލާއާ ގުޅިގެން ޑިފެންސް މިނިސްޓަރ މާރިޔާ ދީދީއާ ގުޅޭ ގޮތުން އެއްވެސް ތަހުގީގެއް އެބަ ކުރޭތޯ؟ ކޮބައިތޯ އޭގެ ތަފްސީލަކީ؟ މި އަޅުގަނޑު މި މާސްކް ނަންގަވާފަ ސުވާލު ކޮށްލައްވައިފިއްޔާ ތަންކޮޅެއް ސާފުކޮށް އަޑު އިވޭތީވެ. ކިޔޭތޯ؟ މި މާސްކް ނަންގަވާފަ ސުވާލު ކޮށްލެއްވިއްޔާ ވަރަށް ހެޔޮފުޅޭ. އަޑު ތަންކޮޅެއް ބޮޑަށް ގެއްލިފަ ހުރީމަ. އަޅުގަނޑުގެ ފުރަތަމަ ސުވާލަކީ، މިކަމުގަ އެންމެ މުގުލުގަ ހުރި މީހާ ހޯދާނެ ކަމުގައި ކިހާ ޔަގީންކަމެއްތޯ އޮތީ؟ ދެވަނަ ސުވާލަކީ، މި ހަމަލާ ގުޅިގެން ޑިފެންސް މިނިސްޓަރ މާރިޔާ ދީދީއާ ގުޅޭ ގޮތުން އެއްވެސް ތަހުގީގެއް އެބަ ކުރިއަށް ދޭތޯ؟ ކޮބައިތޯ އޭގެ ތަފްސީލަކީ؟ ދެވަނަ ސުވާލު އަޅުގަނޑު ޖަވާބު ދޭނަން. އިނގޭތޯ، މި ޑިފެންސް މިނިސްޓަރަށް މައުލޫމާތު ލިބުނު ކަން އަޅުގަނޑުމެންގެ ތަހުގީގަށް ލިބުނު މައުލޫމާތުތަކުގެ ތެރޭގަ އެބަ ހިމެނޭ. އެކަމާ ގުޅޭގޮތުން ބަލަންޖެހޭ ބެލުންތައް އަޅުގަނޑުމެން ބަލަމުން މިއައީ. ސުވާލު ކުރަންޖެހޭ ބައެއް ފަރާތްތަކާ ސުވާލު ކުރެވިއްޖެ. އެ މައުލޫމާތާ ގުޅިގެން އަޅުގަނޑުމެން ބައެއް ކަންކަން ވެރިފައި ކުރުމަށްޓަކާ މި އަޅުގަނޑުމެން އެބަ މައުލޫމާތު ސާފުކުރަން ޖެހޭ ސީދާ ރައީސް ނަޝީދުގެ އަރިހުން ވެސް. ދެން މި ތަހުގީގަކަށް މިހާތަނަކަށް ރައީސް ނަޝީދުގެ ފަރާތްޕުޅުންނެއް އަދި ބަހެއް ލިބިފައެއް ނުއެއް ނެތް. އަޅުގަނޑުމެން މި މައްސަލައިގަ ރައީސް ނަޝީދު އެންމެ ފުރަތަމަ މި މާލޭގަ ފަރުވާ ހޯއްދަވަމުން ވަޑައިގެންނެވި އިރުގަ މި މުއާމަލާތެއް ކުރެވުނު މި ތަހުގީގަށް މައުލޫމާތު ލިބިދާނެތޯ ބެލުމަށްޓަކާ. ދެން އެއީ ހަމަލާގެ ވެސް ވަރަށް ކުރީކޮޅު ވެސް ވުމާ ފަރުވާ ހޯއްދަވަމުން ދިއުމާއެކު އެވަގުތު އެމަނިކުފާނު އެކަމަށް މި އިއުތިރާޒު ކުރައްވާފަ ވަނީ. ދެން އޭގެ ފަހުން އަޅުގަނޑުމެން މި މައްސަލަ ދައުވާ ކުރުމަށްޓަކާ މި ޕްރޮސިކިއުޝަން ފައިލް ތައްޔާރު ކުރަމުން އައިއިރު ވެސް އަނެއްކާ ވެސް އެމަނިކުފާނުގެ ބަހެއް ހޯދަން އަޅުގަނޑުމެން އެދުނީ. އަދި މިވަގުތު ވެސް ފަރުވާ ހޯއްދެވުމަށް ރާއްޖޭން ބޭރުގަ ވަޑައިގެން ހުންނެވުމާ އެކު އަޅުގަނޑުމެންނަށް ކޮންމެހެން ތަހުގީގަށް ބަޔާނެއް ދިނުމަށް ދަތިފުޅުވާ ކަމުގަ ވެއްޖިއްޔާމު އަޅުމެން އެދިފަ އޮންނާނެ ސިޓީއަކުން ނުވަތަ އީމެއިލްއަކުން ނަމަވެސް އެމަނިކުފާނުގެ ބަހެއް ހޯދުމަށް. ދެން ތި ދެންނެވި މި ލައިން އޮފް އިންކުއަރީގަ އަޅުގަނޑުމެން ދާއިރު ބައެއް ކަންކަން ކަށަވަރު ކުރުމަށްޓަކާ ބައެއް ކަންތައްތައް އެމަނިކުފާނާ ވެސް ވާހަކަ ދައްކާލައިގެން އިތުރަށް އަޅުގަނޑުމެން އެކަމާ ގުޅޭގޮތުން ޔަގީންކޮށްލަން އެބަ ބޭނުންވޭ. މިހާތަނަށް އަޅުގަނޑު ކުރިން ފާހަގަކުރި ފަދައިން ލިބިފަހުރި މައުލޫމާތުތަކަށް ބަލާއިރުގައި، މި ހަމަލާ ދިން މީހުންނަށް އެ މައުލޫމާތުގެ ގޮތުގައި ދެކެވޭ ވާހަކަޔާ ސީދާ ގޮތުން ގުޅުމެއް އޮތްކަމުގަ ބެލެވޭ ފަދަ މި ހަރުދަނާ ސަބަބުތަކެއް އަދި ފެންނަން ނެތްކަމަށް ކުރިން ވެސް އަޅުގަނޑު ވާނެ ދަންނަވާފަ. ޝުކުރިއްޔާ. އަޅުގަނޑު ޝިއުނާ ދިވެހި ޗެނަލުން އިނގޭތޯ. އަޅުގަނޑު ފުރަތަމަ ސުވާލަކީ، މޭ 6ގަ މި ރައީސް ނަޝީދަށް އަމާޒުކޮށް ދެވުނު ހަމަލާޔާ ގުޅިގެން ފުލުހުންގެ ހާއްސަ އޮޕަރޭޝަންތަކެއް ކުރިއަށް ގެންދިޔައިރުގަ، މި އެމްއެންޑީއެފްއާ ދުރާލާ އެނގުމެއް ނެތި ފުލުހުން މި ފަދަ އޮޕަރޭޝަންތަކަށް އެޓެންޑް ވާކަމަށް އެބަ މައުލޫމާތު ލިބޭ. ދެން މިހެން މިކަން އޮތްއިރު، އެމްއެންޑީއެފްއަށް އެނގުމަށް ފަހުވެސް، ހަތިޔާރާ ނުވަތަ މިފަދަ ޓެރަރިޒަމްގެ ހަމަލާތަކާ ގުޅިގެން ހިންގާ އޮޕަރޭޝަންތައް ހިންގަންވާނީ، އެންމެ އިސްކޮށް ހިންގަންވާނީ ދިވެހި ސިފައިން ކަމަށް ޓެރަރިޒަމްގެ ގާނޫނުގަ ވަރަށް ސާފުކޮށް ބަޔާންކޮށްފަވާއިރު، މިކަން ހިނގާ މިދިޔައީ ކޮން އުސޫލަކުންތޯ؟ ދެވަނަ ސުވާލަކީ، ރައީސް ނަޝީދަށް ދިން ހަމަލާޔާ ގުޅިގެން ތަހުގީގަށް ގިނަ ކުރިއެރުންތަކެއް ލިބިފަ ވާކަމަށް، އޭގެ ފަހުން ބޭއްވި ޕްރެސް ކޮންފަރެންސްތަކުގަ ތިބޭފުޅުން ވިދާޅުވާ އިރުގަ ވިކްޓިމް ގޮތުގަ މި ވާ ރައީސް ނަޝީދު އެއްވެސް ވަރަކަށް ފުލުހުންގެ މި ތަހުގީގާ ދޭތެރޭ ހިތްޕުޅު ހަމަޖެހިވަޑައި ނުގަންނަވާ ކަމަށް ސާފުކޮށް އެބަ ވިދާޅުވޭ. މިކަމާ ދޭތެރޭ ތިބޭފުޅުން ކީކޭތޯ ދަންނަވާނީ؟ ޝުކުރިއްޔާ. މި ތިކުރެއްވި ދެވަނަ ސުވާލު މި ރައީސް ނަޝީދު، މި ތަހުގީގާ ގުޅިގެން، ފުލުހުންގެ މި ތަހުގީގާ ގުޅިގެން ތަހުގީގު ހިންގާ ގޮތާ މެދު އެ ވިދާޅުވާ ވިދާޅުވުންތަކުން މައްޗަށް ދެންނެވޭނީ، މި މައްސަލަ ތަހުގީގު ކުރާ ގޮތް ބެލުމަށްޓަކާ، ސްޕެޝަލް އެންވޯއީއެއް ކަނޑައަޅުއްވާފަ އެބައޮވޭ. އެފަރާތާ އަޅުމެން ބައްދަލުކުރަން، އެފަރާތާ އެކްސެސް އެބައޮވޭ ތަހުގީގާ ގުޅުންހުރި މައުލޫމާތަށް، އެކްސެސް އޮންނާނެ މިންވަރާ، މައުލޫމާތު ފޯރުވާ ދެވޭނެ މިންގަނޑުތަކާ ބެހޭ އެއްބަސްވުމެއް އެބައޮވޭ ސްޕެޝަލް އެންވޯއީއާ މެދުގަ ގާއިމްކުރެވިފަ. ޚާއްޞަކޮށް ޕްރޮސިކިއުޓަރ ޖެނެރަލްގެ ހިމެނި ވަޑައިގަތުމާ އެކީގަ އެފަދަ ޓާމްސް އޮފް ރެފަރެންސްގެ ދަށުން އެކަން ކުރެވެމުން ދަނީ. މިދިޔަ ހަފްތާގަވެސް އަޅުގަނޑު ވާނީ ސްޕެޝަލް އެންވޯއީއަށް މައުލޫމާތު އަރުވާފަ. އަދި އޭގެ އިތުރުން މި ތަހުގީގުގަ ހަމައެކަނި ހަރަކާތްތެރި ވަނީކީ ދިވެހި ފުލުހުންނެއް ނޫން. މި ތަހުގީގަށް އެހީތެރިވުމަށްޓަކާ އެމެރިކާޔާ، އިނގިރޭސިވިލާތާ އަދި އޮސްޓްރޭލިޔާގެ ފުލުހުންނާ ތަޖުރިބާކާރުން އެބަ ބައިވެރިވަޑައިގަންނަވާ. އަދި މި ތަހުގީގުން ހޯދޭ ހެކި ދިރާސާ ކުރުމަށްޓަކާވެސް އެ ފަރާތްތަކުގެ ކޭޕަބިލިޓީސް ބޭނުން އެބަ ކުރެވޭ. އެހެންކަމުން އަޅުގަނޑު ގަބޫލު ކުރަނީ މި ތަހުގީގަކީ ވަރަށް އޯޕަން، ވަރަށް ޓްރާންސްޕޭރެންޓްކޮށް، ވަރަށް ގިނަ ފަރާތްތަކެއްގެ ބައިވެރިވުމާ އެކީގަ ކުރެވެމުންދާ ތަހުގީގެއް ކަމަށް. މި ތަހުގީގާ ގުޅިގެން ދިވެހި ފުލުހުންގެ ޚިދުމަތުން ވެސް މިހާތަނަށް މި ކޮށްފަވާ މަސައްކަތްތައް އަޅުގަނޑު މި ދަންނަވާލީ އަޅުގަނޑުގެ ޕްރެސް ބްރީފިން ފެށުނުތާ ކައިރީގަ. އެ ބަލާލާއިރު ހަގީގަތުގަ ވަރަށް ގިނަގުނަ މަސައްކަތެއް ކުރެވިފަވޭ. އަޅުމެން ހަމަ ގައިމުވެސް ދިވެހި ފުލުހުންގެ ޚިދުމަތަކީ ދިވެހިރާއްޖޭގެ ޖިނާއީ ކުށްތައް ބެލުމުގެ އެންމެ ޕްރައިމް އެޖެންސީ ކަމަށް ވާއިރުގަ މި ތަހުގީގާ ގުޅިގެން އަޅުމެންނަށް ދެންނެވޭނީ އަޅުމެންގެ ގާބިލްކަން ހުރި އެންމެ މަތީ މިންވަރަށް މި ތަހުގީގު އެބަ ކުރެވޭ. މި ތަހުގީގުން ހޯދޭ ހޯދުމާ، ހޯދޭ ހެއްކާ، މި ތަހުގީގުން އަޅުމެން މި އެސްޓެބްލިޝް ކުރާ މޯޓިވާ މިކަންކަން ކަނޑައެޅިގެން، ސާބިތުވެގެން، ސާފުވެގެން އަންނާނީ ޝަރީއަތުގެ މަރުހަލާގަ ޝަރީއަތަށް އެކަންކަން ގަބޫލުކުރެވޭ މިންވަރެއްގެ މައްޗަށް. އެއީ ކަން އަޅުގަނޑު ގަބޫލުކުރެވޭނީ ޖަޖް ކުރެވޭނެ ހާލަތަކީ. ދެން ފުރަތަމަ ތި ކުރެއްވި ސުވާލުގަ ޓެރަރިޒަމް ހުއްޓުމާ ގުޅޭ ގާނޫނު 32/2015، އެ ގާނޫނު ގެނެވުނު އިސްލާހު، އެއީ 2019 ވަނަ އަހަރު ގެނެވުނު އިސްލާހު، 15/2019، ޓެރަރިޒަމް ހުއްޓުމުން މަނާކުރުމާ ބެހޭ، ނުވަތަ ޓެރަރިޒަމް މަނާކުރުމާ ބެހޭ ގާނޫނު ގެނެވުނު އިސްލާހުގެ ދަށުން ވަރަށް ސާފުކޮށް ބަޔާންކޮށްފަ ވާނެ، ހަތިޔާރާ ގޮވާތަކެތި ހިމެނޭ ޓެރަރިޒަމްގެ ހަމަލާއެއްގަ އެންމެ ފުރަތަމަ ރެސްޕޮންޑިން އިންސްޓިޓިއުޝަނަކީ މޯލްޑިވްސް ނެޝަނަލް ޑިފެންސް ފޯސް. މި ހަމަލާއާ ގުޅިގެން ވެސް، މި އެކްސްޕްލޯޝަނާ ގުޅިގެން ވެސް އެންމެ ފުރަތަމަ ހަރަކާތްތެރިވެފަ ވާނީ ނެޝަނަލް ޑިފެންސް ފޯސްގެ ފަރާތުން. ނެޝަނަލް ޑިފެންސް ފޯސްގެ އެކްސްޕްލޯސިވް އޯޑިނަންސް ޑިސްޕޯސަލްގެ ޓީމްތަކުގެ ފަރާތުން އެ ސައިޓް ބެއްލުމަށް ފަހުގަ އިތުރު އެފަދަ އެއްވެސް ނުރައްކަލެއް ނެތްކަން ކަނޑައެޅުމާ ހަމައިން ގާތްގަނޑަކަށް އެރޭގެ 9:54އޭ އަޅުގަނޑު ހަނދާންވަނީ ފުލުހުންގެ ކްރައިމް ސީން އޮފިސަރުން އެ ސައިޓަށް ހަވާލުވެފަ ވާނީ ވެސް. ދެން އޭގެ ވަށައިގެން ދިވެހި ފުލުހުންގެ ޚިދުމަތުން ވެސް އަދި ނެޝަނަލް ޑިފެންސް ފޯސުން ވެސް ވާނީ އޮޕަރޭޝަނަލް ޕްރޮޓޮކޯލްސްތައް އެލިވޭޓްކޮށްފަ ވާނީ، އޮޕަރޭޝަނަލް ސްޓޭޓަސް މަތިކޮށް، މާލެއާ މާލެ ވަށައިގެންވާ ސަރަހައްދުތަކާ އަދިވެސް ފުލުހުންނާ ސިފައިން ހަރަކާތްތެރިވާ އޭރިއާތައް ބެލެހެއްޓުން އިތުރަށް ހަރުދަނާ ކުރުމަށްޓަކާ އިތުރު ފިޔަވަޅުތަކެއް އަޅާފަ ވާނީ. އެހެންވީމަ، ތަހުގީގު ކުރުމުގެ އިހްތިސާސް ވަންނަންޖެހޭ ހިސާބުން ގާނޫނުގަ ބަޔާންކުރާ މިންގަނޑުތަކާ އެއްގޮތަށް އަޅުމެން ފުލުހުން ހަރަކާތްތެރިވެފަ ވާނީ. އަޅުގަނޑަކަށް ސާފެއް ނުވޭ ތި ކުރެއްވި ސުވާލު. މި މައިކް ބޭނުންކުރެއްވި. މައިކް ބޭނުންކުރެއްވި. މައިކް ބޭނުންކޮށްދެއްވާ. އާދެ، އަޅުގަނޑުގެ ސުވާލަކީ މި އެމްއެންޑީއެފްއަށް އެނގުމަކާ ނުލާ ބައިކަހަލަ މި ހަމަލާޔާ ގުޅިގެން ހާއްސަކޮށް މި ޓެރަރިޒަމްގެ އަމަލަކަށް ވާތީވެ، ދެބައި މީހުން އެއްކޮށް ކުރިއަށް ގެންދާ އެއްޗެއް ނުވަތަ އިސް ފަރާތްތަކެއްގެ ގޮތުގަ އެމްއެންޑީއެފް ހަރަކާތްތެރިވާން ޖެހޭ އިރުގަ، ބައެއް ހަމަ ގިނަ އޮޕަރޭޝަންސްތަކުގަ މީހުން ހައްޔަރުކުރުމާ މިކަންކަން ކުރިއަށް ގެންގޮސްފަ ވާކަން އެމްއެންޑީއެފްއަށް އެނގެނީވެސް އެ އޮޕަރޭޝަންތައް ފެށުމާ ހަމައިން ކަމަށް މައުލޫމާތު ލިބޭ. މީ ކިހާވަރެއްގެ ހަގީގަތެއްތޯއޭ؟ އާދެ. ތި ކުރައްވާ ސުވާލު ވަރަށް ސާފު އެއްޗެއް. މި ނޭޝަނަލް ޑިފެންސް ފޯސްގެ ބައިވެރިވުން، އޮޕަރޭޝަނަލް ހަރަކާތެއްގެ ބައިވެރިވާން ޖެހޭ ކަން ކަނޑައެޅުމުގެ އިހްތިސާސް މި އޮންނަނީ ދިވެހި ފުލުހުން ޚިދުމަތަށް. އަޅުމެން މިފަދަ ހަރަކާތެއް ހިންގާއިރުގަ ފުލުހުންގެ ކިބައިން ދިވެހި ސިފައިންގެ ފަރާތުން އެހީތެރިކަމެއް ބޭނުން ވެއްޖެ ހާލަތެއްގަ އެހީތެރިކަން ހޯދުމާ ބެހޭ ޕްރޮޓޮކޯލްތަކެއް އެބައޮވޭ. އެ ޕްރޮޓޮކޯލްތަކުގެ ދަށުން އަމަލުކޮށްފަ ވާނީ. މިސާލަކަށް މި މައްސަލާގަ ތުހުމަތު ކުރެވޭ ފަރާތެއްގެ ހިމެނޭ ތަނެއް ނުވަތަ ހުންނަ ތަނެއް ނުވަތަ އޭނަ މަގުމަތިން ދަނިކޮށް ހައްޔަރުކުރުމަށްޓަކާ ފުލުހުން ހިންގަންޖެހޭ ހަރަކާތެއް ހިންގާއިރުގަ ކަންތައްތަކަކަށް ބަލާފަ އެ ހަރަކާތް ހިންގާނެ. އެ ހަރަކާތް ހިންގުމުގެ ކުރިން ބަލަންޖެހޭ ބެލުންތައް ބަލާއިރުގަ، އެ ވަގުތެއްގަ އެ ހައްޔަރުކުރަންޖެހޭ ފަރާތެއް ނުވަތަ ބަލާ ފާސްކުރަންޖެހޭ ތަނެއް، އެ ހަރަކާތެއް ބަލާ ފާސްކުރުން ނުވަތަ ހައްޔަރުކުރުމުގެ ހަރަކާތް ހިންގާއިރުގަ، އޭގެ ސަބަބުން ފުލުހުންގެ ބަޔަކަށް ނުވަތަ އާއްމު އެހެން ފަރާތްތަކަކަށް ނުރައްކަލެއް އޮތްކަން އަޅުމެންނަށް ބެލެވޭ ހާލަތެއްގަ އަޅުމެން ނޭޝަނަލް ޑިފެންސް ފޯސްގެ އެހީތެރިކަމަށް އެދޭނެ. ޚާއްޞަ ގޮތެއްގަ ހަތިޔާރުގެ ބޭނުން ކުރަންޖެހޭ ހާލަތްތަކު އެއީ އަޅުމެން އެ އޮޕަރޭޓް ކުރާ މިންގަނޑަކީ. އަޅުގަނޑު ނަހުދާ ފައިޒް ވީ މީޑިއާގެ ފަރާތުން. މި ހަމަލާއަށް ފަންޑު ކުރި މީހުންނާ ބެހޭ ގޮތުން ތަފާތު އެކި ވާހަކަތައް ދެކެވެމުން ދާއިރުގަ ފާޅުގަ ތުހުމަތުވެސް ކޮށްފަ އެބަވޭ ބައެއް މީހުންނަށް މި ހަމަލާއަށް ފަންޑު ކުރި މީހުންނާ ބެހޭ މައުލޫމާތު އިނގޭނެ ކަމަށް. ހަމަލާއާ ގުޅިގެން ފެށުނީއްސުރެ ކުރި ހުރިހާ ހަރަދުތަކަށް ފަންޑު ކުރީ ސީދާ ކޮންބައެއްކަން މިހާތަނަށް ތަހުގީގަށް ހޯދިފަ ވޭތޯއޭ؟ ދެން މިކަމާ ގުޅިގެން އެއްވެސް ބަޔަކަށް ތުހުމަތު ކުރެވި ސުވާލު ކުރެވިފަ ވޭތޯއޭ؟ ޝުކުރިއްޔާ. މި ފަންޑިންގެ ބަޔާ ގުޅިގެން އެސިސްޓެންޓް ކޮމިޝަނަރ ރިޔާޒްގެ މި ބްރީފިންގެ އެ ސެގްމެންޓްގަ ތަފްސީލްކޮށް ވިދާޅުވެ ދެއްވައިފި ކޮބާކަން މި ކުރަމުންދާ މަސައްކަތަކީ. 317 ވަރަކަށް ބޭންކް އެކައުންޓްސްގެ ނުވަތަ ޓްރާންސެކްޝަންތައް އެނަލައިޒް ކުރެވިފަ ވާއިރުގަ، އަދި މި މައްސަލައިގަ ތުހުމަތުގަ އެއްވެސް ވަރަކަށް ތުހުމަތެއް އޮތް ފަރާތެއް އަދި އެ ފަރާތްތަކާ އިމީޑިއޭޓްކޮށް އަދި އެކްސްޓެންޑެޑް ފެމިލީ ނުވަތަ ގާތް ރައްޓެހި ރަހުމަތްތެރިންނާ އެ ފަރާތްތައް ވަޒީފާ އަދާކުރާ ތަންތަނުގެ ގޮތުން އެ ފަރާތްތަކާ ގުޅުން އޮންނަ ފަރާތްތަކުގެ މި މާލީ ކަންކަން އަދި އެ ފަރާތްތަކުގެ ވެލްތާ އަދި މި ސޯސް އޮފް އިންކަމްއާ މި އެއްޗެހި ބެލެވިގެން ދިރާސާތައް ކުރެވިފަވަނީ. އެހެން މިހާތަނަކަށް އަޅުމެންނަކަށް ފާހަގަ ކުރެވިފައެއް ނެތް މި ހަމަލާއާ ގުޅިގެންނޭ އަޅުމެން ކުރިން މި ހަމަލާއާ ގުޅުވައިގެން ފަންޑު ދެވޭނެ ދެ ޓްރެކެއް މި އޮންނަނީ. ހަމަލާގެ ބޭނުންކުރާނެ މެޓީރިއަލް ސޯސް ކުރުމަށްޓަކާ ނުވަތަ ހަމަލާއަށް ބޭނުންވާ ފެސިލިޓޭޝަނަށް ބޭނުންވާ ފައިސާ ނުވަތަ ހޭދަކުރުމަށް ކުރާ ޚަރަދާ ނުވަތަ ދެވޭ ފައިސާއާ އޭގަ ދެވަނަ ޓްރެކަކަށް މި އޮންނަނީ މި ހަމަލާ ދިނުމުގެ ސަބަބުން އެއާ ގުޅުވައިގެން ރިވޯޑެއްގެ ގޮތުގަ ދެވޭ އަނެއް ފައިސާ ނުވަތަ އެ ހޭދަކުރުން. އެކަންކަމަށް ބަލާއިރު މިހާތަނަކަށް އެސްޓެބްލިޝް ކުރެވިފައެއް ނެތް. ދެން އަޅުމެން މިދަނީ އަޅުމެންގެ ބްރީފިންގް ވެސް ފާހަގަކުރި ފަދައިން މަރުކަޒީ ބޭންކުގެ ދަށުގަ އޮންނަ ފައިނޭންޝަލް އިންޓެލިޖެންސް ޔުނިޓަކީ އާއްމުގޮތެއްގަ ދިވެހިރާއްޖޭގަ މަނީ ލޯންޑަރިންއާ ޓެރަރިސްޓް ފައިނޭންސިން ފަދަ ކަންތައްތައް ބެލުމަށްޓަކާ ގާއިމްކޮށްފަ އޮންނަ މުއައްސަސާއެއް. ބައިނަލްއަގްވާމީ މިންގަނޑުތަކެއް ހުރޭ، ދިވެހިރާއްޖޭގެ މާލީ ނިޒާމް ތެރޭގެ މިންގަނޑުތަކެއް ހުރޭ، ބޭންކިން ނިޒާމް ތެރޭގެ މިންގަނޑުތަކެއް ހުރޭ، ކިހާވަރެއްގެ ޓްރާންސެކްޝަންތަކެއްތޯ ބަލާނީ، މާލީ އިދާރާތަކުން ފްލޭގް ކުރާ ޓްރާންސެކްޝަންތައް ބަލާނެ އުސޫލުތަކާ، އެކަންކަން ތަންފީޒީ ނުވަތަ ތަހުގީގީ އިދާރާތަކަށް ރިޕޯޓް ކުރާ މިންގަނޑުތަކާ، މިކަންކަން ވަރަށް ސާފުކޮށް އެ ނިޒާމު ތެރޭ ގާއިމް ކުރެވިފަ ހުރޭ. އެހެންވީމަ، އެ ނިޒާމުގެ ތެރެއިން ވެސް މިކަންކަން ބެލުމަށްޓަކާ އަޅުމެން ދަނީ މަސައްކަތްތައް ކުރަމުން. އަދި އެފްއައިޔޫގެ މަސައްކަތުގެ އިތުރުން ވެސް އެއަށްވުރެ ތަފްސީލްކޮށް ވެސް އެކަންކަން ކުރުމަށްޓަކާ އާއްމުކޮށް މަސައްކަތް ކުރަން. ޚާއްޞަ ގޮތެއްގަ ޓްރާންސެކްޝަން އެނަލިސިސް ރިޕޯޓިން ނުވަތަ މި އާއްމުކޮށް ބޭންކުތަކުން ވަކި ތްރެޝޯލްޑެއްގެ ޓްރާންސެކްޝަންތައް އެއް އެކައުންޓުން އަނެއް އެކައުންޓަށް ހިންގާފަ ހުންނަ ކަމަށް ވަންޏާ ރާއްޖޭގެ އެތެރޭގަ ވެސް، ރާއްޖެ އިންބައުންޑް އިންކަމިން ޓްރާންސެކްޝަން ކަމުގަ ވިޔަސް، ނުވަތަ އިންވާޑް ޓްރާންސެކްޝަން ކަމުގަ ވިޔަސް މިކަންކަން ބެލުމަށްޓަކާ ގާއިމްކުރެވިފަ ނިޒާމު އިތުރަށް އޭގެ ތެރެއިން ބަލަންޖެހޭ ބެލުމަށްޓަކާ އެމްއެމްއޭގެ އެފްއައިޔޫ އަޅުމެން މިހާރުވެސް މިގެންދަނީ މަޝްވަރާތަކެއް ކުރަމުން. ޖުމްލަ ގޮތެއްގަ މި މައްސަލާގެ ފަންޑިންއާ ގުޅުވައިގެން ޕަބްލިކް ޑޮމެއިންގެ މި ދެކެވޭ ހުރިހާ ވާހަކަތަކެއް އަޅުމެން ވެސް ކޮންމެ ދުވަހަކު އަޑުއަހާ ވާހަކަތައް. އެކަމާ ގުޅިގެން ބަލަންޖެހޭ ބެލުންތަކާ ތަހުގީގުތައް އަދިވެސް ކުރިއަށް އެބަގެންދޭ. ދެން މިކަމުގަ އަޅުމެންގެ މި މޭޖަ ކޭސް ނުވަތަ މި ބޮޑު ތަހުގީގުގެ ތެރޭގަ ފައިނޭންޝަލް އިންވެސްޓިގޭޝަންގެ ތަހުގީގު ކުރާ ފަރާތްތައް ވެސް ހިމެނުން އެބައޮތް. އަދި އެއާއެކީގަ އެ އިންވެސްޓިގޭޝަނަށް އަނެއް ގައިޑެންސް ދޭނެ މާލީއެއްނު، ޓެކްނިކަލް ގޮތުން އެކްސްޕަޓީސް ޕްރޮވައިޑް ކޮށްދޭނެ ފަރާތްތައް ވެސް ބޭރުގެ ފަރާތްތައް ވެސް އެބަ ހިމެނޭ. ޚާއްޞަ ގޮތެއްގަ ޑިޕާޓްމަންޓް އޮފް ޖަސްޓިސް، އެމެރިކާގެ ޑިޕާޓްމަންޓް އޮފް ޖަސްޓިސްގެ ފަރާތުން އަޅުމެންނަށް މިތަނުގަ ރާއްޖޭގަ ޑިޕްލޮއި ކޮށްފަވާ އެކްސްޕަރޓެއްގެ އެހީތެރިކަން އެބަ ފޯރުވައިދެވޭ. ސީދާ ފަންޑިންގެ ކަންކަން ބެލުމަށްޓަކާ. އެހެންވީމަ މިހާތަނަށް އަޅުމެންނަށް އެސްޓެބްލިޝް ވެފަވާ މިންވަރު މި ދެންނެވީ. އޭގެ އިތުރަށް ވެސް އަޅުމެން ކުރިން ފާހަގަ މި ކުރަމުން އަންނަ ފަދައިން މި ތަހުގީގަކީ އަދިވެސް އޯޕަން ލައިވް އިންވެސްޓިގޭޝަނެއް. އެހެންވީމަ މި ތަހުގީގު މިރޭގަ އަޅުމެންގެ ޕްރެސް ބްރީފިންނުން މި ހަތަރު މީހުންނާ އަދި ޑިއުޓީ ޕްރޮސިކިއުޝަން ލިބިފަވާ އަލީ ހައިޝަމްއާ ދެން މިތިބި ފަސް މީހުންނާ ހަމައިން އަދި ނިންމާލެވުނީކީ ނޫން. އަޅުގަނޑު ސައުޝަން، އަވަސް އޮންލައިންގެ ފަރާތުން. އަޅުގަނޑުގެ ސުވާލަކީ، މި މައްސަލާގަ މިހާތަނަށް ޕީޖީއަށް ދައުވާކުރަން ފޮނުވާފަވާ މީހުން ފުލުހުން ހެކި ހޯދާފަ ހުރި ގޮތުގެ ސަބަބުން ނުވަތަ ވާވަރަށް ހެކި ނެތިގެން ސަލާމަތްވުމުގެ ފުރުސަތު އެބައޮތްތޯ؟ އެ އަޅުގަނޑަށް ފާހަގަކުރެވިފަ އެބައޮތް ހަމަ ޖިނާއީ އިޖުރާއަތުގެ ދަށުން ހަމަ ކުރިއަށްދިޔަ މައްސަލަތަކުގަ ފުލުހުން ހެކި ހޯދާފަ ހުރި ގޮތުގެ ސަބަބުން ހަމަ ބައެއް ފަރާތްތައް ހަމަ ސަލާމަތްވެފަ ވާކަން. އާދެ، މި އަޅުގަނޑު ސުވާލެއް އެހާ ބޮޑަށް ސާފެއް ނުވި. މިހާރު އަޅުގަނޑު މި ދަންނަވަނީ މާސްކު ނަންގަވާފަ ވާހަކަ ދައްކާފައި ވަރަށް ހެޔޮފުޅޭ، ވަރަށް ސާފުކޮށް އަޑުއިވޭ. މާސްކު އަޅުއްވައިގެން ވާހަކަ ދެއްކެވީމަ ކުޑަކޮށް ސާފު ނުވާ ކަހަލަ ގޮތެއް ހުރޭ. އާދެ، އަޅުގަނޑުގެ ސުވާލަކީ، މި މައްސަލާގަ މިހާތަނަށް ޕީޖީއަށް ދައުވާ ކުރަން ފޮނުވާފަވާ މީހުން ފުލުހުން ހެކި ހޯދާފަ ހުރި ގޮތުގެ ސަބަބުން ނުވަތަ ވާވަރަށް ހެކި ނެތިގެން ސަލާމަތްވުމުގެ ފުރުސަތު އެބައޮތްތޯ؟ އަޅުގަނޑުމެންނަށް ހަމަ ފާހަގަވެފަވޭ، ޖިނާއީ އިޖުރާއަތުގެ ދަށުން ހަމަ ބައެއް މައްސަލަތަކުގަ ހަމަ ފުލުހުން ހެކި ހޯދާފަ ހުރި ގޮތުގެ ސަބަބުން ބައެއް ފަރާތްތައް ސަލާމަތްވެފަވާ. އާދެ، މި އަޅުގަނޑުމެންނަށް ލިބިފަ ހުންނަ މައުލޫމާތާ ކޯޓުގަ ސާބިތުކޮށްދެވޭ ކަމަކާ އެއީ މުޅިން ދެކަމެއް. އެހެންވީމަ، އަޅުގަނޑުމެން މިހާރު ދިރާސާ ކުރަމުން މިދަނީ އަޅުގަނޑުމެންނަށް ލިބިފަހުރި މައުލޫމާތުގެ ތެރެއިން ކޯޓުގަ ސާބިތު ކޮށްދެވޭނީ ކޮން މައުލޫމާތެއްތޯ، ކޮން ކަންތައްތަކެއްގެ މައްޗަށްތޯ، އަޅުގަނޑުމެން މި ކިޔާ އުންސުރުތައް ފުރިހަމަ ކުރެވޭނީ ކިހިނެއްތޯ. އެ ތަފްސީލްތައް އަޅުގަނޑު އިރާދަކުރެއްވިޔާ ތިބޭފުޅުންނާ ހިއްސާ ކުރާނަން އަޅުގަނޑުމެން ބާއްވާ ޕްރެސްގަ. މި އަޅުގަނޑުމެން މި މައްސަލާގެ ތަހުގީގު ފެށުނީއްސުރެ ޕްރޮސިކިއުޓަރުން ބައިވެރިވެފަ ވާތީ އަޅުގަނޑުމެންނަށް މި މައްސަލާގެ ތަހުގީގު ކުރިއަށްދިޔަ ގޮތާ، ތަންތަން ބަލާ ފާސް ކުރެވުނު ގޮތާ، އެ އިޖުރާއަތްތައް ފުރިހަމަ ކުރެވުނު ގޮތާ، އެކަންކަން ވަރަށް ކުރީއްސުރެ ދިޔައީ އެނގެމުން، ވަރަށް ކުރީއްސުރެ ދިޔައީ ގާތުން ބެލެމުން. އެހެންވީމަ އަޅުގަނޑު ގަބޫލު ކުރަނީ އަޅުގަނޑުމެންނަށް އެކަހަލަ އިޖުރާއީ މިސްޓޭކެއް މި މައްސަލާގަ ހެދިފައެއް ނޯންނާނެ ކަމަށް. ދެން ޝަރީއަތުން މައްސަލަ ނިމުނީމަ އެނގޭނީ ކިހިނެއްތޯ، އަޅުގަނޑުމެންނަށް ކޮންކަމެއްތޯ ސާބިތުކޮށްދެވޭނީ، ކޮންކަމެއްތޯ ސާބިތުކޮށް ނުދެވޭނީ. މިހާތަނަށް މައްސަލާގެ ތަހުގީގު ހިނގާދިޔަ ގޮތަށް ބަލާއިރުގަ އަޅުގަނޑުމެން ހިތްހަމަޖެހޭ ވަރަށް މި ހޯދާފަ ހުރި ހެކިތައް ހުރީ އަޅުގަނޑުމެން ހިތްހަމަޖެހޭ ގޮތަށް ގާނޫނާ އެއްގޮތަށް ހޯދިފަ ކަމަށް އަޅުގަނޑު ގަބޫލު މިކުރަނީ. އަޅުގަނޑުމެންނަށް އަދިވެސް ލިބުނު ނަމަ ރަނގަޅުވީސް ކަމަށް ގަބޫލު ކުރެވޭ ބައެއް އެއްޗެހި ހުރެދާނެ. އަދި އިތުރަށް ހަރުދަނާ ކުރަންޖެހޭ ބައެއް ކަންކަން ވެސް ހުރެދާނެ. ދެން އަދި މި ތަހުގީގަކީ ނިމިފައި ތަހުގީގެއް ނޫން. އެހެންވެ އިތުރަށް ވެސް އެ މައުލޫމާތުތައް ހޯދަމުން އިތުރަށް ކޯޓަށް ހުށަހަޅަންޖެހޭ ހިސާބަށް ދިޔައިމަ ހުށަހެޅެމުން ކުރިއަށް ދާނީ. އަޅުގަނޑު ކުރިން ވެސް ދެންނެވިހެން މި ތަހުގީގު ހިނގަމުންދާ ގޮތާ ދޭތެރޭ ޖުމްލަ ގޮތެއްގަ އަޅުގަނޑު ހިތްހަމަޖެހޭ. އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ މިހާރު ހޯދިފަ ހުރި ހެކިތަކުގެ މައްޗަށް ބިނާކޮށް އަޅުގަނޑުމެންނަށް ދައުވާ ކުރެވޭ ވަރަށް ހެކި ހުރި ކަމަށް. ކޮން ދައުވާތަކެއްތޯ، ކޮން ކަންތައްތަކެއްތޯ، ކޮން ކަހަލަ ދައުވާތަކެއްތޯ ކުރެވޭނީ، އެކަންކަން އަޅުގަނޑުމެންނަށް ނިންމޭނީ މިހާރު ދިރާސާ ކުރަމުންދާ ލިޔުންތައް ދިރާސާކޮށް ނިމުނީމަ. އާދެ، މިރޭ އަޅުގަނޑުމެންނާއެކު މި ޕްރެސް ބްރީފިންގ ބައިވެރިވެވަޑައިގެންނެވި ހުރިހާ ނޫސްވެރިންނަށް ކޮންމެ ނޫސްވެރިޔަކަށް ވެސް ދެ ސުވާލު ކުރުމުގެ ފުރުސަތު އަޅުގަނޑުމެން އެރުވުމާ އެކީގަ ވަޑައިގެން ތިބި ހުރިހާ ނޫސްވެރިން ވެސް އެ ސުވާލުތައް ކުރައްވާފަވާތީވެ، މިހާ ހިސާބުން މި ޕްރެސް ބްރީފިން އަޅުގަނޑުމެން ނިންމާލާނަން. ނިންމާލުމުގެ ކުރިން އަދިވެސް އެއްފަހަރު އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ އަޅުގަނޑު މިހާރު ދެތިން ފަހަރަކު ދެންނެވި ވާހަކައެއް މި ތަހުގީގު އަދިވެސް ކުރިއަށް ދާކަން. އަދި މި ތަހުގީގު ކުރިއަށް ދާއިރުގަ ޕޮލިސް ސަރވިސް ދިވެހި ފުލުހުން ޚިދުމަތުގެ ކްރައިމް އިންވެސްޓިގޭޝަން ކޮމާންޑުގެ ތިބި މިކަމަށް އެންމެ ގާބިލް ފުލުހުން އަދި ހަރަކާތްތެރިވާނެކަން. އަދި ހަމައެއާއެކީގަ އަޅުމެންނަށް އެހީތެރިވަމުން އަންނަ އަޅުމެންގެ މި އިންޓަރނޭޝަނަލް ޕާޓްނަރސްގެ ބައިވެރިވުމާ އެކީގަ މި ތަހުގީގު ކުރިއަށް ދާނެކަން. ތަހުގީގަށް އިތުރަށް ކުރިއެރުންތައް އަންނަ ވަރުންނާ އަދި ހޯދޭ އާ ކަންތައްތަކުގެ މައްޗަށް އިރާދަކުރެއްވިޔާ ކުރިއަށް ތަނުގަ އަޅުމެން ތިބޭފުޅުންނާ ބައްދަލުކުރާނަން. ޝުކުރިއްޔާ. އައްސަލާމު ޢަލައިކުމް.